အလုံးမဲမင်္ဂလာပါရှင်ပရိသတ်များအလုံးကိုကျမတို့ရဲ့ကီပရာလောက channel ကနေပြန်လည်ပြီးတော့ကြိုဆိုလိုက်ပါတယ်ဒီနေ့မှာတော့စာရေးဆရာတန်ထွန်းလှဲကိုရှင်းသားထားတယ်မြမပြည်ဤတူရဲသောဘီမကြီးရှင်စောမှုကြောင့်ကိုတင်ဆက်ပေးသွားမှာပဲဖြစ်ပါတယ်ရှင်ဟုတ်ကဲ့ပါဒီနေ့မှတင်ဆက်ပေးသားမယ့်တမိုင်းကျောင်းရလီမစားတင်ခင်မှာကျမတို့ရဲ့ Kibra Logo Channel လေးကို Subscribe လေးနှိပ်ပြီးတော့လည်းအားပေးသားကြပါအောင်ရှင်စိတ်ဝင်စားဝယ်ကောင်းတဲ့ဇာလန်ကျောင်းရလီဒီနေ့မှာသိရှိလို့ရအောင်လို့တော့ Subscribe ပြီးက Notification လေးကိုနှိပ်ပြီးတော့လည်းအားပေးသားကြပါအောင်ရှင်ကျေးဇူးတင်ပါတယ်ဒါဆိုရင်တော့ဇာလန်လေးကိုစတင်ကြပါရှင်မွန်မင်းသမီးဝိဟာရဒေဝီကတက္ကရာ985ခုနှစ်မှာတက်တော်20နှစ်တင်နေပြည့်ခဲ့ပြီဖြစ်ပါတယ်အရွယ်ကောင်းချိန်ဖြစ်တာကြောင့်အစင်းအင်္ဂါလှပခြင်းလုံရက်တံပြည့်ပြည့်ခြင်းစကားပြောရှာမှာချင်းငန်လီမာချင်းတို့နဲ့ပြည့်စုံတာကြောင့်နန်းနှင်းမှာဂௌတနီမွှေးတော်တင်လျက်ရှိပါသည်မင်းသမီးလေးကိုမြင်ရသူဖို့စစ်နှလုံးချမ်းမြေ့ကြည်လင်စေတဲ့ညှို့တဲ့စွမ်းငင်အပြည့်ရှိပါသည်ငယ်စဉ်ကပဲဖះရှင်နဲ့ဘာသာတရားကိုရိုသေကန်ဆိုင်ခြင်းမှုရှိလေတော့ရင်ကျေးတိမ်မွေ့သောကိုနှုတ်မူရာတို့ကစင်ငဲနေပြန်နေအင်ဒရီရှိခြင်းကပဲမင်းသမီးလေးရဲ့ဂုံကိုပုံမတက်စေခဲ့ပါသည်အရွယ်ရှောင်းနေပြီဖြစ်သောခမဲတော်ရာစာဒရိကသမီးတော်ကိုမိမိဒရမာဖြစ်တဲ့မောဓမစာသမိန်စီသူနဲ့လက်ထပ်ထင်းများပေးခဲ့ပါသည်။သမိန်စီသူနဲ့သမီးတော်နှစ်ပါးတားတော်တစ်ပါးပေါင်းတော့သုံးပါးဖွားမြင့်ခဲ့ပါသည်။သမီးကြီးကနေတကာထုံမိပကာထုံသမီးလက်နေတကာသိင်မိပကာသိင်တားတော်ကပညာပယူတို့ဖြစ်ပါသည်။မင်းသမီးလေးအဖို့အိမ်တော်ကြီးကကံမကောင်းခဲ့ပါဘူး။အိမ်တော်သက်ငါးနှစ်အရမတက္ကရာ980ပြည့်နှစ်မှာဘဝကျင်မော်ဖြစ်တဲ့သမိန်စီသူကရုတ်တရက်အဖျားနာနဲ့ကံတော်ကုန်းခဲ့ရှာပါရီအသက်အရွယ်25နှစ်သာရှိသေးတဲ့မင်းမီလေးကတားတော်သမီးတော်၃ယောက်ငငယ်ရွယ်ရွယ်နဲ့မိုးစုမဘဝဖြစ်ခဲ့ရှာပါရီကံအကြောင်းမလှရှာတဲ့သူတို့မိသားစုကိုမောင်နှံအရှင်ဖြစ်တဲ့ပညာရှင်ကခေါ်ယူဆောက်ရှောက်တာကအပားမနေစေပါရီထိုချင်းကစပြီးမင်းမီလေးကတရားဓမ္မကိုပုံမလိုက်စားခဲ့တော်ပါရီဖခင်မေတော်ရာစာတရရဲ့ဖုံရှိန်ကမောင်တော်ရှင်ပညာရည်ရဲ့စောင့်ရှောက်တို့ကြောင့်ဘဝကိုအေးချမ်းစွာနဲ့ဖြတ်တန်းခဲ့ရပါသည်။ရာစာတရကမွန်ပိုင်း၃ရက်ကိုအုပ်စိုးတော်မူစဉ်ပသိမ်မုဒ္ဓမအစရှိတဲ့မွန်တိုင်းမြို့ရဲ့အသီးသီးကပုံငန်ထွားကြအခန်သူတို့ကို၃နှစ်တာများနှိမ်နှင်းတိုက်ခိုက်ခဲ့ပါသည်။ဒါအပြင်အင်းဝဘရင်မြမဘရင်မင်းကောင်နဲ့၆နှစ်ကြာများစစ်တိုက်ခဲ့ပါသည်။မွန်နဲ့မြမစစ်မပြူတဲ့ဂတိသစ္စာထားကြပြီး22နှစ်တာမြတ်စစ်မခင်ကြဒါပေမဲ့မင်းရဲ့ကြော်စွာလက်ထက်မှာ3နှစ်ကြာတဲ့အထိစစ်ပွဲတွေကိုပြန်လည်ဆင်နွှဲခဲ့ပါသည်။ဘရင်မင်းကောင်နဲ့လည်း2နှစ်ကြာမြတ်ထပ်မံစစ်ကစားကြပြန်နေ။ဒါကြောင့်ရာစာဒရေရဲ့နန်းသက်တလျှောက်မှာအေးလို့လို့နေရတယ်ဆိုပြီးတော့မရှိ။မြမတို့နဲ့စစ်စင်ကစားနေရတဲ့အချိန်ကပိုများခဲ့ပါသည်။ဒါအပြင်အားလက်တဲ့အချိန်ကြတိုင်းဆင်ရိုင်းကြုံသင်ဖန်ခြင်းစင်ရိုင်းကြော်ခြင်းအမှုကိုကိုရော်တိုင်းချက်ချက်မမှန်လွတ်ဆောင်တော်မူလေးရှိရင်ဤစင်ကြော်ခြင်းဝန္ဒနာထုံးမှုကပဲရာစာဒရိရဲ့အသက်ကိုတိုခဲ့စေခြင်းပဲဖြစ်ပါရယ်တဏီသောအခါမှာရာစာဒရိကလပုတ်တလွတ်တော်ကိုတောကစားထတ်တော်မူပြီးစင်ရန်စင်ကြော်သွားတော်မူပါရယ်ရာစာဒရိကတိဟရှာယနာဆင်လိမ်မာကိုရွှေကြိုးတစာများတင်လို့စီးတော်မူရယ်အဆွဲကောင်းသောစင်ရန်များစွာနဲ့တောရင်းကိုချီတော်မူပါရယ်စင်ကြီးစင်ငယ်တွေကိုအစင်လိုက်စီးလို့ချီကြရာတောင်းနဲ့တွင်ကိုရှောက်တော့တောစင်ရိုင်တုံးနဲ့တူးလီတော်ပါလေစင်ဦးစီးကိုတောစင်အောင်ဘက်ကိုချိတ်သွင်းစီဖို့မိန်ပြီးတော့စင်ရိုင်းတွေကိုလိုက်ထိုးတော်မူပါလေတောစင်ရိုင်းအုပ်ကလည်းအလဲလဲအကွဲအကွဲနဲ့ပြေးမိပြေးအောင်အုပ်ခွဲပြီးတော့ပြေးကြပါလေထို့အခိုင်အမြင့်ငါးပေကန်ရှိအဆွဲကောက်ကောက်နဲ့စင်မောက်တစီကရာစာဒရိစီးတော်မူတဲ့စင်လင်မာကြီးရှိကိုပြေးဝင်လာတယ်ရာစာဒရိလည်းချုံဝင်ပြီးတော့အဲ့ဒီစင်နောက်ကိုမြင်အောင်လိုက်လီပါလေမမိမကန်းမှာလုံးကြောက်ကိုပြစ်လို့ဖန်းတော်မူရာစင်ပေါရဲ့ချင်းမှာကြော့ဆုံမိပါရယ်စင်ပေါကလည်းချင်းမှာကြောက်ကွင်းချုပ်ဆွလျက်နဲ့အာခုံပြေးပါရယ်ရာစာတွေ့လည်းစီးတော်စင်ကိုချုံမောက်တော်လည်းမမိလုံးကြောက်ကိုလက်နဲ့တုံဆွဲလျက်စင်တက်ကရှုပ်တည့်ရဲ့ပြုတ်ချရှာပါရယ်ပေါင်သားတက်မှာလုံးချုံမိလို့ကြီးစွာကြိုးရအတိုင်းရှက်နာလီပါရယ်စင်ရံများလည်းတောင်းစင်မောက်ကိုဝိုင်းဝန်းပြီးတော့ညှက်ပန်းရှူကြရယ်ရာစာဒရိကထိုစင်ရိုင်းကိုရှံရမှာပေါင်သားထက်မှာလွန်ကျုံမိတာကြောင့်ရှာနာသောဒံယာကအယုဒိတံယာကိုရှောက်လို့ကြီးမားလီပါရယ်။သွေးတို့လည်းအများအပြားလွန်မင်းစာထွက်လေတာကြောင့်ဝေဒနာပြီးစွာဟန်နာရီရွှေနန်းကိုအစောတလင်ပြန်တော်မူခဲ့ကြရသည်။ထိုနာကိုနန်းတော်မှာရှိတဲ့နန်းတွင်သမားတော်အနေနဲ့ကြက်မှန်ကူစားတော်လေခုနှစ်ရက်တိုင်းသည်ရှိသည့်တိုင်မလျှော့ပါ။အနာရှိတတ်တာကြောင့်တတိမယတစ်ချက်ရတစ်ချက်ဖြစ်တော်မူပါရယ်။ထို့အခါရာစာဒရိလည်းငါနာကတဲတဲမပြောင်းနိုင်တော့ပြီ။မူမဲ့တေနာပရိကြီးငယ်ရိအားမိမိဘီတို့အစုံကြီးခေါ်တော်မူပါရီမူမဲ့တေနာပရိတို့နဲ့ဒောပညာတို့စုံကြီးကြသော
ino meno muari. Dile jay ngana di ma, ngago drenai, lunsa pulao ni di. Mila de lu pieti. Dini ma meno api yue, ngatoyami nia galatu, taimi hu ngamedi. Meno alanko, ngakwe damadi. Uima shido, ngataro minira napa, ngapu me di di. Shaku ngataro di, panya jelly, ngapa mamashi. Taro ele, shasa mano le mashi. Throwa koye, miromi mahobi. Akelo, ngaku doga, konge bai, ngagule, meno, tria, ami tabao. Shikin kam yama, meno a, ngaguni, shami the mu, puke di miago, meno, tria baga, Nancy Saint, the matigo, lesser, sanami, ngataro ti a, meno, kuni tapa, sasha yi tabalo. Taro ele, shasa manugule, ngama gemi. Nga a, tria a maybe, now no go, kuni shami malo. Elo, so we ro, meno muari. Celebi, Taro and Ego, Oara, Bigay the Gar. Camero, Geno Gomibaga. Nano Tia, Camero Alla, Shudi Lizayami. Mini now Tintin, say do the Bordu, Ninumu Shitawa. Say when Maguetani, Shanu Sibine, don't lie in all. Mini now Tintin, Ninin Nunio, Silo Nina Swapi, Gunyu Takaitawa. Nuya Miaku, Kaikan, Sautema. Elo, Maro Muri. Tabi, Mumet, the Napadimia are, Sele, Maro Muviani. Nabutado, a sheja, a mukesa hudemia, a bida, Michelle de go, Sele yui, Sanya doye, Nadaromia, Nubia java. The Tatapama, Menu, de la petit, Mume boma, jinga miadi. Shikika miari, de cartia, Mayuno, Mugu, Buga jara down, Nai, Yasatango, Kangaya dile, shibe me. Nga shaipo, tuneta dile, shibe me. Dietwa, Nga, bielo tapo, Menu a, Nada mamadi. Nga, bigo, Menu, tika, bita balo. Ido, the Dodo, Mataro movie now, with an art de longa, an happy sila rajao, Mimo Dali Bari. Tona, Yasatrika, Tona with an anebe, Ganokonga Yashari. Yasatrika Gontema, the dog has a linnet dali, she be the bari. The Miro, we are a dewi, she saw Pule, the dance one, would you libari. Mano Soma Bijima, Camero Shima, Colonizi, Ganokosha Dorator, Shutomia Pia Lidi. Pagin leson, Lin leson me di nawe, Mosuma ngeli, Wihara dewi minimi, shinso buga, Loka tamaye, pitin deti a, Nyaswa, then we got shagali robari. Dina baima, minimiga, Shimoto sedine, Degonsen oshin, Shirigo no a, Gulu dwala liye, Pumio, dino yin, Sego de mama, nita gali bari. Shasa de re, Nayasan no muro, Mumet dina bririga, Wene digwe biro, Nguwe sinzari. Yasadriye show lamgo, Shimi no ye tonsa shiti a die, Shetong night table dry, pinsing tabari. Simi tesa, Bamma, Wina damia, Garawene, Buzo dagaya, Puwe, Pisi, Yoso no ne, Mumet hazari. Mumet the Napadinaga, said the bottu nilo, Silo nino jari. A chinchin, Shuni daimi zabido, Motomasa, Taroji, Panyazango, Doyo Josobi, Shinata demo dry, Somya jari. Sintane de gua. Sit there, Naga, you have seen a bee. Do ye to Kamyani, Motomato, Chili Bari? Motomato, Shado, Mumet, the Napadinaga. Tati, you do, Banyata, we have Shikobi. Camero, Yasatari, Naya, Sajangu, shouting Tari. Tabi, Mumetoga, Yasatari, and Mazgaku, shouting Tabari. Shake Cameroga, Taro, Tia, Shasa, the Betty, and Nemo, Dread, Maino Mutapi. Hanari, Shimuro, do, dry up by yen. Genodo, Laya, Josu, Pisa, Madi. Tona, Taro Ale, Shasa Manu Ali, Camero, Yasadriye, Mata Ponigo, Talomaten, shouting Jawari. Panya Jelly, Camero, Neva Sanyago, Zati Shatine, Lonsa Wene Tigwebi, Mojuro Mulibari. Shasa Manule, Tony Nevi, Mubari. Camero ye, Gonji Surigo, Tria Amitari. Panya Tanga, Niro Yasa Manune, Sunu Libari. Niro, Dido Pieno, Naru Nigo, Hanarido, Amyanson Bama, Tino Biomi. Camero e, show nago, grosha be me. Ido so I know. Masai Malin, toazazu. Minion of Nabaga, a sort of liene, shringy shatana, osabi sirigo, shusambi, Mumet the Napadimia netoga, sentato, dinzavari. Motimama, saying a shane, ti bin tilari. Ninaune, Mumetogo, Hanari ma twalinlo, jozo javari. Lankulema, Motoma darune, Hanari sito demia, bounce on me though. Silo nino swane, daro nabarua, cosanke javari. Hanari Mewin de Gaishama, Nuringa Mumet the Napadimaga, Shedo Senlatai, Shasa Potati, Rata Pite, Banya Tene, Yasa Manurogo, Nunan Tendu, Shuarone, Pisa Tawari,
มินมีเสียงสาวบุเล่เขมรอยใช้ยาโก้สักแค่ไม่ก็รู้อ่ะยังยังวิธีการพิจารณาเลยช่วยนั่นเอาตัวชาวต่อมุ่งเมตินาบริมยาอ่ะแต่ยังพี่นั่งยังยังหากิสามยาโก้มีเมียสงสารมารีชาวสามนุก้าเขมรอยช่วยน้องชายนั่นยังตัดดูแต่บีช่วยกันเนี่ยผู้สาวไปพิสิมยาโก้ช่วยเราน้องน้องอาบีบารีน้องน้องปัญญาจังก้าเขมรอยช่วยน้องกูก็รู้วิบิวบี เขมรอบยาตาโรจึงได้กล่าวว่าพ่อเขมรอบ้องเงาชนะเขบุบารีตีจวบพี่ชายน้องขึ้นรถมุบะเอ๋อสุนีจีกเวสวาชอบเดินลีบารีทุนอ่ะปัญญาจังก้ามุ่งเมตินาเมติมหาชาซาเปียวฮินเนตกว่ายิ่งรอยาซามนุโรเนสุนีจามินอมุบารีมิวยาเอชีนั่งเงยกิสาจดีกุสุนีพิโรยาซาปูตาออเรตาตาโรจีปัญญาจังอาชาซาปีติกาพี่เมียบุจวบซีเมนจาวารี เชื่อมโนนี้ดูเขมรอบยาในวันลาลาพิจารณาตลอดจี้ยาซาบิดกาขยันวิธีเสียงเงี้ยกิสาชดีกูดีลูซีแมนจาวารีเสด็จมาตานเนี่ยเบ็ดจีดสังกูสอนหินสวาสอนลูซีวารีเช่นเอาข้ากังหัวตัวเชลูใช้อยู่บิดต่อตลอดจี้ปัญญาจังอ่ะเบ็ดแต่ถ้าดูจับบัวจวบเป็นสังจาวารีปัญญาจังก็จัดตีวันวันตีรูเนี่ยขึ้นเช่นทารีอุดมมระเบ็ดแต่ถ้ามาจัลูไทยนองมุวารี ติงอาญาซารุกาเมื่อลาไปยังจังกูชอบเอตเรซิติเน่ปัญญาหูยารุกาคิวดินชินเน่ต้องลาจาวารีช่วยเนี่ยท้องเสียใจเป็นเด็กแก่มีมีอาเวโกจิมาวารีชาซาปีติกามาจวนเจนลิมากงโตมูจิไม่ยามยาปังวิสาวยจอมูจารีมีมีอาจะจางอาบารุโกปัญญาเจ้าอันหนึ่งจารีปัญญาเจ้าแต่เลี้ยงโกกันสาวีชาซาปีติกามีพี่โกขยูบิโตปัญญาเจ้าสุริเงมีโกเปกา ตัวเดียวมายาซาดริสุริพูดดีกว่าขยูรอมบารีทว่าเนี่ยจู่ฮันนารีช่วยเนี่ยสิ่งกูแค่สาเลียก้าโอ้โจสูสันลีบารีแต่แกรีคนยาชิสันเนี่ยคนนี้มาตัวเดียวมายาซาดริก้าฮันนารีที่นั่งกูชาลูมีพี่ตีนี่เขมรอยาซาดริยาลากูมีแต่จะบอกว่าเกี่ยวกับว่าวากูสาวยาสิมันสีบารีมุ่งเมตินาปฏิญญาเลยปูซาตะกายาพี่เวบิสิมยมิโรเน่ มองแม่ผิวเปลี่ยนทารีช่วยเจ้ามาล้างหัวเทบีช่วยเบียดแต่เจนีช่วยเบียดตะกูช่วยแท้แท้เนี่ยงาจิมยาแกบีรอในวันแรกกูบารูเน่จะเป็นมองแม่มีสิเชทามยานีกิสาวาวาโกผิวเปลี่ยนสาวยาปีเลตอเช่นที่เกิดที่เจตตัวเดิมมาอย่างสากาเพื่อที่เมจิโกคนนั้นนี่เนี่ยคนนี้ยาใจเอาสิการแต่งงานสวาเจมาเซลีบารีที่เอาไว้ตัวเมงโกเจมาเซบีโตไปคู่เชหันแต่งงานรอมยาอาลูตานาผิวรอมูบารี โคโกยาเมโตโคโกยาเมโตทรานซามยาตุสิเอมยาทุกข์เต็มยาอ้าวสามปีสี่มีอาสวาโกส่งเจ็บเป็นแค่หนอนมือลีบารีคนนี้เป็นมีเอาเจนีมาตัวเดิมมาอย่างซาดริกายาที่วันตาสุดรอมยูโตมุ่งเมตินาปฏิยันเชิญลูกเป้าหนุนเอตกว่าเขมรอย่างซาดริเอลาวนกูมีแต่จูรอมูบารีปีโตโยโกกาวีเจ้าหน้ากูบารุเนสิเจมุ่งเมตตาโตสุดจูมาเทรอมูบารี ทุนเอาเสมอดอกพิยานีมาเนี่ยน้องเซเลมยินเนสิริตสุโกเตบีเขมรอยเอชูโกทามนาบารีที่จะกงแลนเน่ผู้สอนตะกายาพิเวบิสิมิโซเน่กัลลูรอมูบารีทุกคำมาใส่ฮันนารีพิมาลงสอนอีจันตายาเคลีรอบารีมุ่งเป็นยาซาดเรนยาเซนิโกจายาโรมีมาบีมิงกาวกาไม่มีเนชเคงาเชนยิสเคงจาบง เจ้าเนี่ยดูมีมีผมมองพี่มูเกจ้าบุญิโกเอาไม่ได้เจ้าวันนี้จีกเวลูงูรอมูบารีเช่นเดียวกับยังมีงาหัวใจดีกูอาการไม่ดีมีปัญหาจริงเหมือนเดิมเอเป้เจ้าเชื่อไหมจีหัวใจยาบาดนี้ยาซาดเรดีงานนี้เสกซาเป็ดพี่ดีฉันก็ตุ้มชีรอบีแค่น่าจะยุ่ยในสายยาบีพี่ต่อเจ้างานวันนี้จีกเวลูงูยาจริงพี่ดีมูยังเป็นยาซาดเรก้าเชื่อไหมจีเอเช่นเดียวกับมีผู้ต้องรอฉันก็ตุ้มชีดอวันนี้ยามเอซา เป้เจ้าวันนี้ผู้สื่อพิบิดนี้ตุ้มชีดอเช่นตัวเสียไม่ผิวเสียอีเจียมไม่ชอบตรงหรอเฮ้มีเบียงานรู้เช่นไม่เช่นไม่เอกรีดูทำร้ายที่ยาเจ้าสมุชีเอ็มอ่ะเช่นเช่นสิ่งที่กษัตริย์ในทีวีดีสิ่งที่จริงดีงานรู้เอกรีมีมีอีกษัตริย์เวทระเบิดสิ่งนี้ดูดีเจ้าหนี้ดูสิ่งที่ชาติพิ้งตัวเอกเอาที่ยาวในที่ยาวและในสวยกันช่วยสิ่งที่ทอดีกูมีมาผิวชูสายาดี อุเบรุยเจนักกูเจ้าสาวีสิ่งกูเอาเมียกษัตริย์ดีตัวมาตาลีงารุยดีกว่าดีสออนุบอกะนั่งเงยชาติในมาตุเจ้าชายบีมีงานนี้สิ่งกษัตริย์พิทอยาสัตว์เรดีคุณงาอาพิลุตัวเจบีงาตาเจนีเคโรดีนี่จัดยาหุดีไม่ดีเงียบอะไรกันตัวเนี่ยงาคุยกันคุยกันเกียบีงาตีเลอแต่อาพิ้งเสียไปหนูเช่าลาบีบี
Tejin dia ma melukai nai mata galulai ngasih nama bi. Lomsa tanwiga dia shami di. Tajau ngawen bi ngujia jin piti mibia. Nama bi mengau ngale. Yasa dri mishiro ma tabe tanwiga dia jaro mubi. Sejat jauh yang labiro. Mono ne semu sekeje mugu mabiro. Kamera yasa dri mishiro leka. Minimi sisa buka dengan ma meniro bi. Mano bi siya hanauriku tiang shui kowin kerawari. Tapi mele, syarikat sejarah korau, ubah tren nilai, hanauriga, atau yang nebane, tayar webu mepiade. Sejarah jie, wajah wisa kudara rogo, sesama mepi sahyade. Tuhadu, hanauriga tengah sejarah piade, semudah syarikat le nizi mepi, pumya webu re. Sesama minimi apu, pada tiane demakuda apu biulie sinire. Biar biar no sejarah, nunya no tuh mieno jau. Sesama minimi gile ubri jauh tengah, eja joshelie siwari. Tandemi tawang mungkin masuk mabin pilih segamu, sebagai seorang pelajar, lama asyik senlu, wajar lama seni sebagai pelajar. Baromu sesapu, sesapu janggu jangan sangat lama di pelajar sedang macam sejauh dale. Tapi rekonya sesuatu lekonya mah sesapu mendemi, inwa aku lay baromu yang jang marau, madu gue biarmu yang sejauh dia wari. Tujuan aliyah, mohonlah berapa macam nyamaya suen, manusia dengan apa macam ya suenji, mahaya suenji ne, mana ya suen sahdiruga papiya cerdiko, jemnya papiya bidang mabe pihbari. Tapi me minum ibu, inwa aku dengan pensi kau sahaja, tama mahu asada kaya jengah, tapi ini tujuan musibari. Mohonlah beberapa macam, minum inwa aku sahaja mungkin janggu itu papiya tawari. Shinnu shinsawu minnami hennawri ka dhkongu mjakhana sinyui dhkong sanaw shin shudgong segiru pumyo jang tariyya baari. Minnami yek laadrin ka hennawri maata maka nyamaru yek inwa gu taayang chozo bianne ghe baari. Inwa bhiyin tiyatu ka shinsawu minnami yek asiyin ngā kao chinghu shinsin ngāwe jaro mura ka dhjao. Shikku akka hennawri ka shansadri mishire nao minyi minyo inha soyo nidiku tiro mudi ka dhjao chao. Nangalai cuyen nengem yane, tato muli shidong shinsawu minnami gu, kiyi langka pansi sao jimo dra, simu minna natu a dawan lue abhi, nama siddiro nataone se lo dra muwari. Takari, kuniya shisa likoni nato lama, inwa biyen tiyatu se lo ato, nama siddiro roga, henaari ne dgo ja shi, dro ga ni lungwa swa ni sao zai ja vito. Shinsawu minnami henaari ga, Dekongu toto mula syama naba nengi miyato, cuyen nuku cangle takhebi. Kasi ngaliya pisiya, shensawu minnami ka, tingle deca cawa pupu kukuya me pito muwari. Simu nana tule minnami shensawu ku, kukuya meya cawyu nisha diko miyano, apadu shuti swa chikabi. Dekere shesa cengyo swa takhe tam ho. Inwa biyin tihetu ka, ashi minnami ye ashi inga lapa chini. Jozo dhringu jangdi dhammedo mubi, apa asha sao jimu dhwa, si lundi dhai chongle dhkaya chong dhishao bi, shabdiya pansi ngā simo dhiliye, inwa ku kiyi bhiin sao ngiro muli baari. Nyamaya swe miyama mauno banyaya ka, nano biyin banyaya lu chayama gunyi lue dhe dhwa, atan nasa kuni ashwe shibi pito, namaro shi sao buku, inwa biyin u satabi siku dhauna chong, inwa ku shakdi subiro pobya thawari. Mani yandana pongjama simuji yasa tinye chasou ne dwa. Inwa bi tiyatu ka amnyabnyen soa trabi. Hanawriko takanyan lama panyanyan ka namaro shesawu minamiya sata ke baari. Dukongpano seima sata ke miro tenbaite sobiro pobya ta maari. Dwinne yaswema situji monyen tatoko simyo shen kosa piwi tenya pi ma shwipao ne ten sao ka simyo shen tiyatu tengu posa shari lu pobya ta maari. Ugalah mahayaswen cimaro, inwa bin dia duga, telai tonya ti, susu kewe pini cangku cara mulu, cijang sete, sejang ada, sedi cawtane cira mulabi, kebang penting telai rumah salu takeka, tegang mugo wajah mari, tegang jo wajah taraga telai kan cala dine, tegang mi banyaknya, nama ro sesawu minamiko, sada abame subi, sesega sese sulara caw, dia dule tebang juwari. Penyanyi tiada tongsang salut sebiro, namaro si sawu minamigo. Tiri tibawa nadi drapa waya, adula akamaha damaya sadre mahadewi sure ni.
มีบ้านจีรุ่ยสร้างอย่างในตัวก็ล้มอันแม่ตมีตรงใจอธิษฐานมีเชื่อว่าเนี่ยสมิวเชนที่เหตุเชียร์สร้างนกุตั้งหลายอันแม่มีมาอันแม่จะวางอย่างปุยอะไรสมิรับพบยาทาวารีเลวเอพิเศษอินว่าปารมุเรจิมาก็เลยจ้าสิกามุเช่นสาวมินมีก็ตั้งแต่เนสกุนีอันหลังตัวจ้าจิเอช่วยกันใช่ไหม เอว่าเป็นยังที่เห็นด้วยมีเพียงแม่มารู้แล้วก็แต่เสียงยาจังการอเนื้อลมชาวเอาเช่นมุตลายสุเรศก็มุลมิโรก็ตลายสวิโรข้อว่าจาวารีมุยาสเวเนมีมายาสเวโนมาเลตลายสุเรตโนงกุจยาวารีจามิเมมุโนก็มิมิโรก็ตลายสวิข้อสุยโนเซนโลสุจารีสวิโรแม่อยู่ชิวารีมีมานิเงมาหุยเอาหนีทายจารีมุลมิโรก็จะชูก้า เดลิงก์น่าเชื่อกันลาลาเจ้าตลายสวิโรข้อสู่จังพิสวารีแต่ไม่บอกมาค่ะก็แต่ปีกาเลยตลายวัวฮาราค่ะเดลากูลูมิโอริกก็จำอยู่วีป้าบ้าลาจังทุกเดลากูริกก็มีมานั่งเงี้ยมานิทานเกี่ยวกับเจ้าเสียตาทาวารีมูลมิโอรุกาเลยมีมิโรอาตลายลูกข้อสู่อีโนซึ่งสุดก็น่าจีเลียชิจาวารีถ้าจังเลยมูนิโกตลายลูกมาข้อสู่จ้าพูดว่าสุยาเสสกาตามีเขยจาวารี พิธีชาสุยาเลเจซาจีมอจีเขตาเบียงพิเศษก็ยังต้องละต้องเสด็จยศวันนี้ตามยศาติเจงทบยังเกวารีแต่ลายลูกข้อสุยทั้งวิงาเสจเป็นสาวสิยันนี้แต่แม่พิจารณาเกวารีแต่เพื่อผู้เจ้าเสนาเจสังอาเยคนนั้นละลิซาคนนั้นนี้ยศวันนี้ติดเจงคนนี้จะละงาเสชิคนนี้ภาษาบาลาสุยาเลเจมาติดเจงจามีเมย์เตียงวิทบยังเกวารีแต่ในนาจีจีเน่ดลีต้องสั่งหัวไหล่นาลิซาตัวอาพิ แต่หลายส่วนเรื่องวัวฮาราโก้ไปเป็นตาสิเกวารีจากนี้ตอนนี้ส่วนใหญ่จะพิจารณาทางวิทยาคุณสัตว์เลี้ยงนี้มาเพื่อสิ่งที่จะเกิดอุบัติเหตุเช่นมุกอาจารย์ผิวบริสุทธิ์สัตว์ยังเชื่อคุณสัตว์ง่ายส่วนนี้จำยังไม่ทุบยังเกี่ยวมารีสุสุบาวอาพิ้งลิซิมยังแต่หลายส่วนเรื่องวัวฮาราโก้ไปเป็นตาสิเกวารีมุลุมิโอริโก้แต่หลายลูกคอยน้องมูนิกาสัสสะขานาจิยาเรจังยิงก์แต่หลายวัวฮาราโก้ พม่าเส้นลู่ที่เป็นทวีอาเจ้าเสียงยิ่งดังทว่าจะว่าหาพินิจเจ้าเพียบารีมูนิกาเดียวบีเจ้าไม่ง่าซาดินเส้นลาบีเรนเอาเนเน่เชียร์ก็พยานเงยเจ้าเอเนียเลบายเน่อาแตงโอเลยอชิเกเจ้านี้ยามานังเงโกวิ่งเอาจีจานิทายามาเอชิทายลิมบะกาวิ่งเอาลาดูเรชิตเกิดตัวเอเนียบะกาวิ่งเอาลาดูเรเลชิจังตุยาวารี ตาเจ้าตาลายวัวฮาราปอบอยากเจอเจ้าอย่างนี้การละกูติชิบูจะลูกบารีตาลายวัวฮาราก็หลังพิจารณาการสาบีปอบอลาร์พิจารณาตัวบารีมูนิกาเสบีสิเดนเจ้าอภิยพิสิโกมาบีอิจฉาลาร์อิจฉาลาร์นู่นยี่ตัวเอาให้จำมุกอาจารย์ผิวบีรออิจฉาลายมัวฮาราก็ตาลายสุริมีมาวัวฮาราพิบอลายาริสวีรอเจ้าสาวจาวารีอิจฉาสามุกอาพับยันสวีอธิบดีทศมุตาชิบีรอ พี่ก็จะพิจารณาสิ่งที่สิ่งเหล่านี้เป็นบารีพม่าสิสุเรวหาราแต่ยังมีมือชีวาอยู่ยามายาสเวมาแต่ไม่เบียงก็ที่เอาเสด็จจีกามันนี่สิจันทุลุอามีเนก้าเอว่าเป็นยังไม่เก่าก็แต่ไม่รอดได้ที่มีบีบีตัดที่เอาอย่างสิเรขามาแต่ไม่เบียงก็จะไล่มาเข้าสู่พิจารณาตัวเลยเป็นยังไม่เก่าก็ไม่มีเสียงเวมามาสักการณ์นี่เลยมีรอแต่ไม่เบียงยังตั้งเหงาเชื่อสนุอาพิ้ง ที่ตลาดเงินสลากจีนอุปยลาดิโกแต่ไม่เบียร์จ้าลี่อาเจ้าไม่จอมุกับปะโก้ฮันนาวริโกเพียงเลยสาวเซียบีเกจ้าชิดาทาวารีฮันนาวริเคกังซาจิยาซาดรีพงเลยงตั้งใจงาเปมโนกาแต่หลายสุริสกาโกจ้าลุยมชิจ้าเทชาวารีเช่นสาวมินมีอินว่าเป็นตีนตุเน่สมัยจอมุเรก้าจะจ้าดอมยามามีบิอารุกานาลุยมชิเรคายเช่นสาวมินมีโกแต่หลายมินมีสวีมจ้าจ้าสมัยจอลีวารี เช่นสาวบุมินมีก็ที่เคยเชื่อกูมาจ้าเห็นผิวเลี้ยที่เคยมีรอเสียงยิ้มเสียงนิรมุลีวารีอีกว่าเป็นยังที่ยังดูมามีบิอาสมิลานีมินจีสวารอเกลุยเอตมีรอเชื่อมุเมรุก้าลงที่ชารีมีบิอามีพิจาวารีแต่กงก้าเช่นสาวบุมินมีกูเล่มีบิอารุยเอสังยานุเน่ที่มีมีอาสาทากาลงสาวที่มีนิรมุลีวารีเชื่อมุเมย์ลากามุมินมีเช่นสาวบุกมาตั้งลงในเงาจังมีบิอาเช่นเช่นนามา มลุดมาสิพิยาเรติชิเกวารีจ้าบีเตียดูกามีบิอาสอมิลานีมีบิอาเชมุเมรุนบามาเชมุเมกุดาเจบีสาวนากุลิชิราเจ้าสอมิลามีบิอากาเชสิกตาคุนิเกวารีถ้าจ้าเป็นเย่เจบีมุมชิลีเนมีบิอาสอมิลากาจีสวาดอตสาวนิติสังสาวลุลุนิวารี
Dago aswe biubi somi la mibiaji go. Tasaoshi mibiaji somi ro. Ami tanya shilui bari. Mibiaji mo megale. Muminami shi sabu. Inwa shi nwena go. Japshi la bina. Bien tiya tuka. Lonswa aji beijin. Asamyo na go. Luti ta. Pumu bidna ro mujin no bo. Nyaswa majimane. Pimi li bari. Daja mibiaji mo mega. Tiya tuko sina liya shi biro. Oma sawa tan. Tadisi lulu biro. Lucha mo dwa si man cha li bari. Amile Shama, Semyang Lote Kama, Tia Dule, Mama Miabiane, Twasan Biovali Bari. Toto Twasan Biovasi, Shaken Jodin Cimentari Dai, Oma Sobang Sin Biga, Dane Kobai Lujanaja, Amile Shamawe, Tia Duga, Naya Sali Robari. Tia Du Naya Sano, Dazashi Mibia, Somilaga, Pamine, Tarazi, Milangega, Nanta Libari. Milange Nantalo, Nanta Dolamia Tarika, Shaken Mibia Shimomega, Kaliji Tangyo Sane, a twinji jammy, Tinango Shao, Jenny Piamari. Taja, Milangi, Saro Wema, a Saint Telu, Puero Opozia, Milangi, Sami Rajao, Kano Konya Piamari. Tueka, Shemome, Gunine, Kaliji Tangyo San, Nata Piamari. Tueka, Muminami Shiso Bugali, Bien the Edu Laka, Milangi, Milangi Laka, Kaliji Tangyo San Laku, Babian Libari. ရှင်နန်းတလေးအတိုင်းမိဖုရားရှင်မုံမင်းနဲ့တူမုံမင်းသမီးရှင်စောပုဂ္ဂိုလ်လေးရခိုင်မိဖုရားအဆောင်ရုံနဲ့တကွာချင်းမြင့်မြောက်စွာထားပါတယ်ခလီကျေးတောင်ညိုစာနဲ့တက်စင်အင်းဝကိုမွန်ကြီးစာသူတို့ကအလုံးရှင်နဲ့ဝင်တိုင်းလာတာကြောင့်မခန့်နိုင်ဖြစ်လာသဖြင့်ခလီကျေးတောင်ညိုစာလေးမုံမင်းသမီးမိဖုရားရှင်စောပုဂ္ဂိုလ်ပကန်းစာတရဖြားကိုပေးပြီးတော့အကူအညီတောင်းခံလိုက်ပါတယ်ဒါပေမဲ့စည်ရေးမလ
ตาจ้ามุมินทร์มีเสียงสาวผู้ก็ชิคกี้พายโน่ใจเมียนูรอบุบารีมุ่งยิ่งสาเล่เจ้ารับพิการกูสั่งเล่ใจขยันอามีโน่มูราจ้าอีวันสุวรรณเนตกว่ามีพี่อามามารูกูบ้าเตียงอยู่บีโร่มุมินทร์มีเสียงสาวผู้เล่มุ่งยิ่งสาเล่กูใจเอาชาบีมารีมุ่งยิ่งสาเล่ช่วยเจเนบีชิมุ่งยิ่งเวลับบ้าเจ้าเชเน่มุมินทร์มีเสียงสาวผู้ก็ชิคกี้พายโน่ใจเมียนูรอบุบารีมีพี่อารูยาชิยาโต้สั่งยานกูเอ็นิงาเมียนูจีบิวซานเน่เซนเซลีบารี ตาจ้ามุมินทร์มีเสียงสาวผู้ก็ยามารู้แต่เช้าสีบิดอตีเอตุเน่ตุเน่เมลังเอเน่ตุน่าคลีจีตาวนุเน่คนนั้นละจะเรียกพี่เน่คิดถึงขนาดส่งเพียบิดอนั่งส่งมุ่งยิ่งสานีเส้นสายยาเบียนลีราจ้าเมื่อเสียยังลีวารีเอว่าเป็นมุ่งยิ่งมีดีอาจิกามุมินทร์มีเสียงสาวผู้ก็ลงสามยานุตนาชิรามุเรมีดีอาจิมามีมามีบีอาเชมุเมเชมีบีอาโซนีมุมีบีอาเสียงสาวผู้สวีรอมีบีอาจิตอมาชีเร อันนี้มีบารีเทม่ามาเชื่อสาวผู้ก็ทุกเชื่อวิรามุราจ้าจะมีบารูกะยุ่งยิ่งกว่าจารีอันนี้เดินนั่งเลยมีดีอาจิโก้มาลูสก้าของเจ้าเมียสูจารีก็ง่ายเดินนั่งมุมินทร์มีเชื่อสาวผู้มาเก่าจ้ากูน่ารอดตัวจารีทามีเม่มุ่งยิ่งมีดีอาจิก้าเชื่อสาวผู้เย่ละแต่ไม่เปลี่ยนเด็กเปียโฮโซอินเรชิสวาโตอันนี้ทายนึกก็เขาไม่มีนรกมุลาราจ้าเปลี่ยนมีเม่เจ็บเป็นวิญญาณวิญญาณก้าข้างไงข้างไงสิเร มุมินทร์มีเสียงสาวผู้ก็จะจำไม่ได้หรือไม่รู้มั้งท่ากงสก้าสุจาติโกตีลีราจ้าจะนิมารังเสด็จยามุมชิเกวาวมุ่งยิ่งมีดีอาจีเสียงยนยันโลอันนี้จะเบิกอาชาลีมาลีสวีสวยดอกกาพิลีเอเซนิรามุเรเสียงยิ่งไรเบมิมิซาดีเอทานีพิเตฮันนาริโกลันโซดานามิเรมานุมิอาเซนอมุยาจูมาดาวจิชิยุ่งยุ่งไม่ไม่เนื้อกว่าปะโกช่างเย่กุยไว้ซีเซนิบงนิโกเสียอายุมาเทมิเลีย เอาไม่ได้ด่านั่นส่วนลีราจ้าเนี่ยพี่แม่จ้ากูนี่มินทร์มีเสียงสาวผู้ใหญ่เสียงน้องมิงลาลีดาบริงก์ดังสุดสุดก็มีเงี้ยจีเลียยังอยู่เรื่อยๆแต่งงานเสียน้อยจ้าก้ามองหน้ามีเสียงฮันนารีมินิบีดอจีบาลาสุวิโรจุดจอดนั่นส่วนลีชีตัวข้ามุมินทร์มีเสียงสาวผู้มีเงี้ยเลยเนี่ยพี่แม่จ้าไรบ้ามาคาซานิจารีเยี่ยงสุวิโรเลยเอโนบาริเลมีด้วยจ้าลีราจ้าเสียงไม่ได้มาด่าพี่จ้าอย่างไร มีรูตะเคียนมาเย่ปุ้งสวยกูเอ็งยังเสียบัวจ้าสร้างสรรค์เป็นลูกจ้าตัวเล่มาจากสิ่งใดพิจารณ์มุมินทร์มีเสียงสาวผู้ก้ามุ่งยิ่งมีดีอาจีเนี่ยว่ามาต้องนิมิตเสนีรามุจารีจามีเมื่อเสียงสาวผู้มินทร์มีก้าเมื่อเสียงเสียงสายอนุกูมาหมดจดอาจีมาพิมีเมื่อเย่เนี่ยสาดีพิจารณ์ฮันนารีกูตาเวเปียลูลาเรจ้าแต่ก็เสนอเสียงเชิดเอาเชมาอุบัติเรื่องสาวดีก้าแต่หน้าตีละภาวนาลดูกูตาสามยันในลูกเสียงยันนิกเกอร์ ฮันนารีมาเชื่อสาวผู้เชื่อเสียงอ่ะตามแม่ทารุเชนพิวบีเกเรไปเด็กแก่ดรามีเรเชนบากาไม่รอจีลาจีซูจีมาลาเรเชื่อสาวผู้ฮันนารีก็เปลี่ยนเลยเอาชีสิ่งกูจุดต่อเจนสีอัตโตเกเร
ทบีนักการตรากาชินามณีบอกว่าเบื้องกุจายาวไปรอปีนักการตัวมุกงานนิมยาเต็งจ้าเต็มยาเขวีฮันนาวิโกเปียวเด็กค่ะมุมยามาหน้าบ้านนี้ที่อาจจะมาหัวใจลีรอลงจอดใจลีรอเลยปีนักการตรากาเชื่อสมบุกกุญญ์ในมือจ้าแต่จ้าจะมาหน้าเผยมีชีเร่มุ่งเฉพาะหมดบ้านนี้แต่ไม่หนีนอไปรอเอว่ากุจ้าลากีเอว่ากุชาวโตทุ่งเฮนูที่ห้องอโลกาลารีสบิรอเต็งจ้าจอดใจ เช่นนั้นมาเราเอว่ากูชอบใจงาครีนี่คนยากูเสด็จคนนี้มาพี่ดีตอนนี้น้องข้ามาเชื่อสมบูรณ์มีเบียก้าเอ็งน้องเมงลาบริมบ้าก้าฮันนารีเบสิโกแล้วมีอย่างงี้จริงก้าเป็นเด็กข้าชามีเลยป้าพี่ทักกูเลยแล้วมีอยู่ดับเบิลเนลเลยเสียนาจีเลยเธอเชื่อกูมีใจเลยแล้วบ้าสิยังชีรอริก้ามีเบียบ้ากูชิกันลาบิดาไม่ใช่ใจเลยเชื่อมีเบียเบย์ยังจังปุ้ยสุดก้าพี่นี่พี่บ้าตันนี่ตีน้องมาตีมีเดล่ะ แต่เขามาดีฮันนารีมายามาเมนแล้วตัวไปหาดีมาตอนนี้ตัวมือวิ่งชิจิวีงาดีอิมีมาไม่เปลี่ยวไปงาอีมือเอซาดีพี่ต่อฮันนารีรู้ด่าเปลี่ยนลุงลาดีตัวเจ้าเอ็นนี่ฉันยิ่งรู้ก็ฮันนารีก็เชื่อหน้าบ้าเอว่ากูจะยอมลาลาเจ้าฮันนารีเดินสกากูจ้าลูกบ้าก็มีเมียชาวทานายเป็นก็สาวเจ็บปีบ้าไม่สบิรอสุรีมีเบียเลยมีมีเอโกรอ มานอนในมารมีอาชีพในใจมีอาชีพกูนั่นที่มาจากชาติกาตอนนี้ตัวมือชีวิตพิจารณาเตรียมจะได้ยาต่อเสียบีบยังเลี้ยงลูกเจเน่ทุกเช้าในบ้านเราก็มิงลาอินโนกูอพาร์ตเมนต์สามวิบูเจสิเซนอวารีทุกเช้าในบ้านมามีมีเช้ามากูตัวเดินไปเกิดต่อเอชินพินิกาตราพิมานอมีบีอาการไม่ติดลีบ้าอุ้งเอว่าเสียมีรอชีมีบีอาเสียสาวบุญมิงลาอินโนกาเชนวิโรริกา มวยเห็นในบ้านพี่เจ้ปีนี้การตรวจเนี่ยชินมาหนาหนูกูเอว่ามีเรื่องมาต้องเอาชาวบ้านที่สองวิโรมีบ้านเช่นสองวิเอลูซานาใจแน่นิมาชีเร่มิงลาเซนหนูกูจะเอาไปเป็นเก็บไว้ชินบ้านเนี่ยปีนี้การตรวจเย็บไปรอกาชินธรรมตรังสองวิโรมันสามีทำไมมาเปียสบายตามนี้ในบ้านรู้มิงลาอินหนูกูจะเอาจานนี้ที่นี่ชาวบ้านเนี่ยมาตอนนี้ต้องสบายปีนี้การตรวจเห็นเลยไม่รู้มีบ้านที่แค่เก่งกูตีราจ้า เอว่ากูจะสิยาวสิลาจิมพิบิโรเชื่อว่ากามิมิโรเชื่อเสบเนี้ยเป๋วงสามีใจยามิโกซึ่งนี่จามิสบิโรสุลีวารีมีบ้าเชื่อสอบุเลยอีโนบะช่วยหนูไม่ใช่มีเสบตัวอุเบจะมีพิวเลียก้าเชื่อหนูยาลองมีจิโนตราพิมยาสอนเนี้ยส่งลูกจีเซียเป็นเสบวารีปีต่อฮันนารีบีเอชิโกตรีมิโรมุลีวารีเชื่อมโนพิโตฮันนารีพิชิมิโกจะจะมามาเชื่อไปอีโน ไม่รู้มีเบียเชื่อมโนดีในว่าสังเกตุบีชิคุกานัยฮันนารีพิชิมิมามองเงี้ยพี่ต่อปัญญาเอ็มมีผิวหนีบีนี่ก็จริงที่มีมุมเชื่อปองแกชนะลุจันจายุฮันนารีนั่งสักกะเบียงเล่นยามบีดีไม่รู้ทุกทีงูจ้าดียาริกาเชื่อสอบุอุปมีอาสวะอาติเงี้ยลีบีนี่ไงมโนจิกาแกสู้แกลิชาบีพักไม่รู้ยาสันเรียสกากูมันอายุจ้า เดี๋ยวนี้จะอู้นั่นสิเสียงจ้าแต่เพียงจ้ากูมีก็มโนจีจ้าน่าลงจีกว่าวันนี้เราไม่ไปต่อเสียงเสียงอ่ะไม่มีบ่มาเนี่ยยังจะได้เสียงเงี้ยบ่แต่ก็มาเสียงเราไม่เสียงจีจีด่าด่าพี่พี่มามาเนี่ยสาวสาวเราไม่เก็บบ่นี่กูเปลี่ยนเลยมีเอาจะได้ไม่ใช่จ้าเนี่ยยี่ป้าจูก้าป้าพี่จ้าเล่นเสียงละกูจ้าบารีจ้าฮะแล้วก็จะมาติงขยะตัวเป็นพี่เจมิโร่ที่อันนี้ตาพี่บีโอ เมื่อตัวมีดีไม่ใช่สิ่งอุจจาระบ้ากันแต่ในสิ่งที่อาจจะมาทั้งสิ้นเลยพี่เดมฮู้น้องจิคุเลนยิ่งรอดีฮันนารีที่นั่นใช้ยาด้วยก็รอกูเพื่อใช้เจมาไม่ได้เอามาส่งเลยเจ้าเนี่ยจะรู้ตาพี่กงตาพี่แล้วก็จะมาโก้เสียเจมาไม่รู้ที่พี่จะการรายยังจะมาทำให้กาสกาโก้นายอยู่ไปต่อฮันนารีไม่ใช่เรื่องน่ามโหไม่มีรับเองไม่มารู้เลยมาไม่ใช่มันนี่แต่ตอนนี้แค่ซ่าเส้นซ่านี่อะไรเนี่ย ดูการเสียงช่างนี้ดีกว่าแต่เวลาอยู่เสียงอาจจะน่ามุ่งไปต่อไม่มีสาดีมีก็ชอบแบบมือจ้าเจ้าสาวอาชอบแอนสวีโร่เสกุไปพี่จอมวารีไม่รู้จะเสียงเสกุแต่ยังเห็นติดดิมหัวจ้าเนาะติบาดีไม่รู้ตัวจ้าเลยเอว่ามีมาเกะทบีฮันนารีมีก็ชาญสิบุจันสิมุเน่เสกุแล้วจะจังพี่บีดีจะเสียงมีมุ่ยเสียงนับบ้าก้าจะสาวน้องมัวมีไม่รู้ตาเลี้ยงเอ็มิงลาเซย์ดอนัย อินทรีย์มาเบียเซลินอ่ะเจ้าเชียนอ่ะคนนั้นเลยเชียนนู้นเลยยินดีใจมีมีต่อมีเบียเชียนสาวบุกคริสต์เนี่ยไปวิโรเซย์นอกับยังไงจ้าวารีมีเบียเชียนสาวบุกเลยฮันนารีตรีจ้าดีแต่ก็น่ามาเบย์เอว่ามีก้าชัดเจนทว่าเบียจะลาเอาเซย์หัวจ้าเกวารีมีมีซาดีมุนดีตาเชียชิมอร์ลสิริกา
Taya nabya wei ati bito swele dan li rigo jayao ni mi ka. Maja mati mi ka la ma monyi mi tiya ji la ka alo xiong tue piro en sowiro jongwa ke li baari. Eino ba shen shui rori ni asao cha asen taro ka mi biya chi shi so wuye jay no ko mi du miya tan diya ma shi cha bau. Bibi song sa san sa ni sing no ka mi biya chi ye taku miya chao li momentami mi biya chi shi so bu ka tacha mi biya ru cha tano biya wai niwe pshite sowiro matin cha baari. Monyi mi tiya ji ka li mi biya to ma ne momentami shi so bu ko ake bu cha miya chano shi chao topo punya ro mu li baari. Moshan nabai pshito tama tara pita ka tara ni shi nama nyana ru ka Bouta Saavi Jangan Nikuta Tachan Choram Ho, Loki Asi Nyi Inhai Kale, Gara Maniyaru Goba Atiti Tapakan Ka Tachan Chari. Inwa Ko Jiao Sin Kala Loki Waisamiya Atati Goba Sigu Tincha Chari. Moshan Norika Loki Binya Bama Tumuduwa Nase Chonyi Chao, Pame Siaro Ni, Padamo Siaro Ruga Atin Shatamai Ma Piasu Gevi Pshiti. Moshan No Nabaru Ka, Shin Sobuye Sime Chao Mingala Ino Dringu Maja Maja Chua Lali Shibiro, นิโนสกาเปียวสุจาบีอควยกาโกซองลีจาโกนิเชนดาบาเชซอวูทันโกอะทาวีมยานิลาเรกาเชมิบิยาซูนิงามุนยิมิดิยาจียาอิดูชอตินิอะชิเมเมดีตะไลมิบิยาโกลอนซอมะอะชีปิรอมูลาดิตะไลโนดิเมมารุอาเปนโดคากามะอะกาวจันลีมะชิชิคุเลตะไลมาดิตะไลเชนบิวนะปาเนปุเกปิรอเซวามันเนียซียินีจาลีบิ ตะเนนี่มาอาชิเมียติชีวิตตอละกาวเปียเซจินโตตอละกาวชาวชาบาลีมีตริทารอมูวาเอ้มิบิยาเทนิเกโตมะหุลีตันยาชินซอบุติบาตาติยาไนตะชาตุรุแทโชเตไกไชญัตวาปุซออะทุชิติโกงาเมวาตินิติมินอมูติเต็งโนมะลุตะมามะชุเซ็งจาลีนิมอญิมิติยากาเชมิบิยาซูนิเยชอตินจักโกทอเกโตจีบาเกเร ดามิเมกาลาจาลุเชนโนอถ่อวินสิกลาริกามิบิยาวงจีวงเงอะอะสะชิดิโรตริปิงลาราจองมีเดียจีสิเจมีเรดาจองมุนญิเมเตียเลเชนซอวุมินทมีตะไลเชนนะบารุอาเชนอะมาปิโลอะลุจิญโญชอนโนนิติโกตริปิโรมุนยิงกาชิดิอะไตชอมาจิงพิกาชิกาเกโตอะชิปิโรมุมุโรมิบิยาเชนซอวุเนอะสะสันมาติติมะเมผิดตวาติโกเชนซอวุตริทามิไลเตเชนมิบิยาเนมะมามิบิยารุเยกองจอสกาอองลุดา မိမိရဲ့ပေါ်မင်းတရားကြီးရွှေစိတ်တော်ကွက်ချင်းဖြစ်မယ်ကိုသိထားရီရှိခင်ကပေးထုတ်မိမိရတို့ကရှင်စောမှုအပေါ်မလို့စိတ်ရှိခဲ့တာဖြစ်တော့အခါခွင့်တင့်လျင်မင်းတရားကြီးဟာခြေတော်ဝတ်အတွက်ကြာကြပေးမိတာမိုးရှန်နှစ်ပါးတိကိုယ်တော်မင်္ဂလာဆိုင်တော်ကိုဝင်ထွက်ခွင့်ကိုပိတ်ပင်တားမြစ်လိုက်တဲ့တည်ရှိလာရီအဆောင်နေလို့ပုံမိုးတင်းကျပ်စွာစီမံလိုက်တာကြောင့်ရှင်စောမှုမိမိယာကပုံမိုးလို့ဆင့
ကျွန်တော်တို့ရဲ့ဒီဝီကတက္ကရာကိုခုနှစ်ခုနှစ်ဆက်ငါးခုနှစ်မှာတက်တော်နှစ်ဆယ်ရှိတော်ရီ ဒါကြောင့်လေတမိုင်မိုင်တွေ့တွေ့နဲ့နေတော်မူပြီးတော့အချိန်နဲ့အမျှဟန်နာရီနေရက်ကိုမိသူထွက်ပေါက်ရှာပြင်းရက်ကိုစဉ်းစားနေတယ်။တနေ့တော့အခါမှာမိဖုရားရှေ့စောဘုကအကျွန်တော်တို့ခုစဉ်းစားမိသွားတယ်။အဲ့ဒီကြံကိုအောက်ထဲပေါ်ဆောင်မှုအတွက်ရန်ရီတော်စေပါတို့နဲ့ရန်ကြီးစိတ်ကြရှာတော်သူကိုရွှေထုတ်ခေါ်ယူတယ်။မမေဖုရားအမေရှိတော်မူပါ။မမေအတွက်စစ်စနစ်ကနခုစစ်အနေနဲ့လိုချင်ပါတယ်။ဆောင
เอ้ยตัวตัวเลยแต่ชาติรู้ไม่มีมติเสียงเลยชาเกย์น่ะสบกันอภิรอนีไม่แม้แต่ข้าสาวเองก็ใจอยู่มีวิญญาณไม่เสียงจริงก็ชาวจีเสียใจอะไรฉันวิโรสีบ้าก็รู้แต่ชิสเน่ก็นักเสียยาเสียจริงอ่ะชาวจีสาวยาบูจะมิงลาเซย์นกับเพกวาเกลีมีวิญญาณเสียงสาวบูบ่เชื่อมันรู้ใจสีบ้ารู้ก็มีวิญญาณส่วนน่ะอุลัยมตุสามีจามีตัวจีพี่จี มีอาเช่นสาวบุตรสาวนักเรียนกายข้าเรียนไม่จบเสียงแม่ผมเสียน้ำมารอมีบีอาแกงข้าวอเมริกันน้ำมารอเมียนามตามีอาเนอเบจ้าพี่นี่บิดานี่เสียงจีชิคุดลอน้ำมารอเรียนก็เลยไม่อิมตานี่ใกล้เกิดเอาเสียงกันพี่เซนี่บิดีเอียตลอดยาวสาวทัดเรียนน่ะเลี้ยงเซนี่เจมี่ดีเสียงตัวเสียงท่าชาดอเลยแกงเสียงจอ
มันยังที่อาก้ามีมีเจ้าเจ้าเต็นเจ้าดอมราเจ้าอีโต้พี่เนี่ยจริงกูมันเดียบอยู่เลยเจ้าด่าสบีมีพี่อาเชื่อสบุสิมาเทมีเลยอ่ะทุกส่วนเนาะแน่นอนที่มาเจ้ารู้เนี่ยแต่มีกูตาเปล่าเลยนั่นมาหรอกามาบีเชื่อมีจีมีจีเนี่ยเชื่อสบุรู้ก้าแต่จ้าอาลาบาสการุสบีโต้มีพี่อาไม่เจ้ามาชิลเลียนพี่ด่าเจ้าจ้าเชื่อเสนีรามุบุน่าเสือลูกพี่เจ้ารามุเลย มิจิจอดาบินาเชื่อสบุเลยมิจิโต้เบี้ยงหัวเบี้ยงหน้ามือบีโร่ไม่มาหรอกมามายาบอมยาสวาเน่และเนสส่งสิ่งที่พี่โต้เอ็งว่าสื่อเนี่ยก็เพิ่งว่าชอบท่านนายมูจ้ะมายาและเนก้าง่าจ้ะจะไปดีสบีไม่จริงจริงเลยจ้ะฉันเองพูดมิจิก้ามีบีอาเชื่อสบุจะมาหรอกมามูจังกูฉันมีบีอาเน่เชื่อมุ่งมีบีอารู้กูรังสกามีจ้าบีเน่แล้วเดนี่มาหรอกมีบีอาเชื่อสบุชาใครจ้าเร่ที่สิ่งไหนก็เนี่ยคุ้มสิ่งกูชาอุลากาสตุยเน่ มีบีอาเล่ชิสโกเชื่อมาพิจารณาบีโร่กันนักโกซีโร่ก็มุ่งเนื้อสิ่งวัตถุทุกทางสิ่งเลยที่สิ่งยี่กูตอบเชื่อเพียงสิ่งนั้นวันนู้ตัวดีขารายใช่ยังก็ตัวยังในแต่สิ่งนี้กันนักโกมองก็วันกูเชื่อเพียงจะเล่าตัวสิ่งอันนี้เป็นสิ่งนี้มีบีอาก็ยังไปมาอาชีพสหรัฐกูมีเว็บบีโต้ใช่ยังเนี่ยกันนักโกมองกูเอี่ยวในนั้นตัวตรงนี้นั่นเลยอาจีจีมากันนักโกมองยังอันนี้เป็นเจ้ามีบีอาเชื่อว่ากันวันเดียวแต่สิ่งนี้ แต่สิ่งนั้นก็ใช่ยังจะตัวนั้นนั่นสิเรื่องวันก็อาจจะต้องเปลี่ยนใจตัวนั้นตัวเองตัวเองวิธีนักเองได้ตัวเห็นสิ่งมีบีอาเล่วันยิ่งรู้น่าจะน้องกันนักก็มุ่งยังอันนี้เด่นนักก็เอเจคันเลยก็ไม่มีที่จะเอามีมือจวดที่แค่หน้ามือเลยเช่นเกิดมีบีอาเชื่อสบุตัวเองตัวเวทนาแค่สามนิยามก็แน่นอนทุกคนต้องเรียนยันดีนิดูมุ่งยิ่งมีเดียจีน่ารับเอาใจ มีเดียจีก็รับพิพากษาเลยมิงลาเซนโนโก้จ้าชิรามุลาบีเชื่อสบุโก้เสมาเดมตาสวานิจิชูเร่โมยิ่งมีเดียก็แน่นอนที่มาจอรุโก้จะเจ้งข่อยอยู่ไม่เปล่าเดี๋ยวลูกไม่นอนมุรอเปล่าตาบีจามาเปล่าเชื่อมาโชกาวิดนามาไม่สมิโยชิบาดีงั้นเรื่องเชื่อจามาเชื่อเปล่าเอเกสิสิโต้มีดินแน่นอนที่มาโรโก้มีเปล่าตาเจมาพิวาดีมีจิโกโรไรมีเดียจีตัวเอโนโก้มีวาจินิมีอาติกาเดจัง อันนี้แต่สูรุเดียวอบารมาจะเชื่อสามนี้มีน่ารู้รับมือทากีเลยมีบีอาเชื่อสบุเลยตลอดทั้งบ่าวเลยแล้วจิมอลีเอ๋มวยนี้เดียจีอาเชื่อมีอาเปียวมีอาเองก็จะดีพิชารีเก๋มีบีอาจีนี่ถ้าตลอดสามมาโยแต่มาเราดูกูอบารมาถ้าลอยน้อถ้าไหนสิจินจารีเอ๋ลูกมาจากสังไม่สูรุเปียนจารีมีเดียจีมีสิรอดีมามีบีอาก็ตลอดทั้งสิ่งลูกก็เลยตัวดีจีเยี่ยโจจีนั่นน่าลิจันจีนูพิบิดอาเชื่อต่ออาหารูกูจะพยายามเลี้ยงสามีนี้แน่นอนมาจากดูกูอบารม
ตัวเขามุ่งเน้นมีเดียจีกูผู้มีอารมณ์จังมาชาเน่เสียบารู้ก็ชอบทิ้งสิ่งนี้ทว่าเขามุ่งเน้นมีเดียจีเลยเชื่อสาวผู้มีเบียร์เสียมิงลาเซนก็จำเป็นต้องมุ่งรอเวทนาแค่สานี่อะไรเพียงก็ชิวรอมุ่งเลยแต่สุดท้ายสามเงินจารีตมารู้ก็เชื่อสาวผู้ใหญ่ลูกหลายก็มีเดียอาอีดูชอบทิ้งจารีเชื่อเปล่ามีเบียร์จีเวทนาก็ชอบกันแต่ลูกสยองไม่เล็กน่ะมันยังมา อีจ้ามาเป็นเจ้าล้านนายมาดูดีเปล่าแหนมีนายมาลูดูลีบ้ากว่ากูสั่งลิมิโกสวยแต่เพียงวิญญาณใช้เส้นเนื้อพิมพ์ทายาติจ้ามาเสียเหมือนจีเหมือนจีกันเลยตมารวยชอบดีจักกูสุดแต่เชื่อมอลีเอมิมิมีวิญญาณสูงสูงจ้าโรเมชิโกสวยบุษมีจีเลยจ้าเปล่ามาลูดูลีบ้ารู้ชอบกูสมาสูรีเปล่าจ้าเอ็มยังไม่ใช้เส้นเนื้อสั่งลูเสียบีรอแหนมีทว่าสีเมียรี มีอาชีพสอบกันเลยมุ่งเน้นมีเดียจีอาเชียดอลิดันเนชอบที่นี่ชิมิจิจะนำมือมาเรียนสวยก็ต้องชอบกันก็ต้องรับเรียนสูงมือชิ้นที่ยืนนั่นลูกส่งให้ใจอารมณ์เทมารีอันนี้จ้าสุรากาไม่ที่ไม่มีลูกไว้ไม่ได้ละวะแต่ในขณะกูที่มีชีวิตพยายามเชื่อที่อารมณ์กูไม่อยากนายอยู่ลูกมารีแต่มารู้สึกใจมีเบี้ยเนี่ยใช่เนี่ยสั่งลูกสั่งเนี่ยเป็นปีรอมือบี ตามเส้นนับอาเลยใช้เอโนตุมาเบียจ้าเหยาที่อาหอบเปลี่ยนปีรอมือเนี่ยน่าสนใจเพียงชอบเต็มหัวมาดีพี่อ่ะเชื่อสาวผู้ใหญ่ที่ชอบจักรมีเดียจิกาเนี่ยได้สอนน่าทำมิดอ่ะอีกเช่นล่าสอนดอมมีเบียนายเวทนาเตลูสังวรนิลีบีแต่เจ้าตัวใหญ่ลูใจไรจ้าเอ็นสูบีรอเป็นแต่ใช้โมกาเก่าใหญ่เกเรมีเบียใหญ่ลูจ้าใจคุณบีรอมุลายบีพี่ตาเจ้ามีบีมาสวัสดีเลยใช้ใส่นอสั่งลูสูบีอังสันนิรอมือ
ရှင်တပါကလည်းရှာရေးဆိုင်နှုတ်ကိုကြွားပြီးတော့တရားရှိအေးတိုက်ကျွတော်မူတော်တယ်။ရှိခုတော်ကမိဖုရားရှင်စောဘုကရှာရေးဆိုင်နှုတ်မှာလွတ်လပ်စာနဲ့နှုတ်ကင်းရပြီဖြစ်တယ်။ရှေးခင်ကနေရာတိုင်းချက်ရင်နဲ့ကနကူရုံးတော်တောင်ချင်ရနေတာပြီလို့ပြီးအရှိတော်စာရုပ်ကိုမိဝဲတယ်။မိမိဆိုင်နှုတ်မှာရှင်ရောစေပါအလုံးကမိမိရဲ့ဘောနားလေထားရှိသူများဖြစ်ခြင်း တနင်္ဂနွေညနေကျင်းတို့ကြောင့်မိဖုရားကြီးရဲ့ဘေဘင်အဖေစင်အသေးပြောရှိလိမိကိုစိုးရိမ်ပုံမှန်ကြရီတမားတော်နဲ့ကျင်းတို့နှုံမှုအပြင်ရှန်တပါဖြစ်တဲ့ရှင်နမတရနဲ့ရှင်နမညာနာလူတာလင်ဖြစ်ကြောင်းကုန်စင်သိမြင်ထားကြရီရှန်နပါကလည်းရှာရေးဆိုင်တော်ကိုညနေပိုင်းကြောက်ရောက်တရားဟောပြောပြီးတော့ရှန်နင်းငန်ရှာတဲ့နေ့တနေ့မှာရှင်စောဘုကအပြူတော်ရှန်ရီတော်တို့နားမလည်နိုင်တဲ့မောမသားစကားနဲ့ဤသို့ဆ
mama has our shabba roddy. Shikuga, Nabasalone, a taming ye shy saying no do jolana ye, a queen ye go shaggy baby. A queen yakai mero a, Hanarido pianyawi, tena muba. A she no matemu ye, tida shiti do, in one night, tashi sayayin no, mero gango muye, mawi robby. Shanabali, shigabe, tida di, tita vi pita, in waka ten samu, shiela duri pitari die, a queen da kaiko, samu de shoutari. Mero po, go sing about tena yama, maino. Tayan hanu, jansa mami, ngali mao. Ido wika mido, shai say no nga piazwa ke jari. Tamad rani, damanyanaru nabale. Chang ma, akang zong na niko juice daime jabi do. Mimilo, gogo, winido ne ni, yan pi sholo. Tamani boa piu jabi, jansi tare tai pilo jari. Shino, jansi ga, yari mikan bishi, tongue tongao shi, nia tanago juice bi. Ne te ma, wako nipia jari. Luedo nimia zaku yashi reka. Ludongosa, leeting or desaunang ne, Wakunu libo, tata, shallow jari. Shallow be the rogo nyakama, Tone be mountain what I gave you all. Maybe I shin saw buye, shy inogo, tome toaga, the adama, hot up yanari honey, Mimino losa murigo, yale pote tari. Idone, nizing has said, below jarika, Nayam yau kamaro. Wakunu li shallow jing muga, be so tiny. Tuaganu lego, shimsi yuzi wodra. This is the your moment like deka, shonly pigo, shashi dari. ထိုရှင်လေးကိုမိမိတဝေရာချုံတေးမှာထားရှိပြီးတော့ရှေ့စောဘူးရဲ့ရှိုင်းအင်းတော်ကိုအချိန်မပြတ်ကြွားရောက်တရားဟောဟန်ပြုဝင်ကအခြေစိတ်တိုင်းမှာဆွေးနွေးကြတယ်။ရှေ့စောဘူးလည်းအင်းရန်တပါးရဲ့အမြင့်မြင့်ကြီးပုံနဲ့လိုဝဲနေစနစ်ကိုနှစ်သက်လုံးနာကြောင်းမိမိကျန်းစီထမြောက်တော်ရင်လက်တကန်းလို့သာဖြစ်ကြောင်းသိရတဲ့အတွက်နှစ်ထောင်အရာကျင်းနေမိတယ်။အင်းဝနေပြီးတော့ရဲ့ညာကရခင်ညာတွေတိုင်းမှာထ
ညာဦးချက်မှာရှမ်းမွာပြောင်းထားတဲ့ရှင်သာမဏေနှစ်ပါးတို့ကရှေ့ဆောင်မှုမြပြအကျင့်ပေးထားတဲ့အတိုင်းအချင်းရှိစွာတရားဟောခြင်းပြည်တရားတို့များရှိဖက်ခြင်းစသည်တို့ပြုနေကြသောညာကတစတစနှစ်လာသည်ဒါကြောင့်အင်တော်သူရှမ်းရွေစီပါတို့နှင့်အဆောင်တွေတို့ကတန်ဝေငံမြင်လာကြကုန်၏ ရှင်သမထရာနှင့်ရှင်သမညာနာတို့ကလောကီဝိဇ္ဇာများတက်များနှင့်ငိုင်းမြင့်သူတို့ကိုအိတ်မွေချမွေးပြော်စေသည်အဆောင်နေတို့နှင့်အင်စီပါတို့နှိမ့်ကြိုက်စွာအိပ်ပျော်လီကြရကရှေ့ဆောင်မှုမြပြအားဖျားလီတွင်းကုန်ဝင်စေပြီးငတ်တို့ထိုင်နေစေသည်ပြီးတော့ဖျားကိုတင်ငယ်များနှင့်ရှိဘက်ကအပူခွန်လာတဲ့တလိုင်းတို့ကိုထန်ခိုင်းလျက်ကစိုင်မုံကတက်တဆိတ်စင်ကြသည်လေလောင်းဆောင်တို့ကမေးတဲ့အခါမင်းတို့မြပြအကြီ
ကျန်းမာရေးအတွက်ဆောင်ရွက်ခဲ့ပြီးရှင်စောဘူးကနှစ်ပါးစလုံးနဲ့အချိန်မရွေးရှာရေးဆိုင်ရာကိုရှောက်ကြတော့ပေါ်ပန်းလာတဲ့ဝါဒီယိုကန်ရှင်လေးကိုရှင်မချပြီးမိဖုရားရှင်စောဘူးကလေပေါ်တင်ကရှင်နမတရာကပေးကင်ပြီးတော့ရှင်နမညာနာကပြင်းလောက်ကလေးရဲ့ညင်တန်ကအချိန်မှအင်းဝါကနေဆုံစင်ခဲ့ကြတယ်။ ရှင်စောဘူးမိဖုရားကိုလည်းဖျားလိုက်တွင်ကထွက်စေပြီးတော့ညင်သက်စွာနဲ့လိုက်ပါစေတယ်။မာယာဆွေကြီးမှာတော့ရှင်စောဘူးဟန်နာရီပြန်စုံငန်းကိုတော့ဖော်ပြရမှာကွယ်လဲကြောင်းတွေ့ရပါတယ်။မာယာဆွေကြီးမှာရှင်စောဘူးကမိမိရှောကာကိုစေဝါကုသလိုမပြောင်းနတ်တို့ကိုပူဇော်ပန်းသာ၍စုတောင်းပဏတာပြုမှသာပျောက်ကင်းမှဖြစ်တာကြောင့် မြို့ရနောက်လုံထော်တကားကထွက်ပြီးတော့ရှမ်းနမရုံးနဲ့တိုင်းမီစီစဉ်ထားတဲ့အတိုင်းလှိနဲ့ဆုံးမြေကြလေတယ်ဆိုပြီးတော့ဖော်ပြထားပါတယ်။အေယာရီမီယိုတရှာမှာအစာအုပ်ချက်တို့များပြားလာကြောင်းအလင်းရပေါ်စာအာယုံတက်ချိန်မှာလှိကိုဂုံးမော့ကိုဆွဲတင်ပြီးတော့လှုပ်ဝဲထားကြပြီးတော့လူများလေးပုံရှုံးနေကြတယ်။နေခါမှာကြဲ့ဤကျန်တို့အလှကြအိဆက်ကြပြီးတော့ညာရောက်တာနဲ့လှိကိုမြစ်ပြင်ကိုချလိုက်ရကလောက်
ยาอีสัยโนชิยังวิราศีบารุเนสร้างเจตุกะมีเดียเช่นสวบเปียสงจางกุมีเดียจีเดนเดชาลิโตมุ่งยิมีเดียจิกะทอดาเอเมียชาวชาวทะเลเอียริมิโยเดชาเลดิ้งวยาจิเจสิโลชาวฮุยซีเรตเนียชีเรเจนมาโกสงเนนโนเลทูเจนนบาวาเปียสงเนียจางเช่นสวบมีเดียกะเอ็งวากะทวบยินเลบิโกติรามุไลเจมุ่งเมตุเลมตุยลีเรกะมีเดียจิอาชาวติเยมุ่งเอเมียชินิเจมา ย้อนหนีมาถ้าต่อมุ่งยิ่งมีดีอาจีเช่นนี้ก็ที่ต้องสังเกตุจ้าหาเจ้ามีเจ้ามุ่งเมตุก็อาจติงเอาใจเอ้ตัวเล็กโอบีงาเล็กโอจีบีตัวจริงตัววาสีรอลุไลบ้างเอว่ามาอย่ารีมิโอเดชาวลูกางาสีเนลูบีเจบีลูกแค่ลุไลจ้าตัวเล็กมีมีมีเบียจ้าด่ากาวเนลีรอปะแกยังหัวที่รำวันไลเจ้าเจ้ามีดีอาจีแต่งาเช่นนี้น่าเสียดายมีดีอาจีดีมีบีอาเช่นสอบัวตัวจริงตัววาสี ลอยบ้างสุดเอ็มเองเจ้าน้าจ้างกูเปลี่ยนสุจริตเลยฉันจะมาตรวจเนี่ยฉันจะมาหนานารุนนับไปเลยเป็นแม่แค่เลี้ยงก็เอวานเอวินัยนี่มีอาวิสิบุตรอาตัวก็ใส่ลูกแก่ปีเลยเสียงอะไรลูกแก่จ้าวิโตเฮนารีมีนังกูเปียบยามามีอะไรเลยก็อาลูกก็อาจจะลาจารีไม่รู้มีเบียเชอรี่มโนเยทานีเฮนารีชินังกูแล้วลูกเรามีเนียบีบีฮุบังอาชีจูซาท่าจ้าสุ นั่นเวลีเวลีเจียมาฮันนารีสิกันกูเลือดทศัยเคลียร์เลยทุนยึดการเงินเจียมาอุ้ยซาติราจิตลอดจริงกูเชื่อสอบบัวอุ้ยเซบิโรวุฒิรีเนพงเวก้าเชนบารุก้าติดตากูตบสีสวยเลยแค่หนึ่งอาทิตย์แน่นอนที่ก้าสาวนามีโรเชื่อสอบบัวลุไลเทปิสิริลุสุราจังยึดตัวมีอาชาวิชิมาพิเวลุไลเทปทุนะมีวันน่าวลงนอกบ้านทว่าก้าจุดที่สิ้นสุดนาฬิกา เชนบานีดการเงาตัวเชนสาวบัวลีบอเตมิโตเฮนาริโกสมิญลีโรรีเฮนาริเซกันโกชงลีเซกันจานีตัวอุดาลุเลบิสุเรตินีมีอาสวะไหลเลี้ยงเวน่าจารีลิซิมาสาวเจลีเอชิเรมิเจลุเลนุเลเชนบานีเชนสาวมีบีอาบาจิกันลาลิโตเชนมาตรากาเวเมรอมีบีอาจิมิเจตัวอามานอบีอาแทนเลียมยามเมเมยาชิจาวแต่เราดีชาวตีจามาเอ้ฮอบิดาเวลุเน่มิเจตัวอามานอบีปัญญาแทนโกมารอกาเอ็งวากา เรื่องนี้ไม่ใช่ดูอ่ะมันเอาไปยังไงแทนกูมารอกาเอ็งว่าในบิดามาไม่เปลี่ยนไปได้เจ้าลีนเอสส่งมีลาเจ้าแต่เราดึงสิ่งนี้มันเอาไปยังไงเลยทุกเรื่องกูจ้าดีลีจ้าดีเจมีบีอาเชนสอบวิ่งตั้งเงี้ยปัญญาพิวกูและดึงเสียเลียก้าวันจีบุมูรุเนตุเสกันกูจ้าจีรามุรีเชนสอบวิ่งตีมีรอนับปากการอแทงอุดรธรรมะเซนเนลีลาเจ้าไม่รอเปลี่ยนลาเจ้าหมดตีดีเลยสิมานับมารอเชนสอบวิ่งมีเดียก้าวที่อุณหภูมิเป็นนั่นเช่าใจ ตั้งเงี้ยส่งพี่เจ้าปัญญาพิวกาเชื่อสาวบุกมันไม่มีเดียละจังเงี้ยเชื่อใจเลียตาเวชีเจ้าตัวเรามังกาหน้ามารอกูรับไม่มีเอ็มชีสิ่งนี้ไม่ดีหน้ามารอเบ้ป่วยจิตไรเปล่าปัญญาเย็นยังสังสงตั้งเงี้ยปัญญาชูโกเชื่อสาวบุกกาเก้าจีมีอภิอันนั้นมูรุสัตย์ใจชัวร์ชารีตาเราเงี้ยก็ไม่มีมีอาโกไม่มีเอ็มชีรอมากันละอันนี้เวลาพี่คนนั้นเนี่ยชีบาดีเลยจามีเอ็มไม่มีบ้าตาเราเอง เชื่อสาวบุเล่ไม่ใช่ติงเงาสกากุสุนีจีเวสาสุเล่เอ็งว่ามาเชื่อสาวบุคนนี้มีอาจารย์ยังเขียบีเป็นยี่ตีเอตุไม่ละเงี้ยคลีจีจังยูซาตระพยามีมโนเบียงาจูโซโคซามิโตนั่นมารอเชื่อสาวบุกุตั้งสิ่งสิบบุตรกังเซมิงลาปิโรมุสิเล่นั่นมารอจ้ะนันวิมาเบย์เอโนดซามิฮะซาโลเซบิโรจุยยะซาชาวเนตกาเซนิโรมุเล่ตมีรอนับปาพี่เจ ในการทอในการตีนุเนตารองเงี้ยปัญญาพิวโรตุเอจันสวาเซนิโรมุลีกาเชมูโตพิยาถึงคนชิดกับพิฮารุโกผู้มีอนุดาชีเร่เชนซาบุเฮนาริมิโกเปลี่ยนเลี้ยวชีเร่เนกาตะการีคนยากุเซตคนเนมาพิบิโรตัดต่อต้นเซซาวเนอเชดาชิดีวารีเชนซาบุกาเลกุดวานนาทอมาดูพิจโตนันวิเซนอมะนิเซนดังอารอบังฮาเซโกสมุปิวเร่ดาบิเซียนเนมาทรัมซารุโกเลปีเกสโจเจรอมุบารี มิมิอาเฮนาริโกเปลี่ยนเลี้ยวเชียวเจ้าสาวกุญย์มาสาปีรอมุเรเชนเดมาตรานีเชนมาญานารุนบาฮโกเลเอว่ามาเชนติกาชโลตามันีบัวเนชอกเคราพิโตเปลี่ยนเลี้ยงกันเสบิโตเชนมาพีคันยูบารีจ้าบิ้นลิบิ้นเจ้าเนอจูลาวาดาเจ้าสุเรเจ้าจีนเจ้ากูเทวาสวาซาโลบิโตลิบิ้นเจ้ากูเชนมาตราอัลลักเอา จูลาวาดาเจ้ากูเชนมาญานาอัลลักเอาเชื่อเสตุจารุเรนเลียกาเจ้ามาเปโกคันยูบารีมุลุมิโรกาบูดาบานาโกตะเวนชงจีจ้าตุมิอาพิจารีใจ
ဖျားတီချင်းကြောက်ဆောက်ချင်းပရိယတ်တီစာပေပြန်မွားနိုင်သည်များပြန်မွားစေဖို့အတွက်ဆောင်ရွက်ချင်းစားရီတန်တနာတော်ကျုပ်ကိုဆောင်ရွက်တည်ပူကြပါရင်ရသရင်းလက်ထံမွန်တိုင်းတုံးရမှာဖျားစီတီများပြတီတော်မူကကြောင့်တွေ့ရပါရင်မိုးပြင်းအဆက်ဆက်တီထားကိုဝဲကြရဖျားစီတို့ကများပြားဝေးဖြစ်ပါရင်မွန်တို့ရဲ့ဖျားစီတီပထိုးများ မွန်တိုင်းတုံးရမှာဟန်နာရီတိုင်းမုတ်တမတိုင်းပသိမ်တိုင်းတို့ပါဝင်လေတော့ရှင်သာကြီးတုံးနိုင်ကဇေဒီများပြကမွန်တို့တီထားတဲ့ရှင်ယောင်ဖျားစီတီများဖြစ်ပါတယ်။ကြိုင်းမပါတဲ့ဇေဒီတို့ကမွန်တို့တီတော်ဖျားများဖြစ်ပြီးတော့ကြိုင်းဆိုတဲ့မွန်စကားကဖျားလို့အဓိပ္ပာယ်တက်ရောက်ပါတယ်။ဒါကြောင့်ကြိုက်ပါတဲ့ဖျားစီတို့ကိုသူတွေသနာပြုကြည့်တဲ့အခါဤသို့တွေ့ရပါတယ်။ကြိုက်ကဆန်ဖျားရှန်ခွန်
Ganga, Shiba Pialu Debe Jamari. Tadana Tagari Toyama, Tiogani, Shena Shiba, Tayo Labiro, Eriseri, Digay Digo, Sebubi, Takisan Pia, Shiba Pia, who drink it in Pibari. Takeda Pia, Eari Dai. Mula Mumada Api, Takeba, Hulu Pibari. Take up Pia Pibiro, Gate Ganga, Baga Nipibari. Tata, Takeba, Suraga, Nanaka Pia, Lu Debe Bolimari. Takema Saint Pia, Shangonai Didati. Momada Pino, Takema Saint Sure Debega, Take up Pia, Kamaga Shigan, Singa Simpiabari. Tata, Takema Singa, Seagan Pia Pidi. Shikuaka, Miamaruga, Pia Pu Lukonire, Pia Pibari. Takemo Pia, Eari Dai, Momada Pino, Takemuga, Take up Pia, Kamuga, Lemubin Pibari. Tata, Takemu Suraga, Lemubin Pia, Lu Debe Shabari. Takemo Pia, Mubini. Momada Pino, Taitemoga, Taima Pia, Tomoga, Taupiati. Tata, Takemo, Suraga, Taupia, Tauka Pialu, Debe Shavari. Takele Pia, Shangunai Didati. Momada Pino, Taika Pia Pibi, Kalega, Piaguere, Lu Debe Shavari. Tata, Takele, Suraga, Neswapia, Piaguedo Pia, Solo Piabari. Neswapiaga, Nabalune, Bone Piuama. Nunyano, Kurogo, Pansin Biro, Nabaluye, Miamma Dama, Ponga Digo, Pilumatre Niama, Tiro Pia Piedata, Pia Pia Guerin Nia Pia, Tegale Pia, Lu Koa Dara Piabari. Tegalo Pia, Shanghunai Didati, Mingalaro. Momada Pi, Tega Pia Piabiro, Galuga, Garon Solo Piabari. Tata, Tegalo, Garopia, Lu Debe Jabari. Nabaluga, Neswapiago, Shalum Jarega, a Shombe Garore Niama, Titare Pia Pietra, Tekalo, Luke Cottingin Piabari. Tekalumpo, Mubine, Motoma Dangu. Mumada Pin, Taka Pia Pibi, Kalunga, Dea Piabari. Ponsuraga, Palo, Debe Javari. Tekalumponga, Nabitia Pepia, Lu Debe Javari. Neswapia, Shawaja, Drongo Toro Musiga, Adiniama, Nabaludiaga. Tonya Gani Shigo, Jamadana Mudra, Letin Shabi, Nesobiaco, Patarinia Pietedra, Ediniama, Ditari Sirigo, Tagalon Bono, Cotin Piabari, Tagalampo Pia, Pagosidani, Momada Pi, Taga Pia Pibi, Galen, Diaga Amu, Monga, Lilu Piabari, Dada, Tagalampo, Diaga Liupia, Amuliba Pia, Lu Debe Shavari, Dania Pino, Molimio Pieti, Monya Moda, Modai, Monu, Sore Limio Go, Shizu di Tari, Pia Piabari. Tekalumbo, Pia, Danupumu. Momada Pino, Taka Pia Pibiro. Kalumbonga, Nadali Ulo, Debe Jabari. Dada, Tekalumbo, Nadiliba Pia, Lupiabari. Sru Mahari, Nameji Libago, Shizu Biro. Titari Pia, Sobiro Piabari. Tekada Pia, Mobini. Momada Apino, Taka Pia Pibi. Kadaga, Tamalami, Tarope, Kadamina Piabari. Tata, Tegeda, Kadamina Pia, Lu Debe Javari. Nemaya Zema, Kadamina Go, Adamina Luda, Shida Jomi Dari. Ada Koma Mina Lule, Kosu Javari. Tomo Mina Galani, Nese Dilegulema Galaru, Siji Totayama. Jeriga, Pondatano Town, Pilo Bijaya. Mamimagan Tinir, Lema Galago, Kadamina Ga, Aledigu, Deke Onangibari. Tamime, Lema Galaga, Jago and Yotabi, Jenai Pisidri, Lu, Disabulo, Disonoka, Shidi Pila Gaviro, Jemia Doya Lanzamba, Henda Nasheke Bari. Nasoma, Kadaminaga, Shuizinu Shido, Negia Jemago Debi, Sata Pigayari Lusubari. Mugue Sotiamaro, Kadaminaga, Lemane Sidaipi. Mobalu, Nikasama Shire, Japiaboma, Mopi Ibio Dasi. Dia Leno Doya, the Goshi Mimi Deliane, Diego Dalai Dajao, Dia Naso Dagayabari,
Tuaka, Mini Mikla Nedamiga, Shiga Tayalabi, Katamina, the Gopian Jari. Nandugo, Lucia Piame, Lucri Pujavari. Mini Mikla Nedamiga, Tobing Ayago, the Chatine, Legitwa, Pulo Biari. Kataminaga, the Migang Ayago, the Chatine, Ami Piazza, Pulo Biari. Tavime, Nedamiga, Ami de Chango, Mimishio Jama, what I laid out down. Katamina, a shombila Javari. Tata, Nedamid Ansore, Negai Jemago, Tabiro, Joko Pisayari, Lusuari. Kataminaga, Migin the way Piketo, Jemajigo, Tamido, Macamuga, Papiao, Sobi, Piazzi, Disugo, Titago, Willia, Tobiago, Tageda, Katamina Pialu, Cotrin the Mojavari. Taka Pia, Mondine, Mumada Piano, Taka Pia Pivi, Kako Modane, Kaunu Tobari, Piadiaga, Mi Piedoja, Taka, Taka Piaga, Ugang Lucore, Piadiagago, a swamp you will call what Hatin Piabari, Ugang Suraga, Piadiagadi, Nesapia, the Tonjo Singa, Senna Tonsu Yashia, Mubinema, Tago, Taka Nasuni, Lona Emma, Tago, Sore, Pia Bound, Tonsu, Titake, Ludiavari. Momada, Jagan Pia, Tantrama, Nama Jaganu, Cotinla Javari. Jago Pia Mubini. Attack up Yasu Bigere Dai, Uganga, Titake, Pia Pieti. Seno Donsu and Air, Idesugo, Mimi Ishama, Shasanago, Mire Dama, Tabana Miro, Sidi Digavari. Tomigo, Swebubi, Jago Pialu, Dringavari. Jaganu Lake, Hojavari. Jagan Pia, Shangunai Daji. Momada Pin, Jaga Pia Pibi, Gonga Taro Pibari, Dajang, Jagonga, Taro Pialu, Debe Shawari, Connetaya, Tapagan, she, Pia Pibari. Jacami, Jacamwe, Shile Pia, Mubini, Momada Pin, Jaga Pia Pibi, Kamwega, Shan Pibari, Shan Pialu, Debe Shibari, Nesopia, Shawa, Jama, Gawambati, Matine, do, Monangako, Child of Mulazi. Tagala Mirem Yugo, Taro Mulaya, Alina Mapienga, Senonasu Yashibi, Payinia Taro, Goamati, Matia Dupite, Kadara Heta Koto Minaga, Sham Bugavari, Eri Jango, Sebubi, Yugo, Tinkami, Tokome Kogabiro, Senonosugo, Serio Devino, Takumwe Lu, Pianico, Gera Piabari, the Suyasu Numa, the Yoga Mionai de Pianisu and Ne, the Suyashila Dima. Wari Shumi and Taro Shan Pudigo as well Pubi, Takumwe, Takemi, look, Kawaja Lusuari. Sekeromi, Nanoye Monomaima, Kemaga, Miotia Digo as well Pubi law, Takemi, Takumwe Kola Shaga, Takemi Pilata, Popiavari. Takuman Pia, Iari Dai. Mamada Piano, Taka Pia Pubi, Kamwan Sureskaga, a pungo no debe Shavari. Tata, Takamwe, a pungo Pia Lupiabari. Senior Toma, same wooden, Luda Jingle, same pure, Cosso Jim Piabari. Take out Pia, Dalingi. She a kinga, take out Sobiro, Monomasu. Take out Tico Pialu, then to a call of Tabari. Take out Pia Piabi, Coca, Comido, Shadigo, a same pure Tabari, Tata, Shadigo Pialu Covari. Piaga, Senovia Piabiro, Dandana Dagari, Doyan Wojima, Coco Cocone, Tasoli and Shire, Benaswe, Shadidaba, Eddie Sidi Shimimoma, Nigabari. Coco lo tasso nidigo a sebu bi, Shinya digo luem yaga, Shadiko cotrin jabiro, Payagole toti masabi, Taiko, Shadiko pialu, cogin jabari, Jessica in pia, bagorai, Shakinga eri piago, Taiko lo monoko shivari, Momada api, Taika pia pibi, Dagoga, jotin piabari, Joto pialu, debe shavari, Kinyin po do, sabutari, piomi dredea, nyaya binga, Jotarago, solovari, Jimado Pion Digi Jang, Joda Jim Pibi, Eddie Pion Digi Lega, Tobolari Pio Mega, the Malami, Mibia, Kadamin Hai, Miro Pilavari, Nama, Jadegogani, Jessica Pia, Lu, Codilla Javari, Jabere Pia, Mongine, Momada Pien, Jaga Pia Pibi, Badesuris Gaga, Show Me Solo Piabari, Tata, Jabete, Show Me Pia, Lu, Debe Javari. Tato she said me pieduga, Nanoga Puduyari Siri Disugo, Nano Mimi Bibudra, Mumedua Sikaya, Mumeduga, Seno Si Shimishi Duobima, Pubien Biolu Duzalia, Pia Seno Sigo Duzalia Dow, Pete, show me Lu Shoutin Zadigo, say Pubi, Eri Sirigo, Taipedelu Cotin Zavari, Taito we Pia, Pacodai, Mumadani, Taika Pia Pibi, Doga Gomi Pibari, Viga, the Pammy Pieda Dow. Jaitawi, the Bambing of Pialu, Debe Shavari. Jaitabu Pia, Shangunai Didaji. Mumada Api, Jaika Pia Pibi, Tabuga, Koni Piabari. Toja, Jaitabuga, Pia Konesu, so we are Debe Shavari. Konesu Pia Pide, Dadana Takari, Tongyama,
ตีโอกาจ้าเอาลาเรียนเช่นอาชีพมาโก้เสวียบิโลตีเรียบยาโก้เจ้าเกษตรยาโก้ตะเกิดตัวแต่ลีมาเสด็จเข้าในตัวทันใดตอนนี้เรามุ่งจ้าเส้นเช่นอาดับบ้าเพื่อเนี่ยเป็นผิวรามุบีคนเดียบจะชิวารีไอ้คนเดียบก็เสวียบิโลตีเรียบยาพิจารณาจะเจ้าตัวโลกเข้าใจผิวบารีเช่นอาคนเดียบพยายามหลุดเลยจุ่มารีใจที่โอพยายามมุ่งบีเน งบตาเสียดาจะอิติโยเพียบีรอแต่ถ้าก้าใจสวยโยขอมาใจดีโย ใจที่อยู่ใจที่อยู่ส่วนมีเราเส้นเด็กของเราจะบารีใจทอพยาเอียรีได้มุมตาพิงใจกับพยาพิบีทอกาสวยพยาบารีถ้าเจ้าใจทอกาสวยพยาพิบารีทอดูมุมยืนเฉยใจทอพยากาเลยเอลูเวพยาบารีมุมตาทอทูทูซาดีโรกาสวยโลเทเบตยาวตาเจ้าสวยพยาลูขอดเจมารีใจเดียวพยาเชิงคนนั้นที่ตาจีมุมตาพิงใจกับพยาพิบีเจก้าจางอุพยาบารี วิกาตั้งแต่เมื่อพิจารณาใจเดียววิตั้งแต่เมื่อพิจารณาลูที่เป็นชาวารีใจเดียวพิยาอียารีเนชังกงมุมตาพิจารณาพิจารณาลูที่เป็นชาวารีแต่เจ้าใจเดียวพิยาก็ตั้งแต่เป็นตั้งหัวพิจารณาลูที่เป็นชาวารีใจเดียวพิยาเชิงหัวบุตรดังพิยาสิ่งที่เสี่ยมมีก็ใจเลือดที่พิจารณาลูเข้าชาวารีใจกับพิยาพิบีเลือดที่ก็พูดลูที่เป็นชาวารี อากาศจางเพียดได้เจ้าใจเลือดที่พูดดังหัวพิยาลูเข้าบารีแต่พูดตอนนี้บริการก็ในยีนานุสันนอริโกเป็นสาวเกียร์มาอุกลาบามิงาพูดจิตทางนี้ดูสันนอโกจูเซียมาแต่จามิงาพูดชาวซาบีสันนอโกทางนู้พูดมีโอจิโนโดนิยามาที่ทารีพิยาพิดาเจ้าใจเลือดที่พูดดังพิยาลูเข้าเดินจิมพิบารีแต่พูดตอนนี้บริการรู้ลิดิมฮัชบีอุกลาบามิงจิโกสันนอโกอันเนเนลูที่เบียชิบารี ไอ้น้องมินจิกาพูดจิตรังโอเชียบีร์สันนักโอซาชังสีเกวารีเชิงโอเสวียบีพูดจิตรังโอเข้าวังเกวารีมุสกาพิ้งใจกับพยาที่เอกาอันเนน่าสุลูพิจารณ์อันเนพยาพูดจิตรังโอวีรพิบารีใจดีจันโอพยาเชิงโอมุมตาพิ้งใจกับพยาพิบีที่เอกาจางโอพิบารีจันโอกาจะชาดีจ้าพิบารี ถ้าเจ้าใจดีจันโอถ้าเจ้าจางโอพิยาลูที่เบียชาวารีเชคุอาคาสันโอจูเซดีลูเข้าใจนิบารีใจดีโมพิยาเชงโกมุมตาพิ้งใจกับพิยาพิบีที่กับจางโอพิบารีโมจะโมมาเจ้าลูที่เบียชาวารีใจดีโมเจ้าจางโอพิยาลูจุมารีใจดีลาเชงโกมุมตาพิ้งใจกับพิยาพิบีที่กับจางโอพิบารีลากาโมอารามาที่เป็นสีเป็นองค์เนบิลูที่เบียชาวารี ถ้าเจ้าใจดีละองค์เนี่ยที่เป็นสิ่งมีบ่าวต่อจางงูพิยาลูเนี่ยชาวารีใจเป็นได้พิยามุ่งเอียรีปกุอีใจเป็นได้ใจเป็นได้สาเรมีดูพิยาลูกูมุ่งยืนเนี่ยเอียรีใจเนี่ยบุกรายนุมาจุนายมารีมุมาดาสกายะใจกับพิยาพิบีปัดใจปัดใจสุราคาพิเรลุสุลูบารีถ้าเจ้าใจเป็นได้พิยาพิลูที่เป็นชาวารีใจบ่าวพิยามุ่งยืนเนี่ยเชงกูมุมาดาสกายะใจกับพิยาพิบีปากาเนี่ยพิบารีถ้าเจ้า ใจบ้าพยานสูสบิรอดีเบชาวารีอิเซโรกาเซนอโจเซรีบ่าวมีพิบารีตบูตาเนบริการยินเอาโนจวะอุกลาบามีจีกุไรตีเรพยาพิจารณาเจ้าเชงโอชาสุยมาชิลาบารีบริการเอใจบ้าเซริโกมหาเบนเนยเซนเซเลทาเซนเจ้านาวคามหาเบนเนซีรอลุคอเจ้ากับยาตาสันิมารอช่วยเซนอเซโกมหาเบนเนคอร์ดินซีรากา อุตตามิงาเซนโอโกมหาเบนเนชวามาเกมุสิราเจ้าท่านุปสาอันเนมหาเบนเนคอร์ดินเจนพิจังสุบารีตอนนั้นตะเกเรที่ฮัตคุเนมาพิธีขึ้นยามาพิธีแค่เนตรบามิงจิกาใจภาษีลิโกตอนนั้นตะเกเรที่ฮัตเจมาพิบิโรเซนอลิสุโกปีโกเป็นสาวบีญาติเจงโกปีช่วยเซนอมาทับนาเกจาวทำไมสาวสาวงาพิสุทาบารีใจบีเบียเอียรีได้ มัวคอใจเวพเจดีมัวบาดาพิ้งใจกับพยาพิบีรอป่วยกับตรงเจดีถ้าเจ้าใจบีใจเวก้าพยาต้องสื่อสวีรอที่เบชาวารีใจโปพยาปกโกรได้มัวบาดาพิ้งใจกับพยาพิบีปอกาเสียมีจ้าเรนูที่เบชาวารีถ้าเจ้าใจโปเสียมีจ้าพยาลุอันเนจูวารีปกโกตมลาวิมลามินเซสักคนเสียมีเอาได้ตามมีกา
ตีเลี้ยงกล้ามใหญ่ตัวสองพยายามมุ่งจ้องอาชูมาบีโร่ปวดตาชอบว่าโรกูมะกูกวยามีทุกข์เกิดขึ้นพี่ดูบิดามีพยายามสิ้นรอริโก้แล้วจะยามาสมยิ่งใจอาวารีแต่ในตมีตะเลทอกาเชื่อใจมาเชื่อใจช่วยยามาพยายามสิ้นรู้ชีสุกูตัวเรื่องสัญญาบีโร่โกเกะเกวารี พี่ยังจำได้ค่ะตะเลทอโก้นิมมิโอเน่ตั้งสิ่งตรงเลยตะเลทอเย่ตีลาซาเร่ฉันน่าต้องมาโกเจซูจ้าตะลุมิอาเวชิเกวารีทุนาตะเลทอที่สาดิแทบยูเลียเซนุโรเอรีนาตะเลทอที่สาดิแทบยูเลียเซนุโรเชสุเซนยันจ้าลาบีตั้งสิ่งเกวารีทุตั้งสิ่งอันนี้ก็พยายามจะมีกุเวราจ้าใจโป้เซนยันจ้าพยายามลุจิมารีใจโป้ล้อพยายามมุ่งจีเน่มุ่งมาตาพี่ใจก้าพยายามจีบี ปอลก้าส่งท่าด้วยลูกในยาบารีดาจังใจปอลส่งท่าด้วยพยาลูกที่เบชารีติโยก้าพยาลิสุมยอลายามาที่พยาดสุก้าแล้วจังหัวเส้นเจมีใจถูกบกุส่งท่าก็ท่าลันติโกเส้นผิวข้อจีนพยาบารีอะไรพยามาไม่เชื่อสิราจังไม่เชื่อพยาลูกเลยข้อจีนมารีใจปูพยาอียารีได้มองแต่เน่ใจกระโปรงลูกข้อบารีใจก้าพยาพี่บีกระโปรงก้าท้องพิโกสุลูบารี ดาจังใจปูใจกบพยาโกท้องผิวพยาลูได้เบี้ยชาวารีใจปูพยาปกูมัวดาพิ้งใจกับพยาพี่บีมัวกาเลี้ยพยาบารีดาจังใจปูพยาลิสุสวีรอบเชติจะมาตรวจเห็นกันจะมาสิริมีพี่กูชาวเตกาที่ท่าเกเรสวีรอบยาสุนดมาพยาบารีใจมีอพยาหมู่บีเนมัวดาพิ้งใจกับพยาพี่บีมัจฉาก้าเจ้าโซจิพยาบารีดาจังใจมีอเจ้าโซโนพยาลูได้เบี้ยชาวารี ใจหมวยใจวัยพิยาเชิงกงมัวมาตาพิ้งใจหมวยลู่แต่ทวดีใจกับพิยาพี่บีมัววันก็คงจะพิจิตรท่าเจ้าใจหมวยใจหมวยคงจะพิยาใจวัยพิยาสวีรอดคอจีมารีใจหมวยแต่ลีเจเลพิยาใจหมวยสวีรอดโมแต่ทวดีใจหมวยวันเกิดตัวแต่ยังเลือดจีพิจิตรที่เบิกก็คงจะพิยาลู่คอจีมารีใจลาพิยาเชิงกงใจกับพิยาพี่บี ลากาโมมาตามาอินอันลูได้เบี้ยชารีท่าเจ้าใจลาพิยาอีอาริได้ใจกับพิยาพี่บีและลูกาพิโอเลจินเนโกซาวเน่ท่าเจ้าใจเล่พิยาพิโอลูได้เบี้ยชารีใจวัยพิยาเชื่อมายเชงกงโมมาตาสกาพิ้งใจวัยโอโลแต่ทวดีใจกับพิยาพี่บีวัยโอกาปูเนกซาจิมพิจิตรท่าเจ้าปูเนกซาโตพิยาลูได้เบี้ยชารี เนื้อสับปะรดในบรรลุเนื้อที่กูไม่เอาอาพิ้งปูเนื้อก็สาเกตตัวเนื้อกูที่ทารีพยาพิจิตรใจวัยโอกาแต่ช่วยกาใจวัยสูบีรอข้อจารีใจแต่เลพยาหมูปีเน่มองแต่ทวันเน่มองสันไหลลูแต่ทวดีใจกับพยาพิบีสันไหลแต่แรงกาแก้มโยจิมพิจิตรท่าเจ้าใจแต่เล่ใจสันไหลแก้มโยพยาลูที่เบี้ยชารีใจโตใจโตมองเล่นในเนื้อเชิงกู ใจโตใจโตมองเล่นในเนื้อเชิงกู้ใจกับพยาพิบีอตัวก้าสูบพยาลูที่เบี้ยชารีสูบก้าขณะกูเล่มาดิชิดเกตุสูเลสิริกาอยู่เล่มาดิชิราเจ้ามโนก้าใจโตลูกข้อจาวารีใจดีพยาใจอีบาเลกูผู้หญิงลิชวานีมามาตาพี่น้องใจกับพยาพิบีเด็กก้าจางหงพิจิตรป้าก้าหนักหงพิจิตรตาเจ้าใจดีบาตาเจ้าใจดีบาตางหงนักหงชิโนพยาลูที่เบี้ยชารี จะคุยกับใจบาลุมีอยู่ชารีเชื่อสบุบีมาจีฮันนารีปกูกาถ้าเขาเสนอเชื่อสิ่งของพยาพุ่มยาลายาแล้วก็เลยดักงูมามาที่ท่าเกิดอพยาพิบารีเชื่อสบุยังว่ากับทวีเกวินะมโนบัญญัติเหยียดสาวเชาเน่แนนุชิมิงลาเซนนอมาเจ้าจามีสวาสันนิกยาสักคนหนึ่งจามิงเกวารีที่นามาโรอากูอาทับยูอารีมโนบัญญัติก็ตะการีเชียชิคนิมาเกลงตัวจีพยามารี ถ้าเจ้าเฮนารีนั่งกูชาซาดรีเอ็มยีโร่ปัญญาบิยูกาเสร็จสักแห่งมารี ทว่าก็เฮนารีปูโกมาที่นั่นสักแห่งหมดว่าชาซาดรีเอ็ดตารอมยีโร่ตุโรสโลมิชิโรเบย์ยาซาดรีเอ็ดมีเงินพิเศษเช่นสมุดหมายเลขตาเจ้าชิลีโรวารีมุ่งเมตินาปริมยาคาเช่นสมุดมินามิยาแนนเซมเบียยันแนนดีเอ็ดเรอโซบิวจารีเช่นสมุดมินามิกาชาซาดรีเน่ตลาดดาวจ้ามายามิบิยาคาพามิเนตุพิเศษมุ่งมีเนโรปัญญาทอลุคอสุจาวารี ชินซอบุก้าเฮนารีปกุยที่เนชัยยาโกตะการีเชียดิสันลิโกนิมาสักแห่งมิโรเฮนารีพิจิอาอุโจมิโลปารี
Nanda do kama, shwega chao se bhi bo dwa nengi da lulari. Tone di gula zante ye ingani ma, chen so mu nanda do mu di so viro, mo parabai saru ma tu ya bari. Nghe zenga, bwai yi dore maha dewi, di yu diya kawaro mu gere ngemi, tkhen jobo, mi piu ma panyato mi babi, tiri tiri, bawana piaka akka damaya sa diya sa sure bwero gu kanyu ka, hanari dozen emyo, patin dozen emyo, motama dozen emyo. Pang, mongtong yen, kousa cha miyo roko, susi tenu liya ka, shaminya tanji epi ocho liwari. Kamero bhiye yasa dwe leta to ma keto, nyengwo pi bian sebi, nyengyo si li. Kamero mauno dro miya leta ka, amuro taimwe gongja to, jiro jen, juno jen roko, jie chen lai, chi miya biro, sharu tanera, miyo sa yu asa, ne sa, pe sa di di, chi miya to muwari. Zang ngan siri bitu, bia si miya gole, so ngan shakwi, mata biro, bia se na muri. Siri jing ee pao tataan shetao ne, chao ngay liya jo roko saanlo nune nao muge waari. Daini bidu shenlo apao ne tkwa, tati ee tajwe gongne lelo togo peko bi, daana, tila, pawana saadiri ko jopan aato jaapu taito nao muli waari. Shen sabu leta, hanari pako ka, ee chan taaya biro sibin tuta baari. Tani ma, bhiema shen sabu ka, jizhe do mikhe nao ko khenchen bi, mi miyao dasa song seme nao mu bi to, Wara go si liya ka uta bako go lele jishu ra mu baari. Lele ra mu ya lenta sha ma samyang leya ta mu renu jamme biro lenta kudu ro go tamye bhi baari. Todo tamye hen ta lu lenta bhi niye cha ka be yao cha oji diyao ka bima jwa chi ra mu ya lenta de ka pwakane po laari. Lenta bhi niye leya ta diyao ka palu ma hen ta zi miya ro ra jao tu yao cha oji shi ma paya liye. Adi, abha po, sha lo, so lo. Yaku bie maa ji jwa jiro mu mea le maa, ahen daa pye bie mi. Jasemen pye do mei bie maa nupo atwa sao lo. Hei o hen daa dole to buo oka mati li sa ne, shiko da sa leen laari. Da jang bie maa ye shi waro ne leo nika ni di ka da jang. Thaytai du shu la niya pye to, da cha to mei chen lung li no ba wai hun bie ke la cha bi hen daa chaari. Apo, bie to ka lo bie maa jwa ji mei leengu malo le. Da cho mei chen no ka le apo wye shen maa to sa mi. Da san, lu o lu jo. Bima jua cime lagu, tapi dia adaloh. Oh iya, mama tetan ngangguin tanuku bima kurai. Nane sesat jani yari. Topo gule mshau share bim, adan oji ne. Itu biar tanu cayari. Ngaga udole, mimi biar ne bisa do taya di. Tino bima ta oni cebi. Tosikago bima yo mizinule bama tekwe swane caya binau. Topo oka, niha mami suci biar kue tari. To bibya taringo uta pako de miolo ato ja piyane noga o jo jo piko jari. Bia ma shenso bule binyan nyane sinyin jibi do. Ii po oka tamay lu tam ho danya. Miu sao na dole pi danya di. Todi ma ho, bong shen ka shen du da ni pi danya di. Nga a o do na mene, mingala shuyen piyala di ne dube di. Ei lo ming no mu bito nane ngu piyange rari. To na shen tama dra ne dwa cha da mi mi do. Shekao ni chen ka ta miya gu yu che biro, mimi ye wero a, wito di ya sa, panyato sure wego kanyu bi, baiti nhyao de. Paani ba da ne moma da sho bi, bie ma ji kanyu do, wito di ya sa, panyato sure wega. Mima ba da a pi no, atu ta pi si nye do, ameo bie ma lu di be jari. Bie ma ji ga, wito di ya sa, panyato wego kanyu bi, kunye miyao de ni ma, kamero ya sa dure le te, mauno miya le te, duro miya le te, min sa sa dai, Muro tenyue jakon do, jikao jengang nu a atay liyao, miyo sa yu asa shadu shakay miya tanaro muwaari. Lepya yu tichao ne lemao a kaomi, daayi ma juanjen laari tuye kao minyi tongku. Tami sako o peko bihe bi, li miya temma pumu sha khen do muwaari. Nao te tepe, maja mati mi mawe, payen suri peko tisi chimi bihiro miya sa piya maari. Bihi maji shin so buka, wito di binyan towe go kanyu bi nao, Daiyi bimu susuro go singe ocho do mu baari. Tho singa lama bima ji a, inwa ni biro ga twebe sing kunyi tapen bi kere, a shen tama nyana ka, a tula wada jauna go taayi ke bi lutwa ke baari. Bima ji le, shen lutwa tama nyana go, ji wa sa bintana ro mu bi tukang hiyao ta baari. Tho adu le bin jang ma seni ro mu do, a shen tama dra ga le lutwa ke bian li ro, bima ji ga ito sin saari. Tama dra shen lutwa ka, bintaka jang ema te chuan ni bin, Loka dama shama le juan jing tati lima tu pye yi. Abaro rin ta ka taimimo piwa to kao yi. Ta chao, shen ma dra lu ta ko bie ma ji ka abaro ma ka sa piu si le.
Tabi, Toshinu Toye, Loye Kaye, Jaye Payne, Say Ni Sitarugo, the Bazara Mulirajao, Mimi Yet the Miroji, Nirigatone, Lessa Tinga Bibu, Janue Tabari, Taja, Piemaji Sisobuga, Madoya did the Malanko, Otto Yiba Saya, Pitu Yia Saya, Tanama Yia Sayarugo, Tina Doma Asa, Letter Timi Bari, Jade Pinata do Bibi, Nyashama to Tabia Inama, the Lamili do Pitaja, Mibia Jiga, Pomo Neta Aya Pite. Tanitama, the Miroji, Nirigatoga, Tamadra, Shinlu Tane, Lesset, Timia Bime, Shiku, Koyu Sinri, Natara Muya, Nirigatoga, Kaka di di, Goyo Nisan Ivari. Bamejang, Nia di go, Piomau. Iduga, Shanlu to a pitchinjau. Louis Luyama, a simi mimatima. The Rugaro Biosgamale, Nature Kayawe, Shime Lu Timari. The Miroji, Maneta Nailu, so I know Shiziro. Pimajishi sobuga, the Miroji Nidgadwa Lesholite. Aina, the Minga Pite, Nidgatingo, Shilu Tunnel, Lesabi Wodra, Taman Naja, Suniji, the Mirongega, Gibu Jajanji Mashidole, Mirago, Shodido Api, Ido Suvari. Meme Pia, the Miroye, Ganyo Sojogo, Shebo, Meme Piave Padima Pitetua, Meme Mendango, Melosame, Nakamami. The Mironge Pigo, the Boro Jalie, Nai the Mirodi. Ponga barimi jiduda piami. Elo jawaliaga, tainjong patalite. Pimajishi sobuga, the mirongi, nirgatine, shinutu at matararugo, some pebibodra, says that yoso vi pitaja, wemyawanda shinire. Nanwe kasa shigonzari, muji majirune, tamisuni jirega, tamatrai, tamia sushado, nyamyamini. Adeli maji bonugo, tijaro, makaka trepi, wemyawanda shijang shouting jagoni. Tadoshi majigali. She majigo, Iwamiga, get on lari, chanti atene, Tugamu, Nelsa, Tagedu, Tati Jama. Elo shoutalido, Piemajiga, counting in name, Pionunira Muri, Tamadra lutrane, the Mirongi, Nedigati no drinko, Tamanyana lutra, Jandiaro, Seba Kamine, to the piano, Manalo Wito, Mesa Piemiliaga, and yet being so trotty. Iwako, doasinga, dudu, Piemajigo, get hosingale, dudu pitea. Do me be in the migo, shall you la? Nadi le be in the migo, shanayam, hold on. Mackenzie no say name, Mimi le be in the migo, shallow down top of yari. Dear dwe, Pima jigo, logi binayan it, this here am I, Tommy. To the nga, mejoni, she. Eh, no, she looked at a mania naga. Pima jigo, she may be raw. Tonya, po, a messy ingo, singing me, piano me, Tonyre. Logi, singing pite, men and many arago, shepherd the residue. Tonya, she looked at a mania naye. Logi, singing to go down. Pimajishin sobu, seto koniyama, ido emi ayunamina, pipo koni. Shimodo zeroji, timu alka, shena libadi. Bekia, shaba songo lebi, sanip yandela bido. Pimaji seto koya telote, but I know uma sheto muliaga. Shino piaga, garu shena libago, maino mulidi. Damanyana, shen lutedi. Ponga, paramijido, shataga piwe. Mimiani, shen shiluro, wabiotaya bimi. Tadanali, toli bimi. Elo may no mujabi, a taco, semi daga, Shimonosa iroye, jaduwe, we are biagwe dori. Toy meko, mimeto, piemajiga, sepioniaga, shoti nuro, mimado imeye, sanje bongo dulie, damanyana lutradi, a game in ponga ziloda, tulutasa imelumu, imem yime pedi, so we know, shomaro muwari. To jango sinabi, piemaji, sitema, nozamaka, piemide, shinuta, damatrakoga, kimino muin shidiga da jang. The middle of the day, the middle of the day, Giro Tabi diga de jao jao, a mammy machinbo, say now shep pito muri. Tajao, a triayo no jao, say let me madane, minaroga, madamia shinidi. Mimi di, a mamma, pumi libi lo, so be, Mimigo mimi, then the assay we midi. Trabi, sinsue, piamui de ghetto, Piotra dosaga, piano de luma pite, Mimi yasa indrigo, Mimiga, sinse midi. Nana mutado, piamajiga. Tessa me die, Nilakango, Totomulia, Tamadra, Shinutale, Abago, Casa me die, Casa Shalari. Be my minarum, shoe in the go, Timmy nomudo, Tamadraga, a me shall domuri. Meme pia, Minarum, Makamshi the go, the go be bapia. Toyoka, be majile, Nyaga, me metomuri, Sentele, in Meko, Shimia me jari. A dancing old jadiari, Tamadraga, Shanna libaru, a mascaco, singy jijin, a me tingo, dressa jijiapin. E. Medi, Majota, E. Mepi, do Tiawe, Pioga, E. Mepi, Santi,
Ima lubogo amyi tamanya na sore, tresha na mei bia jenjao, shen lu trai tamanya na lechai pinjao atati re. Logi binyaya loa chako, tati thali do, shen lu trai tamatra ga, tiong liya pe bima jigo idu shakti ne. Merobya, di dwa ne, sejao saro mumuwa ne, shen lo mata miya ma phipa li ne, ini di, logi waisa miya ni na miya da phipa di, logi isi yin tatu rai lo sa na miya shi ba di, imya lao pien taro le tachwa ma di. ตัวพี่ยุ้ยฉันนี่ยังไม่รู้พี่ไอ้เส้นนี้จริงไหมฉันน่ะเชื่อใจลาบีเอ็มแบบพี่ได้ไปยังตาเราสิไม่พี่ว่ามีสาวจีบาลีแต่แกล้าตาเราพี่มาจีฉันชอบบุก้าทำไมถึงรายพี่สกาวมาชงด้วยชงด้วยเนี่ยอาหารเต็มสวาบอยู่นี่เลยแต่แกสิเสร็จทุ่งยามาพี่มาจีฉันชอบบุเนี่ยใจสวาสะดวกคนเดียวกางเกงถักกันฉันน่ะเชื่อบ้าก้าพี่แกอาศัยเล่นเนี่ยเส้นนี้จ้าชิลล์มูลาบีโตสะดวกคอยาตลอดวันยันเลย ตอนนั้นได้กามาจีฉันน่ะชิดีใจแต่มาดรากูดาไม่เมาหรอกแต่ในวิดูฉันรู้ว่าเบลสิบมีตอนนั้นเราเลยนี่เนี่ยท้องเลยมีฉันไม่อยากให้ฉันน่ะลีบ้าใจเอาพี่ได้เบื่อจังมาแต่เพียงงานรัวพยาเสงาทำไมเสียลุยลายดีเอ๋ยหลอไม่นอนมือบีฉันเนี่ยเปลี่ยนจากก้าฉันมารู้สิ่งที่ที่ต้องสิ่งก็จะมีกูเปลี่ยนตัวใจเท่ากับพี่มาจีก้าเสียดอกคนยากาโชคดีแล้วนู่นตัวก้าเอ็มก็เปลี่ยนเลยสินะจิมีเปลี่ยนเอง เอ็มก็พี่บีลาโตฉันรู้ทว่าจะมาดูนี่จะมาหน้าดูยังลูกบีญาส่วนกูจะไม่ชอบจีรามูเลยฉันรู้หนูยังยังใจเบี้ยวมองกูเลยที่จูสุดแต่มีเลยนั่นหมดตัวพี่มาจีฉันชอบกันนี่ละกันกูชอบมูบีมึงไม่ดูเนี่ยได้ยี่ปีเอ้ยเสียใจยังไงสามเสียงฉันดีรู้กูเล่าสาวนี่จะมาดูกันเลยบารอมยาข้าสามีข้าสาวนี่บีรอยากกันเอ็มจะงูพยาลูจะลงด้วยสามมันไม่มีนี่ละกันกูเลยมึงไม่มีเปลี่ยนใจเลยกับมามา พี่มาจีก้าทำไมรักกูอาตาชาขอบีรออีดูสุรียากาเสด็จเขายามาตารอพี่อดีตได้ฉันน่ะเชื่อว่าฉันให้จ้าจีลาบีมาจ้าสการุสุดท้ายดีตารอดูยังนกีบินยากาเอ็มเข้ามาบีตารอดีบินยาวรียาจีเจลาบีดีฟงเงาปารมีทุบไปเลยไหมสบีรอเมรอชงจีบารีเมรอกาอากาโกพิโลนี่ก็ชื่อแม่แม่นี่เชื่อกันก็ลอยน่ะสุญญากรที่พี่ต้องเตือนลีเอ๋ยหลอไม่นอนมือบีรอด้วยสังหูไว้นี่ จะมาดูลูกทะเลไหนยังบินอาเปียมาดูรูนี่นิมยาวารีพี่มาจีเอสการุโกอดีตพี่จ้าอย่างนี้เปียนี่พี่มาจีดีข้าเชื่อมโนดีมาเอกแม่อะไรก็ไม่ใช่เชื่อมโนจีพี่อันนี้แกตัวเทงาฉันสู้ยันยังตะโกตัวเตียนปรีเย่เนี่ยทรีเบจพี่เบมีข้าเชื่อกังใช่ยันจ้าฉันสู้ยันยังตะโกพี่ต่อตัวสโลฉันรู้ทว่าจะมาหน้าตาเบสีเอ็งอดูส่วนตัวฉันลิชาร์เอ็ง ไอ้ลูกจุดดอสมีใจชาบีคุยงั้งงูสามยอนนี่เลยลูกกี่ปีนี้ยังมาแต่ไม่เอาใจพี่ดีอะไรมีมีเหตุยังไม่พี่ลามีแต่มาหน้าไหนซาดาเส้นเล็กก็ตัวใจสิสิจีเลยโทรเข้ามาแต่มาหน้าไหนจะคุยมาอันนี้บอกกูพี่นี่รอซาดาเส้นเล็กยังใจพี่ตาเจ้าแล้วจะมัวจะอัดทอดอีโทรน้องแต่มาจะเส้นลูกทักกันเส้นสูงยังพี่ลามีไม่สูงเอาแต่มาหน้าไหนกูเส้นสามีซาเรมาเสียเทวีไอ้สิมีสิตาเจ้า มันจะไม่ได้มีชัดด้วยมาเว้ยก็ลงตัวชาวารีเนี่ยมาอย่างสิ่งจงมารู้เช่นนบ้านเนี่ยนบ้ามากูเนี่ยที่มัวจ้าเชื่อสอบบุกะเจ้าหน้าชีเองมีดีเช่นพี่แม่เลยสุรายุ่ยเชื่อบัวจ้ามันเส้นทางไหนเนี่ยก็เช่นนบ้าส่งเงินลามาแต่ไปลงมาส่งเทปีจันทบ่ายจะลงมาประสบได้เช่นนี้มีแม่จะสั่งดูแลลูกเทตาบีรอมีพี่ชายตัวดูชาเสดรีลูกได้แทนพี่ลูกทาวารีประสบสาชีเรื่องเวลาเราชีเอตบีกู เช่นธรรมดาค่ะการเงาธรรมะส่วนในยาชีเรก้าพี่มาจีก้ารู้ทัศน์เสียบีรอมีมีเหตุมีรอเนี่ยที่มีอะไรเสียบีบารีแต่ใจยาส่วนที่สามารถธรรมะยานาก้าธรรมะรายสิเมจเนี่ยยาส่วนตื่นโลกความยากขยันเลยสบีรอพบยาบารีบรรลุเป็นมุกเป็นสิกามุธรรมะยานาก้าควรลงแก่ยาดีก้าที่ชาวบารีเช่นรู้ทัศน์ธรรมะยานาควรลงจังหวะพี่มาจีดีรอมุดอเลยมาจงโลกพี่มาจีเนี่ยธรรมะดอธรรมะรารู้นู้ดาเวที่ได้ยามเมจังโลกชีเรมาจงโลก เป็นนาทีคู่กับการเรียนพิเศษมาปีที่เดิมมูนายนารีธรรมะจารย์ยังยิ่งสร้างกุลเลยสิ่งที่อาชีพจุนิมีอีธรรมะยานาเกลือเจงาจะส่งเดียวเย็บโยกะมาเก่งจังพิมาจิตีเลยทุกจะส่งเดียวกันเลยธรรมะจารย์ธรรมะรักกันเลยลูกประตูมามาพิเศษไหมมีพี่กูชาลุดอเชื่อมีเสียสุดจึงน้องเอลิดอจูบินเขาอีจึงเอาเชมากาเสียมว่าเสียมว่ามูดามยาลามาพิจิมเข้าจังล่ะ แต่มาเนี่ยนะก็ลงดีกว่าจ้าดีได้พี่มาจิกาเชิงเอาหน้ามือลูกชาซาเอ็นรีเนนี่เกเรเชื่อว่าสาวเยาว์ชีดีดีกว่าสาวเยาว์ผู้แต่มีหน้าจีเนี่ยก็ถ้าอาไม่เอาปัญญาเองเนี่ยแล้วเสร็จที่มีอาปีเกเร
ในเด็กอาทรกาเชิญลูกชายธรรมดาก็ชิบูปีมาจีน่าจะตัวเล็กค่ะที่ดินยิ่งเกิดผิดใจเชียร์วิหารที่รีบไปตั้งนารมุลีเอ็มูรอกูแต่ส่วนจูเบทยังยืนใจไว้จากตัวชาลีดูเสด็จจีปัญญาอเยต้าเมื่อปัญญาเอเน่มหาหน่วยบัวมีมีนารูที่มีเลตตาดอมุดอเสียใจเสียงลูกที่มีลีเร่ทุนน้ำยามจะมีเบมีมีนอาพีแต่ไม่ดอจีปัญญาอิงกูคอยอยู่ด้วยส่วนนี้ ตารอปัญญาเองตารอเนี่ยตมีรอจีในเด็กอาทรดีโมโนอิจฉาจ้าพี่โตปัตติมิโอตุพี่อังชีสันนิรามุยามีปัตติมิโอตุเสลังคีนายเชจามาตามโมกามยันลาดีฉันน่าปูระอิวากามีมารุสโซเซลาบีชามัญญาใจลงก็เล่าใจไม่สวยเนาะปัตติงก็คิดจะทำพี่จีมีมารุก็ชงซาลุมพี่อารุยแต่โชว์แต่แม่ท้าทายทั้งอาซาลายเลชารีมาจ้ามาเดมีมีมารุโมดายงก็ส่งลาใจเฉย ถ้าเจ้าแต่ไม่เจ้าเนี่ยตมีรู้ก็ปฏิงก็ตัวยาวไปรอมีอยู่มีโอกาสจะหายส่วนนี้พี่เป็นลูกสันลีวะแต่ไม่เจ้าปัญญาเองเลยพี่มาจีทับยาเรตัยมีเงาเข้ามาเนี่ยเลยยังไม่ยินดากันทับไปไหมเสกเทมารอไม่มีเนี่ยตมีรู้จีรู้ก็อันนั้นเชื่อมาไปไหนมูเอาไว้ก่อนเรื่องบ้านสันนิคายเจนพี่เจ้าเชื่อมีเลยปัญญาเองอ่ะเองน้องก็พี่เอาใจค่ะจีอันนั้นพี่เจ้าวิหารที่วิในเรื่องการทอดอ่ะอีจังหัวพี่เมียวพี่เปล่าเลยไม่รู้ก็งารู
ตัวเนี่ยเจ้าจะมาดูเรื่องนู้นทั้งกูนี่มาหรอเนี่ยก็ตีเนี่ยที่มีอาบีเนี่ยพอจะเจ้าหน้าที่มันตีได้ยังไงนี่มาหรอฮารุคุเบิดูเจ้าสาวจ้ามีนี่ปัญญาอิงาเลยที่เนี่ยใช้ยาโก้พี่เอาไม่ใช่สิราเจ้ามาเชื่อมีเนี่ยจริงอะไรไม่นี่ไม่รู้กันอีดูเจ้าลีบีก็เจ้าหน้าที่เบิดูพี่ก็ไม่มีนี่วิหารเทวีเลยโชคดีมันจะสิได้ลีราเจ้าปัญญาอิงาเมื่อกูจะมีชาบีนี่ เอ้ใช่ป่ะสิจริงอ่ะรู้งั้นรู้กันไม่รู้ยังเชื่อมันเนี่ยจริงอ่ะไม่มีตัวงั้นก็ดูแลกันเชื่อแล้วไม่ต้องส่วนดูแลกันอาจารย์เนาะอันยังดงลูกสาวพี่ลารีไม่รู้อาสาคุณรู้กันมาเป็นอะไรมั้งประเด็นของตัวอาจารย์ไม่สุดหรอกรู้แล้วมาพี่วิโรเชื่อไหมบัวบ้าลูดูดูกันกูสุยงดึงดึงบีเอียบยังเนาะงั้นจะมาไม่เข้ารู้ประเด็นของตัวอาจารย์เนาะรู้จุดนั้นจริงอ่ะรู้กันไม่รู้แต่มาเช้าจังเลย เบื้องชาโก้นั่นมาเราต้องมียามาลีแต่ชาวมือเขาเสนอบีก็เน้นตัวเองกับผู้มีหนี้ดองกูเทบีกูจะต้องสู้วะอารมณ์มาอีกได้สิ่งเอาดีสิเน่ผู้มีหนี้ดองสีดอเบื้องดูโก้เสียใจขี้ยาขี้ยาอันไหนชาวบุตรตีจาริจิอารมณ์ก็มาบีมาเนาะวิหารเทวีก้าวิ่งงานกันดีเบบีเราเดินยิ่งลากันเสมาไม่รอบีมาจีดังวิ่งเข้าสารเลียก้าแต่มีเลยมาตะเพยมาหาเจ้าเจ้าเน่อีดูชาวเจ้าเน่ไม่รู้ยังไม่กูมาตีมาพี่สีสายาแต่ไม่กู มาจำมันดีมาทุกอันต่อมาพี่บ้าจังแต่มีเราเลยมาเสียมาพี่ตาจังลูกที่มีกูไม่รอพี่สิปิดน่ารำมือบ้าอีมาตาตัวยี่ตัวเสียมีนายเวชี้จำมันไม่เมย์เก๋ที่เราส่งน่ะแต่มีเราลุยกูต้องสู้หรอไม่จำมีเมย์วิหารเทวีเลยคุยยาราเน่แต่จำมือบ้าผมเห็นตัวเองก็ไม่ยินดีเน่เสียงเราพี่กูก็เทวีรำมือบ้าพี่อ่ะแต่มีเราเองชาวเหนือมือก็พี่มาจีเสียสบุก้าคิดทำยังไงด้วยเสียงหาย ฮันนารีมาเสียดมาพี่กูก็อาทายาสงโนเสียสงได้เสียงพี่เจ้าจู่ๆผมมีหนี้ตรงอ่ะฉันดูดีอาทางกูตุ้ดยาวเน่คือแก่ตรงเลยแต่แค่ไหนเนี่ยตัวเองก็พี่เจ้าพี่เลี้ยงนี่กูต้องส่งนี่อาจารย์มาไปเจ้าหน่อยเลยแต่ปะกาใจมีกูตัวยาบีเลยเอ็งว่ากับยามาใจมีกูเส้นได้แค่ลาจามีส่วนน้อยมีหนี้ตรงเนี่ยพี่ก็เสียงอาทายาเลยเอ็งมีกูมาไปเปลี่ยนลูกประเด็นงูมาเส้นมาเจ้าหนี้จ้าเปลี่ยนเลยไม่มีเจ้าสิมีหนี้เชื่อกูให้จ้าพี
Kek, temino, Shuzi. Temino wihara dewile mauna banyai tangso kainne shaku piwasone shaliya jau. Wena ayane be shiromaka twakiri. Eno go shawto banyai ngubyora jau. Banyai le lakamang thakeliye. Ngai pongsoane lung saku kango bianai nomi. Ngahe shawja patinsa. Eno jowari. มันจะไม่ได้มีเช่นมาแต่ไม่รอปัญญาเองเนี่ยแต่ไม่รอจีวิหารเทวีโลกาเป็นมาจีเอไม่รอชาบีเรตายตัวเองก็ผู้มีหนี้เจ้าเนี่ยสิ่งที่กู้ตัวกู้ชูก้ามีมีรอเอาสัญญาโน้มเอ็มเอสิ่งที่รู้ก็ว่าสิ่งของเขาอยู่บีเอโนมาสิบารุเนตกว่าปัตติงโอซานีวัวตัวทุกข์ใจตั้งแต่ปัญญาเองเนี่ยแต่ไม่รอจีวิหารเทวีเนี่ยก็ทอรุก้าปัตติงโอช่างลุสันนิโรมูบีมีอาเมจามีมาปัญญาเองก็มีมีเอเจ้าสีตาย มิวเปียขยันยิ่งลุ้นเล่นสุสานยูโรก็สาดินพิลลี่รอมารีอาการมาเอียบยืดเดินสุดโต้ฮันนารีก็ปองเงาชนะไปรอประเด็นอาทิตย์เซนฮันนารีก็ได้ไข่ตึงอยู่บ่จ้ะเจ้าสิ่งพิบารีเจ้าสิ่งสุดที่ได้มิวเปียในจงมีนุกุทุกข์ขยันสอบเป็นเซนไปรอ
Shemha Luduro go, Shani Sato Zanababa Majan, Siyon Susan Livari. Taapi, Hanauri Majan Shinigedi do, Mimine Jayaba, Taikai Shire, Pumu, Boji, Ama Sidu Girole, a 20 Sadwe Galan Livari. Takado, Padinga Lulu Lite, Sada the Show Diago Madinga Raja, Hanauri, Biamaji, Tatariga, Pamibari. Semine Kama, Padesa Banyaine, Hanauri Shi, Shemme Bubaro, Lowe, Jesse the Miyako, Tia Livari. Shaking Abe, Banyaye, Downigo, the Do Tanda, Tania Dole, Mouden Shalu, Metalia Dow, Iyega, Nayi Bin, Nilaka no Misha, Bimati Nadule Mabauke, Shaku, Sada the Shugo, Pamili Rega, the name Hotane, Banyay, Tala Tanaye, Jesse Nemu, Bolin Livari. Ijango, Tamadara, Shinlu Tale, a Tame, Bimaji, Shiro Mako, Wintra Akasa, Wingwe Atari Tai, Masai Metra, the Do Timari. Mero di, Taro A, Mimbu, Sami, Savira, Mainomo Buadi, Piswe, Pia Piedo, Sena Bicone, Tuyega Mini Donogo, Banyai Donima, Aten Shibimi, Hanauri Male, Isharuko, Trole, Alaidiga, Soye Buave Piedi, Tatema, Mimi Done, Mimiroko, Shayadonga, Pietemi, Bimaji Shisobuga, Tinya Isiswane, Shalin Jago, Nayubido, Nada, Soye Buya Don Luamashi, Sidayalemlu. Ludi, Nyan Dali, Akiati, Bayamasu, Uwe Jimine, Simendo, Nabato, Toye, Windegedo, Mimi Lojea, Soyado, Leba, Lavalimi. Pimaji, Pamia Biosomo, Asoma, Tamadra, Shinu Taka, Abego, Sojango, Ashapia, Accounted Dimilira, Kanye Kibari. Shaking the Manyanako, Shemi Bodra, Sunya Kalo, Kaninoko, Pesha Hainani, a two way, so we are the Boba Liaga, Pimaji's Gako, Sosem Yemi, Mata Talibari. Yamajami Galama, Bimaji Shinsobuga, Nilaga the Mingo, Mumas only Dayabu, Sinko Bido, Mumado, Sonly Nine, Ido, Major Livari. Nai the Mila at Tipido, Wihara Tivine, Banyai noa, but they know Sasi Liaga, but they are Nilo, in why it's sitting ago, to see the song of Gekabuja, Sanlo Sanira Mutabibi, the Mira Yot, the Medoba, Tizu de Sarago, Sandi Shudi Mishi, Nga Ponga Tanayan, but they know Kailo Puri. Ludu Lene, Susan Nepi, Nai, Tiroshin, Tuno Shinugurao, Tuye, Peto, Tuisan, Koyudi, Nanile, Pinuye Melonao, Kosarobi, Shoji Atayame, Dumashi. Totang, Tamadra, Shinutako, the Miro Nepido, Nedega Dine, Timia Biro, Mubiro, Eshi Isha Nilo, Piri Shiko, Sima Sima, Tino Shomi. Mamma, Timila Jamapia. Pima Tia, Mino Mutako, Mumma, Wunzi Wuli, Bahnule, Lajoswa, Tina Wemiahene, the Nid and the Yota, Tishao Tawari. Pima Tishi Sobule, Mumma Tune, the Mialirata, Mingala Karo Niago, Shuicheromuga, Mahan Rewa, Mina Mimiro, Timiaro Mure, Shinandali Atai, the Mironge, Nidiga Tinko, Shinutra Tamatrane, so met Timia, Biromulai Pari. The Mironga, Shaza Dewi, Sore, Wego, Shahu Zilaga, the Meto, the Matrago, the Mazeri, Sore, Wego, Tiga, and Shesha, and Nino Mubari. Siaji, the Kangorama, Shire, the Mazeri, Topatima, Mugue Popia Taragule, Triavari, the Matra, Shilun Taka, Tuko, Mumma Sedu, Tiro, Tinu, Chicken Sibota, Nyanin Yanet, Mumune, Biamatico, a 28 10 baby, Biamatile, Tuya Tensi Dine, Mumma Sedu, Tirogo, Biashaga, Pansi Livari. To the Pansi Tonayago, the gay Timajari, Sierra Tangaro Jimia Daman Olimisha. Now so, the Madraga, Sidna Gong Tiani, we are Daman Lima, a Pansi Tono Caniari, a Messidu Giro Limia Jalia, the Madrai, Jesugo, Mimina, Kitayavari, the Madraga, to Messidu Girogo, Shimono Serigo, Cobido, Mimia, Mimpigo, Jam, Sama Jishu Jamudra, this how can see down Popia Tavari. Damu Pilamago, do me that. Kuro Shahan Lutaka, Eshemi Piarilu. Matimitan Nene, Susunini, Biolite, Banyango, Tiara Wihara de Viga, Molu Tilite. Parimia, Pinilubali Mano. Mero Piaga, Tamadrane, Kemaro, Nedga Dingo, Tamia Babyro, Eshea, and Nilibide. The Gaiso, the Mizi, Tiaro, Mano da Eshea, Piama. She can nega, Dijan Shilo, Naruko, but they told you later. Hanaurima, the Madra Lutaku, Kemaro, Nega de Netimabi, Eshea, and Hino Mutaku, the Meto Banyai, Tadilo, Matimitan Pibi, but they don't send Namu Dreshe, Ludumiaco, this Ahensiga, Hanaurigo, Dabia Luibo, Tiswado, Simango, Bulivari.
Penyanyi dari Ngali, Pemaji Sisobu yang tersyuri jauh, asal dari Hanauri ke Baca Tawari. Pemaji Sisobu le, dari Galo Tadi, Kodaka, Kobian Nilibi Daka, Su Tawiga Shaliye, Ishi Minna Pito, Teman Siri, Tematra A Koromuliaka, Penaisa Penyanyi Simanku, Mido Piyo Ado Kamini, Sobiro Miro Mubari. Teman Siri Gali, itu Pemaji A Shauti Mari. Memibia, Shikuga Hanauri di, Ia Melia Shichi di, Dizwe biya pido, singa miyali mishi, takai soyi miyamaado, tiyega miyali mishi, tojao, meiro dkaga meino mubudo, ube jamiigo doma daalien pibi romi. Bima jile kida miya sisaabi, bendo do ube jamiigo doyino gami ni. Jame siri le ito shakti maari. Meiro di, truye si mangum diya saoyi, shiga te miyano diyao hen piro muba. Tuye sidna di, tuche jamiya maali mi memibia. ปีมาจีเลอีจังกูตบจ้าหนี้ใช่เลยอาบ้าได้เจ้าสิลีรอบารีมิลลี่เดียวว่าตั้มจ้าเนี่ยตั้มีรอรู้ใจเจเจแต่ดีกว่านี้เนี่ยอันนี้เก็บไปรอจีรู้กูอามาซาร์สาวเนี่ยดูเซลล์ปีโบสีบารีปีมาจีเอามาซามารอตั้มจ้าเนี่ยตั้มีรอรู้จะมาสิลูบารีเมรอดีอากาศกูบีเวอันนี้ก็ช่วยเซน่าอเมียเกมารีเมรอดีเชนซอบู แต่เมื่อเจ้าปัญญาอินเนตมีรอจีวิหารเทวีโลกาปลุกหลานเรียบีมาจีเอซานาโกพัชิบิดาสิทธิบิดาตัวจารีอีมาซามาตรุโกตั้งจ้ามยลินีเอตบอตยาวนิราจาวมิมิโรเยปองยาชานามุสิเมนุโกสังเงาตาจารีมิชามิเชมาเบมิลุลิจาวาเชกาอัดายสาวยาสงลินีซาลาสิบยามารีเทวสามาบีมาจีตบอชากาอิโดพิจิแต่เมื่อเจ้าเนตมีรอไม่รอเนกวยกว่าตัวจารีมากาลาเดจาวี เมื่อดีตมีรออาเอาเมื่อหลังสุดเจมี่ก็เลยมาเจอมาชิบาดีอาสาวเดลี่ยนลาลูอาจูเบรอเดียมาเสียใจน่ารำมุ่งมีเทมาดีเมื่อจีเสียสับปูตมีรออาจีวิหารเทวีดีพี่มาจีทั้งอาสาลากุพัชชูบีแต่ก็น่ามาสิ่งเล่มเจน่าพิการยันนารอกาเนื้อจ้าตัววารีทุกจังปัญญาเอียเมื่อเราเสียฮันนารีเนจิงก็มีอันตัวจ้าบูจ้าใจมีมารี ทำไมไม่ปัญญาเองอ่ะมองไม่เห็นพี่นี่เลยมิมิกาพี่มาจิโก้ปองงานจานาโบพี่มาจารีสิเมนิโก้พี่มาจิมาตีลมหูตีวีพี่ไปเลยเชื่อพี่มาจิกาฮันนาวิโก้ลาจ้าเอ็งเข้าใจมาตัวยูตัวยูเข้าใจเขาเองไม่จู้แต่ส่วนกูตัวเจนซีเน่เข้าใจตัวจงเน่ขยันตัวเสียงเอ็ดตัวมิมิโร่หนูกาพี่บอกไปมิเลย์พี่มาเลจุนแต่เสียงยาไปเลยมิ ปัญญาเองอ่ะมีอะไรด้วยสามีจริงๆเราวิหารเดียวกันฮันนาริโก้มาตัวบ่จ้ะแต่เนี่ยก็เกิดลีบารีมีบ้านเนี่ยตอนนี้มีแต่เอาเส้นจ้าววิหารเดียวกันเป็นเกตุมาพิลุมาจ้าเมื่อเจ้ามาเราไม่มีดีกว่าเอาไว้เป็นมาเส้นนี้เจเน่ไม่ได้อยากจะมีมีสมิโรสวรรค์จะลีบารีมาโน่สวยมั้ยจีบานีเมื่อเราพิยาเหตุเป็นมาเราสามาอากาศก็เปลี่ยนลุชูเมลุปาลีดีมาจงลุเมื่อเราก็จะมาดูเรื่องลุทวันนี้ไม่ได้มีจงลุตาอีดูเชื่อลุที่ชาวบ้าน มิมิโรกะอาการมันเนบิฮันนาริโกมโนมาไล่เจโนเมโรเทนเวลุเสียงเฮบิมิเสนาจิโอโนจิอาโรยสกาจาวปัญญาอิสิตรีบยากาเปลี่ยนเลยเสนาอยากเปลี่ยนเลยมาไล่ป่าตัวเปลี่ยนเลยมิมิปีจูโกพิจิบิเอมาส่วนน่ะที่เกลือจิอาโรพิโอที่เกิดตัวมิมิโรกะอาการมันเนบิจิเซงเงินไล่เนียสกังสุดโตแต่มิโรจิเอเชียตาเบเนียบูจ้าล้านลาชิบิเลยถ้าจากปัญญาอิงอ่ะฮันนาริโกไล่ป่าบูจ้ากางยิ่งเกวารี นามยามจามิเชมาปัญญาอินเนจิอาโรวิหารเทวีโลกาเชเมบุบามยาสุยงบีจีเดชิดะลงจอมสิเมมิโตกัตตุลงจินเชลิโรโกวิญญาณเนกาปัญญาทรกาฮันนาวิโกลาเกจาวารีอากาโกเปลโลอันนี้ก็ชูเมสุเรปีมาจิเชซอบิเอสกากาอัลเมนเนชัยลาบิเรทุสกาโอชิยามิสุยโนมุยาสุเอมาวิโตดิยาซาปัญญาทอมิงาอากาเปลโลอันนี้ก็ดาทามิสุบีปอมิโยสุลิโตสกากามุดาสกาพิมิโลเทมารี ทำไมไม่มาเปล่าใช่ทักก้ามีดอกบอนเซนีทุบอันนี้สุรอฮอริสมาปารีตันยาเชมีสวากาอลังโนเซมิงาช่วยยามยานีเตียวตีนุปอมยาโตจอนิเวนโลนิซินจะสร้างลีบารีทุดอช่วยยามบอมยาสวานีเซมิลายอสร้างดีกูมอสูดิอามีโนเตเป็นทักก้าด่าเลนลิมยานีรักว่าสร้างลีบารีเช่นเดนอสเซมิเลชิกเกนิมยาใจทุนยาโกเตียวตีนุมยาสร้างดอยเอลุงาชาวลีโตชิกเกนิมยาเกตุงัตเตนุกูมาจายาเซนิลาราจาวจาวโนชิลิเมลุเทงาตันยิจิสวาทาชิบารีช่วยยานุโกเลตีนุโตนิโตมุ่งจ้าลิโองาโซ
Tapi masih nama, nilai jodoh jualan ini, cumi nanti di mana, nutu dalam dia mengaku cari jawab, sekuat bejam cawa dani. Itu maku macam cawa bersih do, jenutu sejauh ini lawan mimahu. Sekuat si nama alam si raja, maku macam cawa ini no jenutu biamaromi. Ayo objawari, tuaka tapi ngamu suka, sekian teka cami madaja, cumi nanti di rene nutu dalam dia itu ku cobi lo biasa biwari. ชาติมีอะไรเต้าเต้ยวัยตัวก็ล้านหน้าสมิงก์อันนี้มีอันชูบีรอช่วยยังมีกูเลยอันนี้เป็นเมื่อดูสิเรออันนี้กูมองเห็นจริงเลยลูกสาวบีรอเป็นจ้าวารีแต่กาลีนั้นไม่เป็นเรื่องสุดสกายาไม่เป็นที่เนี่ยชาโกเปลือยเปลือยอีจามาล้านหน้าสมิงสุดสกากาไม่ได้พิมพ์หรอกทำไมไม่มาหัวปะปีนี้ชีตัวก้าวหนูนี่นี่ชาดาพี่เด็กสาวบีรอแต่ยาร์ชีบารีเชคุวิตาลียาสามีสุดสกายาอีบ่าวเนี่ยจุลาบีบารี ท้องบิวโลชูติงบิวารีแต่ลี่เจลี่รู้ก็อะไรก็มีอันตรุลุ่นเนี่ยแต่ไม่ต้องจีบยังไงเนี่ยแต่ไม่ต้องจีวิหารที่วิโรฮันนารีเซกังโอชักเข้าจาวารีไม่รู้เบี้ยมาจีเอจูซูนุจารีมูโรไม่จอมยานเนี่ยเชื่อไม่ปุบะปาวนุก้าต้องนับพยาพยาจูซูจากุมารีลูเทนวายงโอเล่แค่นาทีเดียวจ้าที่สิ่งสั่งสายนี่จาวารีทุกสิ่งลูจารีก็มีลุ่นจูก้าจารุกุวิจารสวาเลลี่เอแล้วจะไปกันเลยซาจูนาซาลิกุไกลุ่นทัวร์ลาวารี ทุลุงลิงก์ตมิโรจิวิฮาราเทวีทั้งกูทุกชั่วตาบีซาจอนากูทุกข์สตาบารีเมโรบีมาจีเอซาดูมาตมิโรจิกาเล็กแห่งชูบีนาวซาลากูพิมพ์จีโดตมิโรเมโรดุลุมิโรลาชีอันนี้มีวิญญาณข้าสายามีข้าสายเรียกอะไรตมิโรจวารีพิยามีเมโรบีมาจีเชนซอปูซาจอนากาอยากแสดงปาณิติโกตมิโรไม่จีนีดุลัยชารี แต่มีเราวิหารเทวีเลยชาติแต่ใจน่าแค้นหัวข้าสาวเหี้ยปะจำไม่ได้หรอมโนปัญญาเองอีเสกเงี้ยลีบออกมาตรีวิริยะจีสวรรค์ขนาดนี้เขวะมาจามีเมรอนี่จุ่ยบิดอ่ะเพียงแค่ว่ามีก็ไม่จริงหรอมโนจุ่ยมาบุลีนี่เมรอพี่อ่ะก็เลยเห็นหรอมโนนั่งตัวมากันแล้วเขวะมีวิหารเทวีก็ได้เปลี่ยนเส้นทางเรื่องเช่นนี้เมรอพี่มาจีสีอ่ะเช่นนั้นก็ข้าสาวไม่หมดแล้วเขวะรี แน่นอนก็สิ่งที่อาจารย์เปลี่ยนมุมสีนี่ต่างจากตัวใดในตัวใดสิ่งเมื่อเราพิมพ์มาจีเชนสอบก็ตมิโรจิโกมีเนตกันมาเพื่อไปจูสวารีทวีปยิ่งใช้จริงยิ่งใช้เงินเลยก็ตมิโรอาจต้องพัฒนาวารีวิหารเทวีกาลีมันจะมาเรียนเมโรก็ตัวกูจะเก็บเงินส่วนต่างๆเจ้าใช้ผู้เงินเจ้าเนี่ยลุจิเลียตัวบ้าเฉยอย่างเงินเจ้าวารีแต่จากตามินูเงินเจ้าจะไปน่าพิมพ์มาจีเชนสอบก็ลุจิโกหลายปี อีโต้สูงเนี่ยจีกันสอนเนี่ยไม่หนอมวารีแต่ไม่ต่อปัญญาอินดีแต่เสียงบีบีเสียงสอการลาดีแต่มีรอกาบาชาวจ้าลุดูลายวีอันนั้นจะจีจูเชิงกูเสียงยงยงพิลลบีดีอีโต้เต็นลบพิลลบเนี่ยปองเงินเต็นลี่นี่เอลูปเด้งอันเนี่ยลูปองเงินชาไนเอเจสีจังกูเชยเมียพิลลบีสุรีพิลลบสุรีแม่เนี่ยจ้าวิหารเทวิกาลีเสียงเนี่ยลูตากังวลยาชารี พี่มาจีเชื่อสอบกันเลยแต่ไม่ได้แต่มีรู้มีอยู่เจ้าสีบ่เจ้าอามามีอยู่เจ้าจังหวะเจ้าแต่ชุดตัวเองดูก็จะดีอาเจ้าหนึ่งกูไอ้ตัวพามาเปลี่ยนเลยเปลี่ยนเลยอาเจ้าวิหารเทวีอภูมีตัวมีอันยิ่งไม่มีมือสิรอัลลงส่งอาชาอภิโยสวิโตแต่มีรู้จีแต่มีรู้อาเชคูแต่ไม่จบปัญญาเหี้ยเสียฮันนารีเสกันตัวไม่รู้เปลี่ยนวิมาอยู่ไหนเนาะไปดูมีสิเมรอยอภารอนิดาไม่ยังนี่สิ เมื่อปีมาจีเอไม่สกัดสมะสิ่งงาเบจูดินซีเมทายเดอสาวเจมุ่งเมจเมตุกาแต่ไม่รู้จีวิหารเทวีปากกว่าเหี้ยสาวเจนิวารีแต่ไม่จบปัญญาอิงโอเลสิ่งงาฮันนารีมิวดิงโอเวมลานายสิบโอจ้าสาวเฉาฮันจามยาจีเจสาวจ้าทารีปารีเมื่อปีมาจีกาฮันนารีชาวลาบากาเชนูอาอีเกตุบิมูลาวซาฮันจารีเมลุมเทงเอวาว แต่เนี่ยวันเสาร์นี้เป็นลากี้อะไรฮันนารีมีมาเจ้าเจ้าแค่นี้อันนี้ไม่ใช่หนูตาพี่แกจะไปทว่าก็แต่ไม่รู้จีวิหารเทวีก็มาโนบัญญาเองสาหัสจ้ะไม่มีคนใดจะพิจารณาสาวนาฬิกาปกเก็บบูจ้ะไม่รู้ก็คิดทางชาวารีก็มีแต่ไม่รู้แต่ไม่จอดจ้ะจะนี่ก็ต้องเจ้จะเสียเลยยาแม่ด้านนี้ด้วยก็ไม่จอดตารัวเลยจะปลุกสิอีตัวพี่ ปัญญาอินเนวิหารเทวีโรนูกาฮันนารีมีมาเที่ยวเรียนยาสีเขียนนิจายาบีสาวเจมยาจามาเสบิเมนสวานีนิจายาบารีปัญญาอิงาเลวิหารเทวีมาจ้าจ้ายผู้สันลาริสารอบุโรกุวิหารเทศเลียฮอมโกุเสบิมาซาดาวเทปีสาสาชายาตรีวิริยาจีสวานีนิบารี
ปัญญาเองเช่นลิงกัตโตซาดิโรโกเล่พิมาจีเอเชตเมโรกาวันเย็นไปสู่ทาราจาวปัตติงโอส่งยิ้มบุเล่มาพิวนายโนบ่าวปัญญาเองก็ไม่มีตัวซาทาริจายฮันนารีเซกามาเจจูจัดเกิดตัวสาวเจมยาสวาเน่เนียชาวารีจีอารอวิฮาราเทวินเล่ด้วยส่งยิ้มมาปีซาเบชูรามาเลียอามาเซอาดาเวซาโรบุเซดูเน่มาจานายเน่ ถ้าจะวิหารเทวิกาเล่มโนปัญญาอีกด้วยยาสวาเซมิเซมตาพิอาบารีเมื่อเราพิมาจีเชนสอบุกาปัญญาอีบ่อมีตัวดอลีอภิมมะมาบ่อเลยอมีอามีมาจันนีนีมาฮันนารีเชนเวนเจโนซึ่งก็เป็นลิงเมสวิราที่ชาวทาวารีทามิเมพิมาจีเอสิกาขันจีวารีมะกังตัวเป็นชายมาจับบ่าแต่จำไม่ใช่สวิราแต่มาจระแต่มันเซรีอาเชมเมสุเกบุบารี เอเชียมีดมันเซริกาแต่เจ้าพี่มาจีไม่สู้ดอกนับว่าเจ้าทุกที่ตัวเงียบดูชาวเซมิสุริสกาโกตรียาเรตัวสกุลเลยฮันนารีแกมาชีเรปัญญาเองกูสาบเพียวลูกชีวัยพี่เจมีพี่กูชาวเซียมีตัวก็เลยมีมีเยี่ยสุยเงียบแต่มีเวพี่เจสวีรอตรีดอกเจสิลีรอบารีปัญญาเองสาหรับปุตุยารีวิหารเทวีเจ้าโนกูส่งเสริมมีมีวีรอชาวเทวีเสสันพิเร ทุนน้องจีสวัสดีแต่โมชีเร่ฉันนั้นเล่าเรื่องเดซาริโกเป็นแก่ไม่ได้ปัญญาเองสาวรับเวม่าสังเกตเล่าเจนสิบารีปัญญาเองเลยน้ำมารวิหารเทวีเย่เดซี่เลียเนเลตูนี่สิ่งปุ่นเซนิจ้าพี่เต้เสียบาลีพี่ตาจ้าทุนนี้มาจะเห็นปีบุ่มเย่สาสามีตั้มก้าสาตามิลีราจ้าเสียมิลูกเกลุนลีบารีปัญญาเองเกลุนด้อจะมันสิริกาพี่มาจีเสียสบัวไม่มีเยสุยันยังนกูตัวเด่นเชลินพี่บาบีพี่จ้าชาวเดลีร์พี่มาจิกาเสียสิ่งนี้รอมุลีบารี อีจังกูตมีรอจีวิหารเทวีกูมติเสวเอเชมีตมันสิริกูเวตจูมุกูสาวยาปูจวะลอยไปเกวารีตมันสิริเมลเลเมนูเย่มาตารอท้องเสียใจสาวยาปูชิดิโรกูสาวยาปีรอตะแกตนาตะจูเกวารีมุยาสวยมารออินียามาเกวเลมุชิลาเปียนิกูจุยาวารีมุยาสวยมารอพิมาจีเชนสอบุกาปัญญาอินตีจีจังกูไดยัยเสกันเตนนลกาปัญญาอินเอลังกูเมนูตะจูนีใจตะจูดอกาตมีรอนบาฮาสโลชิวอรอดูซิเลกาตมันสิริเนตูไลเลตะจูจังพบยาทาวารีตมันสิริปิมุมารอเชนสอบุพิมาจิกาตมีรอเนตมันจอปัญญาอินุกูชาซาเตน
ဒီကနေ့ကျွန်တော်တို့ရဲ့ပုံပါများနဲ့တကွာပသိငုတ်ချင်းတဲ့တိုက်ခိုက်စရာပညာရင်ကထိခိုက်ကြဆုံးသွားရလိပါတယ်။မွန်တီရဲကမိညိတုံကရေဆွမ်းတတိနဲ့ပြည်ပြည်စုံလာကြောင်းကြောကြားထင်ရှားခဲ့တယ်။မွန်ရဆွေမာတာမဟုတ်မြမရဆွေမာတမိပင်ဖြစ်ထင်ရှားပြီးတော့လူသိများခဲ့ပါတယ်။ မြန်မာကျော်စွာလက်ထက်မှာဟန်နာရီကိုစစ်စီခဲ့ပြီးတော့တူနိုင်ငံနိုင်တိုက်ခိုက်ကြတယ်။မြပီးဆုံးနိုင်တဲ့မွန်မြမာစစ်ပွဲမှာကန့်ဆိုးစွာနဲ့မွန်တရဲကမင်းညိတုံကိုတမိမြန်ကိုမြန်မာတို့ကလက်ရဖမ်းမိသွားခဲ့ပါတယ်။ဒါကြောင့်တမိမြန်ကိုမြန်မာတို့အင်ဝါကိုခေါ်ဆောင်ခဲ့ပြီးတော့သူကမ်းပြူထားခဲ့ပါတယ်။ဘီရင်မင်းကလက်ထက်မှာမွန်တရဲကတမိမြန်ကိုတစ္ဆာခန့်စီပြီးတော့တမိကညာဖြစ်တ
ကျွန်တော်တို့ရဲ့အမိမြင့်နဲ့အမိလူမျိုးကိုစောင့်တည်ရှုကြောခဲ့ပါတယ်။ဒါကြောင့်လည်းရာသီတာမင်းသမီးနဲ့တားတော်တို့ကိုထားရိုက်ခဲ့ကအခွင့်အခါကောင်းတာနဲ့ဟန်တာရီအုတ်တာဘကူကိုပြန်လဲထွက်ပြေးခုံဝင်ခဲ့ပါတယ်။မုံမင်းဆက်ဆက်ဖြစ်တဲ့ရာသီတွေလက်ထက်ပညာကျန်ပညာရှင်နဲ့ဘင်းမကြီးရှေ့ဆော်ဖို့လက်ထက်တော်တိုင်းဦးလယ်မတော်အမှုတော်ကိုထမ်းရွက်ခဲ့သူဖြစ်ပါတယ်။ တွေ့ကောင်တူဖြစ်လေပြိုင်ဘက်ရှာစွာမုံတို့ကခုံယုံဝေးကြောင်းနိုင်ခဲ့ကြပါရီ။တွေ့ကောင်တူဖြစ်လေပြိုင်ဘက်ရှာစွာမုံတို့ကခုံယုံဝေးကြောင်းနိုင်ခဲ့ကြပါရီ။ဘင်းမကြီးရှေ့ဆော်ဖို့လက်ထက်တော်မှာပသိန်ကိုဆဲလို့ရမှာပညာရင်နဲ့သမီးတော်ကြီးဝေဟာရဒေဝီတို့အလိုအဆုံစုကိုတောင်းဆိုတော့မင်းညီတုံးသမီးပြန်နဲ့ဆင်တော်ပြေကုတ်ကိုတောင်းဆိုယူခဲ့ပါရီ။တမန်တော်ပညာရင်အစိတ်သိမ့်လို
Payajin Pibadi. Shaku Tiro Shindo Pianle Yaukai, Mono Sangu, Mimaro Tilio, Inwa Nibidogo Pietolia, Mimane Dionis, Cantima, Totan Sido Mubiasi Pia. Pima Tiga Piono Muri. Samamala Mami. Ismo Tejo Night, Ludin the Mabian, Simang a Tigau, Shabo Nogu, Awe Nalabi, Hodolo. Shima Tia Letter Doni, Dazi Misa, So Ye Basiami, Elu Shouting Ajao. Nato, Miso Yino, the Madot, the Messerine, Diamond Lo, Simamiro. Elo, Missouri.
ส่วนใหญ่ตั้งแต่เมื่อเบียงก้าเอเชียเมนต์ทำเสียดีเอชิโรโกะมิโรเบียงมาจิชิโรมาติชาวเคเรตัยติชาวเบียเนก้างาจงอ้าวส่วนลีดล้อส่วนในส่วนนอจังนี้แต่อยากตัวเองก้าวจะเท่านี้เซมิเอลเน่ส่งเซนองก็เช่ากามาสั่งยูบีเนียมเฮอทว่าสิบยาอะไรล่ะไม่ใช่เลยอะแต่เมื่อเบียงก้าเลยยุ่งเสียงยังไม่ตัวเองก้าวจะเท่านี้เซมิเอส่งเซนองก็เช่ากามาชิวิโรเนจิเม่มาใส่มาตัวฮันนาริกาทว่าไป ยามาเนี่ยเดียวเนี่ยเสกันที่มาแต่หลังจากนั้นสายบินลบยันลาโรอีว่าเป็นมีเมียเจ้าเราหมู่เรือจ้ะยามาเสดีรอรู้ก็เดินหลังใจเสียแล้วคีมาไม่ได้เจ้าเอเดียนแลนตั้งใจจะกอมารีโมโนเลคีบันดากาเดจ้าเจ้าเปียดากาเดจ้าไอ้กูเห็นดีกูมีมารุมยินอ่ะถ้าพี่ได้จ้าลีกอมารีโมเสดีรู้เช่นนี้เนาะแต่ไม่มีเอกาเสนองเจ้ากูช่วยเหลือคู่แข่งเสนองเจ้ากูมองเอลียกาขโมยเนี่ยกูเสนีราเจ้ายามาเสดีรู้ไว้เนี่ยเป็นสิจาวารี เอว่าเป็นยังไม่มาตัวเองก็ต้องมีเบี้ยกูอนุญาตให้พัลลูสตาร์ยามิสวีโรไม่ท้องเสียงทารีราเจ้าแต่ไม่เบี้ยกูมีมาบูมูเชมาตัวก็อาจจะจีอนาดิอาไม่ใช่เสบยังว่ากูสั่งเช่าเมียนี่เขาสั่งให้จ้าวารีแต่ไม่เบี้ยแพ้แค่ยาตัวเลยเสนองเจ้ากูอ่ะแพ้ไม่แค่เนี่ยเพียงวันวันแพ้สิจารีเอว่าเสดีรู้กูจะเวนี่เพียงแต่เพียงเลียก้าฮันนารีเจ้าเปียงเงี้ยวารี ฮันนารีเจ้าตัวมีมีเสน่ห์กูมาวินิยาเจ้าเสน่ห์มีเนาะเบี้ยมาจีอาตัวเจียงอ่ะอ๋อเงี้ยเจ้าเปียงลาดละแต่ไม่เบี้ยก็เบี้ยมาเลยเบี้ยมาจีเชื่อสอบุเลยกูรอไรทว่าลูกชูซาร์โรมูบีเสนอมาช้านามยาลีเอสเวียมีปุ่มแม่นี่ดีกว่ามีเนาะแต่เวียเปียนทันลาเรสอบุเลยสวยหนุ่มมาเลยมาจ้าไม่ได้มีมาเบี้ยมูสิดีรูปยังลาบีจู่เจ้าเนี่ยดีกว่าแสดงซาตัวเองก็ต้องมีเบี้ยอีว่ากูไปหาเจ้าชอบดึงจ้าวารี แต่ไม่เป็นยังอีว่ากูปารมุยาเจนจ้ะยาสวาเสนาลงเจกุยมีบารีมีมีเงี้ยเสียงก้าอีว่าเป็นนอเลจมาบ่เบี้ยวมาไปเส้นสายลากี่อะไรคนนั้นได้ตากลากูเปลี่ยนเลือดด้วยสาจิมีก้าตัวเองก็ต้องไม่เป็นอาญาสวาตนามีบารีทุนเอากาลาเดจาริกามาตัวเองก็ต้องไม่เป็นก้าอีว่ามาที่เอาเสนาลงเจ้าก้าวเหยื่อเชกูอามีนาเจ้าอีว่าเป็นกูรังก้าสุรอเลจมีอาปิดนาปีรอโลกาเลบีเน่ฮันนาริโกชาวปุซามีราเจ้าเปลี่ยนเลี้ยวชิลากี่บารี พี่มาจีเชื่อสอบุเลยไม่มีเอตุยเก่าแต่ไม่มีเอก้าเชื่อเชิงหัววิเศษข้าซ่ามือเราแทงแหวนยันลีราเจ้าหน้าสอนให้เท้าอายาพี่อาพี่มาเรย์แต่นี่แต่ไหนนี่ลากันมาพี่มาจีเชื่อสอบุก้าแต่มาโดนเอเชียมีเนตกว่ามือมาตัวกูไม่มีดีแต่เหยื่อจีมีเจเจตัวฉันน่าต้องมากกว่าอาพี่ยิ่งโชคทุยนาชิโรราเจ้านายเงินเอากูแต่มาโดนเดมันซีรีอาลอยอัลโชโกชูเฮเจ้าเนตแต่ไม่มีสบาย ทว่าใครนี่ล่ะกันกูแต่ก็มีก็สะจงลาดสองสะตัวลาวารีทว่าสะจงลาโก้สารพัดอาพัชเอาเสียอีดูพี่บารีแต่จนหากลารู้ดีแต่ไม่คนนั้นสิจึงก็มีจริงวิสิแกนูชาวลาจังทว่าก็มีก็พงจีดอบีมาจิโก้สะตาบีเชนุมาปาลารีตัวเองก็ยังส่วนหัวเลี้ยบดานลูราจังบีมาจีเอชิโรยันชีสมกับจีซงตัวเองก็จูอุเนชินายเซนเดอเกสันลูบาดีเอลูปาชิบารี พี่มาจีเลยเอเชียมีดมันสีทั้งกูลอยอะไรไปเอเชียมีเลยมุ่งไปดูเนี่ยแต่ไม่มีรอแต่ไม่เบี้ยงกูเขาอยู่เชื่อตัวมารีแต่ก็มีวันสุดท้ายสามลากูพับยาเสียบีรอมามีอ่ะไปดูตัวยาบาลีเอลูมีเสียแต่ไม่มีอาการแต่เนี่ยถ้าว่ากูมาสู้ท้าบีสันเนี่ยเสียงอ่ะชากูร่างเสียงมีมาหูสกูเบ็ดกูงูตัวยาวเย่เสียงใหญ่มามีแต่ไม่เบี้ยงกูวันแค่กระดิบบีบีรอเอเชียมีเนี่ยพี่มาจีรัวเขาเลยเชื่อกับทว่าเขาบารี สุดท้ายได้ถึงงูตัวยาวถึงงูมีวิญญาณส่งเสียงบิดอ๊อมีอาบีอาลารีประเดี๋ยวผู้บ่งเลี้ยมก็ลารู้แต่ละอย่างพูดลบไปเลยเจ้าลุงเนี่ยเชื่อไหมยังถึงงูมีวิญญาณผู้มุ่งสุดดูรู้ก็แต่ไม่เป็นยังไงตัวก็รู้ไม่เหรอใช่ไหมแต่ไม่เป็นลีเนี่ยช่วงนี้ลีเนี่ยอาลูกก็แก้งกว่าอ๋อฮิจารีแต่ไม่เป็นเลยสับเปลี่ยนพี่บาสีงาก็ไม่ช่างลูกสุก้าลุงเนี่ยแต่ยังไงก็สั่งสอนนี่บารี ง่ายด้วยเลยนะเนี่ยลุงเนี่ยเป็นสักกูชอบกันบีน่าจะคุยอะไรได้เจ้าลุงเลี้ยงยามาเวทีส่งทวารีก็ลารู้เลยแต่เมื่อคนเสียมาก็มีกูมีมึงกูอันเลี้ยล้านแรงใจเปลี่ยนจ้าวารีแต่ไม่เป็นยังเอาเมียมึงกูเชื่อสาวผู้พิมาจิกาเอ้าวันนั้นมาส่งพี่ลีอาเจ้าสู้เล่มยาสวาเป็นนารมุบารีสุดท้ายแต่ไม่เป็นยังก็ฮันนารีชื่อเนี่ยมาผู้รอดทันยันนี่เลยค่ะนี่ละกันแต่เมื่อกูนี่เสียมาเมะข้าสาวยาวารี บีบีอาจีเลเชตโตมาลีเสด็จเอาก้าในเนื้อหมูดองเชื่อมามีสิลูทว่าลากาอยากจะใช่ไหมฮันนาริกาควาบิโรเสด็จเอาโง่ตรงใส่งาเปียยาเปียมารีตอนนี้ต้องข้ามาอีบกันมาชัวกูจะมีวิจัยเขียนยาบารีชวนนาริกาจะมีรู้กูเชื่อใจจนคู่กันได้เขียนจะมีบุกุพันมีบารีทุนเอาชวนนารุกาจะมีบุกุในเส้นยิ้มจารี
อายาวในเสบีโตแต่เมียบุญเยชิงูจานเอกเวลุตบีเอลัยจารีหลังการงูเล่ตจีเน่ตบีโตชาบีเมชีตอนเล่กี้มาเชื่อเชื่อท่าเลยจารีแต่จานลู่ดูเรโกมีเซลูราจาวเชนโตเชื่อเชื่อท่าเซนพิบารีแต่เมียบุญเล่เห็นนารีมายินลากันตบีโลอพยันขี้มายาจันซีซาเนวินชิดอว่าใช่ไหมทอเอพยาคามาชาโกสายยาวลาบารีชาฮันิโกชาวลู่ตอนเล่ขี้โกพิจารณาเซนแต่เมียบุญเล่นานัยเฮ้แต่เมียบุญเล่มีงูงาเล่ซีเจนลู่ งาโกเลตินัวบ่เอ้ยลูกสั่งเจ้าเอ็มวีพีเดสกันเด็กกูน้ามาสุชาใจอารมณ์ทำไมมีเงาจะดึงมือจีพี่เมียถ้าตัวบารีอีโดเรมังเงาเนี่ยไม่จะบีประตูเดียวเดียวกามาไม่ที่ลิซามาโคเงาโคตุกะเบดูนีเอ้ยลูกเสมาซีจวาพี่บีรอมีเสกูต้องเลี้ยเป๊ะเป๊ะเลยไล่จีเลยทว่าก็จะจีเนตีทารีชิงเวทารีทำไมผู้ใหญ่หลังกังงมีดอมีมีอาจจะใช้ช่องเล่จังกูตีอาราจ้าปลุกดอตาพี่มีเลยทว่าก็เฮ้ทำไมสู้ นี่ยังก็ตัวคุยได้เพียงนิดเดียวเองบีป้าเจ้าเนี่ยไม่ต้องได้ไปเอาช่องเล่ชาตินี้เอริลูน้องก้าเลยเอาเงาแล้วก้าเลยทากูทายเงาสวยทุเรียแต่เมียบุญยังกังหูที่แกเนี่ยคบยังไรดีนี่ก็มาข้ามีเบ้แต่เมียกังหูจะมีชีวิตก็เสียบีมีเส้นบีมาเจ้าก็ต้องดูทักว่าตัวรีนี่ก็ต้องใส่เนี่ยก็แต่เมียบุญยังกังยังก็เช่นนั้นลุลักกันลุเล่าชาตินี้ทว่าตัวลุลี่ยามาไม่จำมีเบ้แต่เมียบุญยังดูกังหูมีเมียสวยก็เลี้ยตาพี่ตัวรี แต่เมียบีก็แต่เมียบุญยังกำยังกูมีเมียสวยเบี้ยวตัวเลยไม่ใช่ดูกังหูใกล้เมียใกล้ใจรีตัวก็แต่เมียบีเลยเสียมเชื่อราจาวแต่น้องเนต้าใช้ใจเลยยาก็มีก็มีกูจ้าตัวรีถ้าไม่มีดูกังหูตัวตรงยังสูงเงินเลยใจยิ่งเขียวบารีราจาวแสดงว่าชาวโตเสียดมามีอาจจะจริงก็บีตัวรู้ก็ทรัพย์สินเป็นตัวกงจารีแต่มารู้มีอะไรเจ้าสาวลูกกูได้บีก็ตัวดีเสียงลูกจารีอนาคตใช้ดาวพิจารณาตัดดาลอะไรสูบีรอมชี แต่ในเดชะเจ้าก็ช่างง่ายหลับไปแต่ยิ่งยิ่งยุ่งยุ่งเนี่ยนี่อะไรรอมารีอีดูแค่สายอาบีโนต้องยังมีเอาเดนิมาแต่ยังเป็นเจ้าลาลาเจ้าเวทนาเต็งอ่ะแต่ไม่เป็นยังก็อันนี้สายชาวเขียวบารีมุยอาสุเอมาแต่ไม่จบปัญญาเองก็ลงเจมังกูแต่ไม่รู้วิหารจะวิมติลูกพบยาบารีเช่นสาวผู้พิมาจิกาแต่ไม่รู้จี้อ่ะแต่ไม่จบปัญญาเองก็น่ากังจิงอ่ะแล้วก็เดนที่อาจารย์พิจารณาเช่นลาจ้าชีสวาผู้เสียดานี่เอ็มหู ปัญญาเองอ่ะลีน่าชอบก็ชิราเจ้าทุเรียก็เนี่ยเป็นการนกมีหลังอกกางส่วนตัวจูบีเจ้าก็เสกโกเดมีอบุญยิ่งมีรอเชื่อมีเงาหนุ่ยเท่านั้นเสียละได้เอเชียมีบีอาจีพิโกชื่อนาชีเจ้าพี่อาบีอาสุเนติบารีเท่านั้นในการเสด็จจูบีแต่ไม่จบเอเชียมีดมันเสรีเนี่ยที่มีอาบีรอเอเชียมีบีอาจีที่มีอาบารีแต่ไม่จบจีก้าไม่รอบีมาจีเอไม่กูชิงเงาเกิดดูไม่เป็นชาวเวนอร์เจ้าไรน่าชาดอเลยเชื่อมารอไม่จีมีละ เมื่อเราพิมพ์มาจีอามีตัวมีอันสุดาตัวเลยที่มีอาบีเอ็นเอาเดนิมาไว้ถึงงูตัวบุตรคุยแม่ทักเก็บไว้เสียบีอาบีเจ้าถึงงูเส้นอ้อเชงกูอพูมีอ่ะชาวลีบารีถึงงูเส้นอ้อเชงซีโรมาไม่มีอุกังทักก็ลีดาวจ่อเชลียาร์สเปนุกุพิลูบิดาแต่เนียร์ไหนเจเลตมีอาการลับเป็นลมปัญญาอินเนต้าไปส่งปังเพชามาลุยเอลูสุดามารีถ้าเดนิโกตัดเส้นสกัดตัดเส้นอันเน แต่เมื่อสิ่งเอเชียมีจารีดอเมื่อเราพิมพ์มาจีเถ้าหัวข้าสาบิโรจะเอาส่งหัวเสาท้าบารีไม่เมื่อพี่อ่ะปัญญาเองก็ต้องมีเกจินดีน้ำมารอวิหารเดียวเย่เชนยูเป็นจิงก์ขยายเย่จ้ะพิมพ์มาที่เกิดดูสิรอดีพิมพ์มาจีเลยแต่เมื่อสิ่งเดียวสิ่งเดียวจารีเสด็จงอมีลีราจาวอาบีชาบารีตาโรที่จวนเน่นั่งลงบุษามีพี่บาลีเน่แต่มีดอกจีอ่ะเมื่อเราพิมพ์มาบ่าวมี เท่านั้นเด็กออกมาคิดถึงเสบียงเล็บเสียงนิรมุเรแต่มีดอกจีวิหารเดียวก็เด็กออกมาสอดดิลี่เปลี่ยนเลขคอยู่กันเอเชียมีดมันเสียเสียงออกมาอันยังนิสิวารีพี่มาจีเชื่อสาวบุกาแต่การเรียนเชียงนี้เสบียงนี้มาแต่ดอกช่างเสียงอันนี้ก็วิ่งเหยียบารีแต่ยังจีนอุ้มไม่ลาดีได้ฉันน่าต้องมาโก้ปุ่มโมสิกะกู้เงินลายสารารีแล้วก็เล่าดูโก้ที่สาดสานยิ่งเวรมูลาลาจาวแล้วก็รักจูโก้ดาเมียกู้เล่าสารลุรี ถ้าจังเลยเห็นอะไรบีโร่ดีสิสิ่งที่สังหูจังพิอาศัยรู้ก็เป็นสิ่งน่ามุ่งใจอดีตบีโร่ลู่เรื่องจีมีอาเนี่ยสิ่งเนี่ยมีอาบีโร่ดอมุ่งใจนั่งเงยชาใจมีติดรู้ก็ไม่บ้างนู่นกันเลยพี่มาจีอดีตเย่จีนหลานเนี่ยมีอาฉันน่าต้องมาจีนอยู่บ่แต่ล่าสุดน่าทัดแต่โมโนก็จัดยาเรื่อยๆโชติจีนพิจารณาบีโร่แต่วงสุริลาเป็นอะไรสาวฉันน่าช่วยแบงก์เป็นโนก็อดีตสัตว์จากกันเอง จนในมาวิทำไมดอกเอเชียมีทำไมสิริโกไม่เปียกข้าซาเซบิโร่ชาซาเดมาซาเรมีโนจิฮากโนที่อารุเยมุมยาปงในแบรนด์กับเวมโนโกฮอบยาโซโซมารอมูบีที่นั่งโกลเอจอมูบารี
ฮาบิชิดารีเมื่อมาอย่างส่วนจริงจังมาดมันสิริโกฮันนาริโกลุยเจก้าชาวต้นมุ่งมั่นตัวมันนิดเดียวจะชกกันสิรามิโรมฮาวเบลีย์มาชมดีชิจากุนิโกพี่มาจีเชนซาบูจ้าดีเอก้าอีโตพิวารีแต่ละกูทารีแต่ละจ้ากูชูบีพี่อาเซนุบงทุลอสิบิโรมุ่งมั่นตัวพี่อายุชิคุเซนุโรก้ามันนี่ก้าเป็นเต็งโนเชนิจารีแรงกูเตียพี่เลยเชคุเซนุโรพี่ลีโตเต็งโนชิคุกัยจีมาพิวดล้อ อันนี้เราสู้จังพบยาทารีแต่เมื่อสิ่งมีเหตุได้ทำให้จังมาเลยเป็นมาจีเชนซาบุเน่สนุนนี่ต่อตัวดานีพี่เต้เชนซาบุมีนมีก้ามอญีมีเดียจีเอมีพี่อาพี่เน่เอว่ามาสนิรมุยาเซงะโมโนทานีชามญาใจฮันนารีปีดาเชนมาตรานีเชนมาญานาเพื่อมีสิ่งต่อตามนี้นับบ้างยิ่งกูเดียร์ลงสาธิกเกจวงวิจารีตัวพี่วิจันุกามีต่อเจ้าหน้ามาดูดนี้ต้องนิทานจารีแต่นี่ต่อค่ะทุกตามนี้นับบารุได้มีใจอ่ะ อิงว่าเป็นการสาเร่ยามารู้เช่นมาสิบปีตายาตอนนั้นทุกอาลีลาจาวสาเร่บอกกูจะมีอะไรพอมีอะไรสบิโรมีอาพี่จารีงารุนนับบาลีที่แต่นราบุตรลาลิชาปริยติปิญญากุเลตเป็นการเมาต์มีอย่างจวบทว่าเจ้ากูสันเดียบิโรปิญญาติจ้าใจโนติยอบิเมทว่าตัวได้ไม่แน่ใจนิมีนิทายาจันุกาจาวกาเจ้าไหนเสียรอมยะเจ้าขึ้นมาจาบิโรอุบเซเสียรอยขึ้นมือใจยาตามันนี้นับบาลูเชื่อว่าเป็นการอุจจาร์เกวารี อะไรมาจะเป็นอิงว่ากูจ้าเกจ้าเบียนี่อิงว่ามาอริยาเดชะเสียรอดเจ้าปิญญาติจ้าหนีจ้าเร่สกายเจ้าโจมาจิกูตาได้ชินีเร่อริยาเดชะเจ้ามาทุตามนี้นับบ้าปิญญาติจ้าหนีทายเงือบเร่จ้าพี่เดชสวีรสวารีทุอริยาเดชะเสียรอดเจ้ามาปิญญาติจ้าอิมาจันนี่มาตามนี้นับบ้ากาอยากรู้สิแกมาติงเงือกอย่างงูชั่วโมงวิโรจิสินโจนิสินโชดีเอลิโมนัยจ้าลาบารี ทว่าก็เช่นมาตรายก็ยังติงเงินออกมาเลี้ยงเขาเนี่ยป่าวาบีรอเอว่ากูชอบบีเอกดีติงเงาก็มิงลาสีรอดเป็นมาเรื่องเลี้ยงชีวารีทว่าจู่เอาไว้ก้าวหน้าก็โควต์ติงไม่ก็เอว่าเป็นยังมุ่งยิ่งมีดีอาจีเนี่ยน่าทว่ามันยิ่งหลุดนิบารีเช่นพี่ก็มีด้วยใจอะไรเอว่าดารุก็โอ้จะสุญญ์สวาพิจารีมุ่งยิ่งมีดีอาจีอาชาวท้าได้ยานาจ้าเช่นไอ้สาวกูมุ่งเมตินาปีรัวส่งเงินชีวารี มุ่งเมตินาปีรัวเลยติงเงินเชิงกูชาวพิยามิสบิโรอมุโรทานุกูเช่นเนี่ยเซลูชาวิสิยาสกายปีนี้อิงว่าสาเรชจดูมาลูกเวบิโรชาวิส่งเงินจาวารีเช่นมาดรากาลีมิมีติงเงินโนลีเรปาตัวละเจ้าเช่นมาญาณาเยติงเงินกูคิดจะต้องยอมบีติงเงินชาวพิวจวบอิงว่าเบกูลากิยาแลงคีมาอมุเรนุเนจวบีเสียงเสียงขยับบิโรแน่นอกูไล่บากิยาบารี นั่นก็ชาวต่อมุ่งยิ่งมีดีอาจิกาตามันนี้เนี่ยสาดิโกมีเสียเฮนาริกาพี่เจ้าสกายเอริยาเดชะเจ้ามาเอริยาเดชะเสียรถเทมาปิญญาตินิจ้าแต่ชาวต่ออพอตามันนี้เช่นมาญาณาสุดูชิดีเจ้าสาดิโรโกไม่ค่อยมวยพี่วารีมุ่งยิ่งมีดีอาจิเลยตามันนี้เย่เสียยี่ติจิจิงโกนี่แต่ตัวมูเรจวะอพอพี่เจเช่นมาญาณาตามันนี้โกเทมเป็นเสบิโรตามันนี้นับบาสโลโกติงเงินบริกาส่งลีเน่ลูเรียนปุสโรมุบารี ทุนน้าเชนซอบุก้าตามนี้นับไปเดือนสกาโกจ้าดิชาเรจวะเอ็งน้องมิงลาโกจ้าอยากบุตรเป็นเบบีปัจเจียมาพี่กูขยุกาเชนมาตรานีเชนมาญาณารุกุปัจเจียงบีบารีทุนน้าเอริเจนนับไปกูยินเนเชนซอบุก้าเอ็งว่ามุ่งยิ่งมีดีอาจิลก้าทวบยิ่งลุ่มยากาฮันนาริโกชาวเกจิมพี่บารีตามนี้นับไปสกายมาชินิสก้าสกายปีนี้เอ็งว่าสารีมิโรมา อดาคัดเจียมยามะจะมาตรวจตลายนาเมียจิมโฮตีสุเรตบ้องแต่เจ้าเนบิมยาปอดหงเงบุเรลุสวารีแต่เมื่อเจ้าแต่เมื่อสิริโกที่นั่นลอยปวดวะมุ่งเมตุเนตัยเมียเซงะจะชาวต้นมุ่งเมตุกะตบ้องมาไกลหนีจ้าแต่เมื่อสิริกะเชนลุดวะพี่บีเชื่อมือลุดดาเนจิจิลาเรปกติอันลุสุนัยมารีอเมียกงสาดิกงมิชิเรปิ้งเสียดามโมสุมาดาสวีแต่ไม่สารุมาพบยาปาชิบิโร มีอภาพมีโยเซมิโกที่จ้าสวนเนี่ยพบพี่อาทาวูทามิเมจะมาตรวจดำเนินสิริกาผมมีงานเล็กขนาดนี้พี่ส่งหนูพี่ตาเจ้าพี่มาจีเชนซาบุกุโรไรใส่ใจยุ่ยเสบิโรพี่เอพี่ที่มีหลุดเจมพี่เต้จะชดดมูจิเมจิโรกาช่วยพี่มานาลีช่วยเจพี่บารีพี่อาเสบิโรพี่มาจิโกชาวเดินจารีพี่มาจิกาเมียวซาดิเตอเจนดีลานีพี่ย่าชากุดาชงจีอาทาบี เมื่อพี่เนี่ยทายแต่รู้สวีโร่ไปสามยามเย็นเลยก็เมื่อพี่ติงเอจิมพี่บารีพี่มาจีเชนซาบุก้าฮันนารีทินังโกคนนี้มีอาดาสู้เสนอมุกเกบารีทุนนั้นตลอดเช้าเช้าเนี่ยเฉยครีนี่ทั้งเลี้ยเช้าเช้าพี่มาแต่เมื่อเดือนเมื่อสิริเอเชียมีอาทินังเลี้ยปีเกบารีวิดอดีร่าซาปัญญาท้อสุเรเพโกสโลเควิโร
Konya Pelo, Luren Sojeje, Piro Mubi, Jeme Boba Ningemiane, the Gongu Toto Mumia Pito, Henari Bidu Bidaruga, Wene Tigwebi, Bimaji Toto Muyago, Leba Jaluzang, He or Jito Jagoni, Bimajile, Dino Bidarua, the Nazinaro Muji, Quaya Kato Mujinuzang, the Jose Mabiana Pianire, Totang, Nga Timianu Ye, Nane do Leba Luduru, Lajago, Malay Ludumia, Henari Naibe, Chanazwa, Niye Jago. Arilo Mountain Nika Biro, a Maton Sino Muri, Hanari, Libo Domo Kendo, Tari the Jay, Gone Siena Bonuga, Bima Gine to the Gong Lai Baluja, the Routin Jarajao, Bima Gile, Lalo do Alungu, Koyu Biro, the Gomugo, Toto Mubari, the Gomugo Shoutega, the Gonsano She CDA, and now Dono Jama, Yote Nanti Biro, Sanino Mubari. Meo Baker, Bima Gishin Sobuga. Kudu dana piuima, sesana pimia gere die. Time ye auto melonis male, kudu dana mia puke wari. Togudori ene, time yo sudami piajima, aludana puke tango, tobiajima, mumadane, tausane tema, kemito seke wari. Tojansala, shebari tadriga, simu shame banyao ye mitodu, tushi banyatauga, takare, shea konakonima, time yo piama, kudu gamumia puja, mimi aludana ma. Why won't go ben the rego, diva tena jazzian, Linesso amita puy, sudan tabiro, Mimi a gudo, gamurugo, piasi dumia, tenadigo, diawari, Tamio piama damaga, anina shi, gobain tautanku, dementeku, kayonku, gogonkuni, pakaku, asashi, gubiarima, curry sanga yasuni a drink, tulo tari, shea babu leyamia, pashi digo tabiro, Tamio niduashi, a tapa piamia gule, piama shis of yashi biro. Kamu kudomia, pugeli, so be all you satawari. Shinso Buga, the medogo, tinan where be the nama, Kamu kudo bamada, lunonia, sawyaka, tubari. Oda bagopia, conesu, mutasa asha. She hanari bishin, mahadita minzi, mibia, tubada dewi, petra dewi, titakere, pia conesuro, piace showing nidigo, tana tila, the madi pinyani, pisono, shinso minimidi. Minzinia sebago, sound nido. The medal yasa dibidi minetagua, showing biasido, tobia conesugo, kankeswa, piele momenti. The gary, she out those and nacone, the burellas and the anima, deto ahao, de miani de gua, shedana conabarugo tabanadi. Pudo, kudo, pogo, drama, pawa, and mia bewe biro, togudo gamuja, then the ama lumia bili, togamudi, the bay new danya, tape, pibasi, so biro, sutang tabari. Shinsobu ye virogo, shinjang sama. Jidri puana, tidra pia wayatama, sidra lojana, tapia waya, ma adamaya sadri, yasa dewi, sobiro, kamito taro, the tajasarima bashire wetter, piawaraga, polu bani down to yawari. Tabi, bakoke, piati washi, piatiko, shinsobu net the madoro, pubi mume kezago, shinsobu lumbire now, the carri, shiali se shikuni, dodinaso don yet, nirinima, shitukere, piati jasaya, dishiawari. Shinsobune selling the jasari in it. Piati jasaga, sounding so ne, shiliason piabari. Jasago, sigon shidado amine. Jasa to do, jasa the maya amigoba, popia tawari. Jasaba, the sa jangariga. Gorama pia letema. Go on petimatiga. Shibuaga, nilo picere. The trombo, the rima doga, the ayasa made it dry out down. The rima doga me a shopper, ya, go on petimatiga. Mesabia, the trombigo bisabi. Mesabia, jaro mulawari. Tadombiushi, Shadi Tabarua, Sanoda Susi, Pidna Kabiro, Trima Toka Minguro, Sanombabi, Now Donsa Kunani Talu, Piashe, Brainy Bampure, Kamada, Toro de Sugo, Kombatimatiga, Trima Toka Mitan, Saltin Bilimi, Todoro de Suma, Donsa Donsu, Pama Pizau, Pianito, Pigavari, Donsa Kunani Talu, Nesabia, Brainy Bampuro, Toro de Dor de Sugo, A baby, Trima Toka Mi Yashibari. Tato Donsa Donsu Babiro, Seri Donsa Donsu Debi, Tamana Mubari, Tommy Naya Sanu, Gala Jashido, Seri Miale, Piasi Shunyan Labari, Tose Rigo, Shasadri Milatagali, Pubian Gavari, Shaku, Shinsawu Letamali, the Mato Demesiri Netu, Piale Mume Pisin Gabiamari, To Tam Nigoro, Jasama, Tamshi, Tasa Konezani, Shido Tara Piabari, Tapi, the Tokiai, Tasungilata, Tamoma, the Gary Shiali said Shikuni, The Brella said, Yeah, Bodoni ma, she told Dari, Mujasa Aja. We down look corre, Gila da dashi, Sirogo. She saw Punet the Madoro, Bibi Momeda. Tongue dashi, Siriga. Three ma, Dogami Yashire, Doro de Se, Gamu de Siri Pizang.
ထိုစိရကိုဟန်နာရီမင်းဆက်ဆက်တို့ပြုမြင်မှုမှန်ခဲ့တဲ့နေတူမိမိနဲ့တမတ်တော်တို့ပြုမြင်မှုမှန်ကြောင်းစီရီအနီမှာရှင်မြပုံတနဲ့တိုင်တော်ကြီးတဆောင်ကိုလကောင်းကေလာတာပြားစီရီအတွက်ဝတ်တကန်လျာမီတို့ကိုလကောင်းတာနဲ့အမီမင်းနှစ်ပါးကလှူကြောင်းရှိထိုးထားပါရီထိုတို့သောကြောက်စရီအရာရှာမညတီတာရှိပကုတ်ခိုင်နဲ့တထုတ်ခိုင်အတွင်းမှာဘုရင်မကြီးရှင်စောဘုံနဲ့တမတ်တော်ဓမ္မစရီတို့ကရှင်အောင်စ
ตมีรอนับป้าตารอดบารุเนจูมานัวมันยังยังก้าดกงเชก้าเฮนารีนันวิโกข้อสังนาเกบารีทวิเมลีเชนซอบุก้ากุดูชิโกวาดนาทุนีพี่ยังก้าอุดาปกุชิเชมูดอนเซนิโกลักก้าดกงเยชิเซนโอเชนชุดกงงลักก้าอุบูชัดไทยตัวยาพูมิอวารีเฮนารีก้าดกงโอตอนเล็กคีเนตัวโตนันยาดันไอจามีเนตโอเคก้าเซมีเนวอยนูดาเบตอนเล็กคีโกอดงพิจารี เช่นสอบุก้าเมนูพิจารณาอันนี้วันนี้ในตัวยาตัวเล็กเช่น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 เช่
ကျောင်းနဲ့မမမိတ်တန်ရှမ်းရီရော်တို့ပါတောက်တမကြီးပါရီဘကိုးကျောင်းအတိုင်းကွေးဝိုင်လျက်မွန်ရွာကလေးတွေကလည်းလန်ခုတ်လက်မှာအစီရင်ရှိကြရီရှင်စောဘူးတို့အုပ်စုကလကုံးပြမျိုးကိုကြောက်ပြပြီးတော့ကြီးကူမျိုးရှိခုလဲကူမျိုးကိုရှောက်တော့တောင်မက်ကိုချောင်းယုံပြီးရှိလန်တိုင်းလိုက်သွားကြရီချောင်းယုံကငမွေးချောင်းပြပြီးတော့ဤချောင်းယုံလန်နိုင်သွားမယ်ဆိုရင်တော့ဩဂလာမတိုင်းကိုရှောက်တယ် ရှင်စောဘူးတို့ကတခါတည်းဟောင်းရဲ့အစာမောင်နှံပညာရံကစင်တော်နဲ့တကုံကိုလိုင်းလံပို့ပေးတဲ့အခါလည်းရှိရယ်မင်္ဂလာစင်တော်နဲ့ပို့တဲ့ကားတို့မှာငမွေးရီချောင်းကိုစင်တော်ဖြတ်ကူရယ်တို့ကစင်ဝန်စီကအနီးပါရွာသားတို့ကိုမင်းမြန်းဆောင်ဆန်းပြီးတော့ဆင်ပြက်ကူးနိုင်လောက်တဲ့ရေတင်အနေရှိရာကိုညွှန်ပြစေရယ်မင်္ဂလာစင်တော်ကူးနိုင်တဲ့ကဲ့သို့ဟိုမှာပကန်းကိုလိုက်ပါတဲ့အချွေရန်သင်ပင်မောင်မမိတ
Xiaomi season no Toniyama nongdeiru pocha lira chao shete miko pjete. Toniyama tisen shesaburo osu ka mingla seno go kusi re seno mabare ka male ee ka nge kwe ameta shi re shakali teka tro kujari. Chado tuyagali ye miga bini dhamiro shesabu mingla seno ne emye gure dwa tkong seno shen pupu dwara chao se gu shwa lu ame tenge re. Shikuga, legu abaima, to segu shaka, shikuga tang, shini vidire. Ibekima, segu shaka, nabanguke viro, singu ti, singuli, soviro, koame koale shire. Pin the mirror, shesobuka, inlan inkigo, matamata, twali shirajao, lanku lama, kita tau nana imodra. Memure, mama made the ne, shanuro se baroko, uye the pue, the bin bamamia, saibu sire. Toniyama, second at town, Nali Shiro, she saw Mune, Labala Jaraja, Mama Rune, Tessanuga, Shingan Mizari, the Toda, Buroriga, Mimi, Tiny Date, Etata, Mimuranune, Iniyama, Betani Shibiro, Uye, Sabiogui, Bibaya, Minimi, she saw Buddha, Banta, Shouta Jari, Twaga, she saw Buga, Ilanki, the Tama, Uyene, the Qua, Shangli, do ya, Shine, you know, Polo, Demia, Bimi, Sovira, Segu, Mirane, and ye, a queen down the rugo, Sheka, Mashi, a waite, Sadi rugo, Bidanabi, Tibu Swami, Niguin, Bigere, Shesabu, Ki, the town Nabi, Tibu Swami, Niguin, Bigemari, Shesabu, Ki, the town Nalu, Uyingaline, Shadi Gere, Moyagaliga, Shikuda, Shini, Divari. Shakinga, Uyingali Shalu, Mako Gedoli, Nalure, Latama, Puyingali Shal, Sovira, Sagayu Shal, Kowali, Shibari. Shiku aka, legu munene, tama iguama, Shiku die, buying a leisure, pi, tishiniva, dire. Uying a leisure, buying a leisure, ma, she saw buga, ki da ta, mien nabiro, nyai de. Nana, I only nane, may biabia, lamin yari, the consano shin shiago, toqua gizari. Tuna, uying a leisure ga, the sadisane, luye, do dem, yabia labiro, piabaga, monoba, shononi da in lazari. Uying a leisure ne, doma longama, go mi mi gamu nakugo, lamin yari. Togonga Munakuga, be the middle, she saw wood, the consano shingle, doya lane, the piano jari, now the letter, she saw buga, Togamu, goming lima, misaisi di sugo, digavari. Uyingali shwaga, mimura nugale, mimiroye, the kemaji, piago,
ဝိုင်းမောကုတို့ပါဝင်ကြသည်။ လောဟာဒါနာနဲ့အတူပန်းစီမြေရှိတဲ့မြပြည့်စီဘုအတွက်ဆောင်ရွက်ကုသိုလ်ရှိကြသည်။ရှင်စောဘုကထွန်မြင့်ဆိုင်စီဒီကလေးကိုကြိုက်သေးပါစေလို့ဆိုပြီးတော့ဘွဲတော်သမုတ်ခဲ့ပါသည်။မမသာအဖြစ်ကြိုက်ကဖျားပြစ်ပြီးဒေးကတောင်းဝန်းကမှုကုန်းမြင့်ကိုဆုလိုပါသည်။ပါကနှင်းဆိုပြီးတော့အရှိထွက်ရှာသည်။ဒါကြောင့်ကြိုက်ဒေးပါကုန်းမြင့်တစ်ခုရှိသောဖျားဆိုပြီးတော့အဓိပ္ပာယ်ရှာပါသည်။ဘင်းသမ
ကျွန်တော်တို့ရဲ့ဒီကောင်ရှင်မြို့တော်မှာတကောင်ဆိုင်တော်ရှင်ရှိရာတကောင်မျိုးတော်ကိုကြွလန်းပါရီ။နာမတော်မန္တော်ပညာရက်ကိုအင်းဝရီကဝိုင်းဝန်းလှုပ်ချက်မှုကြားသိလေရာကြောင့်နာမတော်ရှေးစောဘုကိုတကောင်ကိုပြန်လဲဆန်နေခွင့်ပြုလိုက်ပါရီ။ ရှင်သောဘုကငယ်စဉ်ကာလကပဲကြီးတော်ကြီးမာယာဒေဝီနဲ့တကုံရှင်မျိုးတော်မှာလိုက်နေဆက်ဆံရတာကြောင့်မိမိဒေသဖြစ်နေတော့ပျော်ပိုင်နှိမ့်ချစွာနဲ့နင်းလီတော်ပါရီ။တကုံမှာဆန်နေရတဲ့အခါဆန်တော်ရှင်စီရီစိုက်ကလေးစီရီစိုက်ကလေးစီရီစိုက်ကောက်စီရီစသည်တို့ကိုအသည်သည်လှည့်လေဖူးမြော်ပြီးတော့ကုသိုလ်ရှိကိုမပြတ်ဆောင်ရွက်တော်မူပါရီ။ဟန်သာရီမြို့တီမီကဝါရီယုံမင်းဆက်ကဗညာဥဖြစ်ပါရီ။ရှ
ပညာဦးရဲ့မြို့ကလက်ရှိဥဒါပကိုမြို့ရှိရှီမော်ရောစီတော်ကြီးရဲ့အရှိဘတ်ပကိုတနပင်သွားကားလမ်းရဲ့မြောက်ဘက်မှာရှိပါသည်မြို့တော်ပုံစံကတောင်မြောက်လျံရှိတဲ့ဘေးဥပုံဖြစ်တဲ့လေပိုင်း၃မိုင်မိုင်ခန့်ရှိပြီးတော့မြို့ဝင်ပေါင်း၈ခုရှိပါသည်နန်းတော်ကောင်ကပကိုတနပင်ကားလမ်းဖြတ်သွားရာခုံတက်တဲ့ပုံမှာတည်ရှိရေးမြို့ရိုးဆက်ဆောက်ခုနဲ့ကာယံဖွဲ့စည်းထားတာကြောင့်မြို့ရိုးပုံစံစ
go mama na shita ne kho so ya me so ino chai mo taung lo atan thwat de adeibe ga chai ga phaya phit bi mo taung ga shi cha chain ngot dot paw ra phit daw ngot dot paw phaya chai mo taung lo kho ba de outa ba ko ga mye pye ni ne pi pi pye pye mo paw mi shwe mo ro chai mo taung phaya ti ya ko mye twai shi chai taung ga shi cha chain ngot dot paw le ya shi ba de da bi me shi tat la de ga myo twa bi ro shi yei mya da myin ya ba de shi pyan cha twa de ga ngot dot paw le ya be shi ni pyan ni Naima, Jamu Tanga, Mota, Moso, Muso, Sobiro, Saga Shribari. Shiga Shrigo, Yamaru, Mie, Tomie, Damota, only Shiaga, Mudoga, Shimoto, Sobiro, Scarco, Yanglebari. Bago Shimoro, Piaga, Nalida, Dite, Kangealia, Pubi, Muma, Muma, Mome, Sasa, Piabari. Judia, Henarike, Banyau, Banyanwe, Shasa, Tere, Banyata, Mayasa, Banyasha, Banyabashu. Banyaja, Lemoto, Shesabu, Banyato, Domesidi, Sari, Tingia, Mome, Sessa, Sano, Shesidia, Pubian Mome, Sasha Kevari, Piemaji, Shesabu, Letema, Tatanaro, Tony Taba Kevari, Mumyama Nilinseja, Sibuiga, Shasa Dream, Shire now, Pizon, Ijan Dagira, the Tano, Taimi Buga, Samawako, Samena Kevari, Piemajiga, Sigo, Lula do Maho, Tainu, Bidarugo, Shinwe Dagedo, Oto Biro, Jena Danak Yuna Shidu Pitata, Hanari Nanganoga, Izanaya Kebari. The Major Demesiri Ne, Diamond Biro, Payapia, Payawune, Dadaniga, Salma Miaswago, Pubi, Mumengeja, Shimora Jasaya, Dinai Mari. Tahabi, Jaimobia, Jaibo Piaruga, Sheu Maswa, Momino Tigede, Piari Pides Reja, Ota Bago, the Maima, Pobia Tabari. Shinsobuga, Mimi Namitami Galagabe, Hanari Murone, the Go Muroko, Gulu Dola Liaga, Dadana Jogo, Devo Sameke to Pibari, the Goma Sani Shadoli, Shimono Zerigo Mimi, Kudo Wibu Mirai Pubari, Oda Bago Wunzin, the Go Muro Wunzin She, Piazzi, the Digole, Sasha Pubi, Momenge, Trinai Mari, Tony Shisano Piazma, Shasa Dre Shisangabe, the Miroroa, Kudo Wibu Mu, Samia Sigazan, Triavari. Motai Tong Yeshi, Muro Konamu Pite, Duana Bumi, the To, Hanari Baku, Motama, Bate, Tekong Shango, Dala, Dalin Sadi Roma, Tisha Jotari, Seribitu Miani, Tony Taba Gevari. Mumine Mulumurua, Boda, Tananarogo, Uso Lekan Shayu, Jesal Nimia Pizarazao, Atsidilane, Kaiji Tabari. Shenso Buga, Nasing Abe, Monoe, Bodavada, Bo, Mido Mumia, Dawin, Shonji Gaitao, Sheu Mon Jasmina Shidi Roko, Madana Ugeadu Pibari. Senumunaj Raito, Motre the Me, Teleto Gedo Pipo Adra, Atoto Mugevari, Teleto the Read the Me, Zaujinga, Ido Pipari. Shemome, Dita Bien, Letato Gapchiti, Dita Bienga, Pogogo Yoshi Lari,
Telugu kelamnya ia sekarang semua viral. Mimi nainga ma Telugu itu sebi tawari. Telugu itu pemana sugar sugar aja. Pada semua senurori itu, tanda bintari kami kau kau sabau. Pemana itu nawi itu naya goda kau kau sami suviro meto kebari. Pada semua senurori itu kau kau dulu itu, sasaran tesisme suviro meto singewari. Todo do me mengjau, tanda bintaru ka pada semua orang itu memikirnya masa mencari. ทว่าก็เอาตาบกูมางั้นโมข้ามาเรื่องกบิจิกาจะอยากเขียนมาเรื่องแต่ในตอนนี้ตรีดมีตั้งแต่ทว่าอพอรีเนบกูจะมาเห็นสิ่งสวยสิ่งนู้นสิ่งสกุลเช่นนี้ได้มีราจาวด้วยสิ่งเสียอยู่บีกูเกะเกวารีแต่ในทว่าพอตาสิ่งนู้นรู้กูเกะราจาวมีเพียงมีเนตินสิกาตินสิโรมีมียุ่งจี้กูเกะมุกูพี่มาแค่ไหนสวีโรสิบไปพี่เลียกาพี่มีเอาจีนีเมกูเกะทว่ารี ทุกเรื่องที่ตามมีจีจ้าดีเลยก็แต่ละท่อก็ไม่อาณาสังเกตุพี่พันสิ่งเจ้าหน้าเลยแต่สิสวีโรตั้งมีปีเกวารีแต่ละท่อตรีดมีเลโก้มีโชว์แต่ตอนเลมิชาเส้นนี้นี่แต่ตอนเลมตีเน่ตัวแต่ตมารู้และโชว์เกียร์วารีแต่ตาพี่ก็ทบีก็จ้าดีละจ้าก็รอชมยังบิดาเบิดตัวสวยจ้าแต่ลูกไม่ได้มาดีลูกมีชีโร่ปูตายยังไม่ได้สวยพี่บาดีลูกพี่จ้าพี่ช่างจีรามุ่งวายเช่นอ๋อมีมีก็เกิดทารีชอบวารอชิสุโรก้า มีมีเอวกำเท้าก็เส้นเนื้อจ้าจีบยาเราเมื่อวานมีสวีดีเดนพิลาชาปวดตาชอบวารอชิสุเลยเส้นอาจารย์เส้นเนื้อจ้าจีเราเมื่อวานเองทว่าใช่ไหมพี่มานารู้ยังนั่งวิ่งกูโชว์ดูกาอลูอลียาพี่เวียดีสีตัววารีแต่ตาพี่เลยทว่าพี่ก็มีมีดอกยาสวาดอกแต่วิ่งกับชาบิรันเองปวดตาบ้านอาชิมาพี่เลยแต่วิ่งโชว์จีลาโรวารี แต่ที่ตมีตลอดทั้งคืนตัวเบต้าพัฒนาทีวีสุดเอ็มยี่เนี่ยอาการไม่ดีมีเบียจีที่มีอาการมึนเกวารีเช่นสาวผู้ก้าพัฒนาบ้านก็เสียงเมียแต่ลูกพัฒนาไม่ทันเวก็เกิดช่องจีเกิดตัวเล็กทั้งคืนอาจจะเกวารีมีมีเบียมาพี่ก็ยาวสิจีมาตอนนั้นก็มีอาสวาเป็นมือกุญย์เป็นเกวารีเบียมาจีเช่นสาวผู้มีอาสวาอยู่เบียมุมเมียก็ตัวก้ามุมีอาสวาอยู่เกิดสิริก้าแต่ก็มีเสียงเสนอเสียงสิริช่วยกันสิริจีเวพยาบาลี พี่มาจีก้าเสนอเสียงช่วยกันสิ่งเราจีก้าลุงเดียจีนยงน่าเรียกว่าทุกสิ่งเราจีมาตราเดียทัดแต่งล่าสวนีก็ตัวกำมือมีพิโลกเกวารีแต่เมื่อเจ้าเดมันสิริก้าที่นั่นเลยเป็นนามะแต่ก็มีก็พิจารณาเสียงมีมารี ช่วยเราจีบมาเจ้าเวงเวงเนี่ยเจเน่ตั้งเบสวาชินีเนี่ยเสนอเสียงสิริจีก็ชอบกับพี่ซีบีสิวันนี้เราเชิญลูกเสกันอีกทีแต่มาดีดีสวาเนี่ยอายุพี่กว่าแล้วจีบีเราจีนยอมยันเราเชิญคนเลี้ยบกันเอาคงเงียบไปช่วยเราพี่อาจีเอชิบะสาวเนี่ยเลี้ยบสิยามาแต่กระไรเท่านี้ลิซเต้เท่าเชียเชเซคนเนี่ยมาเจ้าสาวธนากาทุกพอทุกชีเร่ปานีบาดามุบาดามีมาบาดารุเน่ชิโตตาเร่เจ้าสาวนายต้องนายชิบารี เท่าเจ้าสาวริมาพี่มาจีเชื่อสมุนเนตมาดรอรู้กาแต่ก็เสนอเชิงก็มีเกิดตัวเสนอมีเจมีเกิดตัวพี่เบี้ยมุ่งแม่เก็บบ่มีอากูเจ้าดวงพบยาทาวารีโมได้ทานาชามันยายมีเสสสะดูกาสิโรจิโกเสียเสพี่เบี้ยมุ่งแม่เกจารีทูน่าเชื่อสมุนพี่มาจีเนตมาดรอรู้กาแต่ไม่สิริมีผิวเสียงกันละจวนตาเนี่ยมีสิริบัวบ่าวเชียงเลยเพียร์เจริญเชื่อมาจ้าอยากเสียมีบีโรจีสวาดอลูดานากูพี่จาวารี สิโรเปเลชิจ้าเงี้ยมาเนี่ยจ้าเงี้ยนี่กูคงจะโดนจีรุ่นเนี่ยพูดสิบารีนี่น้องก็มีรู้กูเลยนี่ยาสิ่งตรงนี้สิเลยเบี้ยแม่ตัวมาเลยคงจะโดนนี่เนี่ยสิบารีสิ่งที่กูแค่เนี่ยเป็นสิ่งมั่วมาเจ้าดีเนี่ยเปลือบีโร่ช่วยชาวารีแป้นิงก็เป็นสิ่งมั่วกูข้าวเหวี่ยบีโร่เจ้าเนี่ยเป็นสิ่งมีเอโน่เนี่ยเปเลสิทาวารี สิ่งเราก็จะทำเนี่ยกูลูกที่อาจจะอยู่รอมูราจาวมีมีเอโก้เลยจริงพี่เจช่วยสิน่าเสียงอาบิดากูมีบ้าแค่บีโร่สิ่งเราจีมาช่วยพี่อาทิ้งกันลูกเราเมื่อวานมีดูมีตาลูกกาเลช่วยพี่ตาจีงอาเซียงกูกูบีโร่ปูโซจาวารีพี่มาจีก้าเจ๊จิงถ้าคนอยากไปตาชีข้างล่างจีตะลงกูเลยต้องหลับลูเรมารีสิ่งเราจีเอ็ดเวเนมยังเลี้ยกูลูกเราเมื่อวานอีดูพี่บารีสิ่งเราก็เชื่อแล้วต่อใจกันเนี่ยพี่อาทิ สิ่งเราก็นั่งลาต่อใจกันเนี่ยพี่อาทิตย์ดาวนู่ลาต่อใจหนูพี่อาทิตย์แต่ช่วงก็ใจตัวลูกเขาวารีงั้นตัวลาต่อใจมือเย่พี่อาทิตย์ไอ้ลูกตั้งแต่บีโร่พี่อาทิตย์เย่วันจะกามีพี่ลูกเราไม่วารีจ้าบีพี่อาทิตย์เชื่อมีน้องพี่จ้าบีอาเขมารีเชื่อมีน้องส่งไปเลยมามาหาเชียนจะได้คนนั้นจะพี่ลูกบีโร่จะได้หนีจ้ามาโอ้ไม่แทนไม่เป็นเดียบเป็นไปเนี่ยเป็นกันเอาไว้สาเหตุเป็นมีมีกูใส่สีวารี
ตอนนี้เอาสิ่งสิริบางวันจะมาสิ่งที่รีก็สั่งลูกเสียไปช่วยกันสิริมีจีมาเบี้ยมาจีเสียสอบบุลูเรงเงเร่ก้ามุลูด้านหน้าเนี่ยสั่งเลี้ยงไปรอสิ่งที่เอ็ดไม่เนี่ยมันทำไมหนูมาดีดีพบยาทาร่ากันเสียสอบบุเบี้ยมาดีสิ่งที่จีมาที่อยู่ลิซิ่งช่วยตัวเองลิลงช่วยกันลิลงประกันดังกูสั่งเลี้ยงจะกันเสียมาเร่ ผู้เป็นเชื่อช่วยส่งลิซิ่งช่วยส่งเชื่อสิ่งส่วนนี้สิ่งก็สั่งเสียเลยจะเอาเงินมาเลยส่วนนี้บอกดอลลิซาลีกว่าเชื่อใจลิลงทุ่ยลิลงกล้าสิลิลงเนี่ยสาวนั้นมองลีเป้ลิซาอุนุกุลูเรงเกบารีจากนี้สิ่งที่เอวิอาเวสักุสาวยาปวดจ้ะเด็กสาวที่มีเล่เป็นนี่ดมาสิมีกว่าจังดมาสาดีรุกุลูทาบิโรสิ่งที่อาพิบิมุมันปวดจ้ะเปรียบบุลีบุเน่ป้าวัยลีวัยงูเล่ทาชิวารี เป็นมาจิกาสิโรจิเอตัวทุ่มยาปีส่งนุ่นลาสวาลูเรนทาบิโรนิสิในเล่อุบัติเหตุสาวที่บารีอนาคตสาวเนก้าก็น่าบอกกูจะไปเส้นอาชีพสิริจิโกจินลินดาจิมาสวาเน่ผู้มีจินยงลีชิวารีแต่การเรียนเชี่ยวชีสคนนี้ก็ส่งลาสันลีเอ่ปวดหัวหนิมะงั้นยี่ปีส่วนลูกกระดาจังชาวเนียจามีมีพิจิตรปัญญาอุบัติเหตุใจเขาสิโรก้าและแจ้งเกวีอุบัติภิกขุยาสิกยาบารี สนอเชียเปียสิลีเรจังกูยาซาดเรตารอปัญญาเงาเขมรอชาวทางลีราจังยาซาดเรก้านั่งมาตามยาพิจารมุบารีทว่าเชียงกูอเมจิโชเกียมินลีโตใจเขาสิรอพิบยาจินีเชมิจิอาเนมยากากูดูพิบอจวะแล้วเว็บจิเมพิบารีมาเก้าเนมิลูมิวซาติจังตรีเปลิมะเมจิเอปุเบจิกาพิจักเวตัวบารี ทุนี้จะมาลาบีมายาซาดเรก้าตัวเอกามูใจเข้าสิริปีสิจิที่ติดเดินลุนัยจิสาเรกุดอริโกพิโลนังเกราก้าตารอปัญญาเย็นเนสเกตเมย์เพย์สเกตสกุไรตัวเอกจะเป็นมุริจาวพิบารีเชตามนาฮาวเนียเพย์ทามนาเตมยาสวาเทบิโรเมจิเนตควาไม่เบียไม่ยิมินดาไม่เมตุกาปุซอกเกจาวารี ตารอปัญญาเงาเขมรอยาซาดเรตังอ่ะคุณชาลาจาวใจเข้าสีโรโก้ทุบเรล่ามาปีตาบีช่วยสร้างช่วยดึงเงากันลูกเกวารีทุนเอาใจเข้าสีโรย์ใจกับพี่โตที่อาญาซาฮุยเลก้าตุ้ดาต่อมาญาซาฮุยเลก้าเพื่อนเดียกแค่นอมุเรย์ยาซาดเรก้าแกงกงนอมุเรย์ตาจีบอลีจันทอกาปัญญาทำไมญาซาฮุยแคมิโรฮันนารีทีนั่งกูสักแห่งเงาบารี ทุ่มเงาเลยใจเข้าสีโรกูพี่อาบูลาบิดาเซมีพี่เอาไหนเป็นจังกงเก้ากามูเล่ป้าเต็ดดีสนนเน่เซนโอเชียกระบารีตั้งอาบัติยารุกุเล่ส่งแก่จอมุเกวารีใจข้ากูผู้บริเนาโมบาดานีและเซนฮุยเลก้าจันรินฮุยเลก้าเสดาร์เอช่วยกงสีโรตุสเลตัวปีพี่อาผู้บารีเด็กงมิวซาปัญญาเงาปงเงาท้าจวารีอาเจ้าปัญญาจะมาอาซาก้าใจเข้าสีโรอากระตุกเย่ผู้มีอบิโรฮันนารีกูเปียงเงียบารี แต่ก็มีสาวปัญญาเงาเลยฮันนารีมามีพี่กูอยากช่วยเขาใจเขาเสียร้อยเอ๊ะถ้าเชื่อมีบ่มาอายุแค่เดือนสองเอาเชื่อมีน้องมาทำไมเชื่อเนี่ยเสียลีสาวใจเขาพูดยิ่งสุดเลยสาวติดดีก็สาวลูกค้าใจเขาเสียร้อยตอนนั้นทุนลิสิกาพี่เกวารีเชื่อสาวผู้เนี่ยจริงๆเราทำไมสิ่งที่รู้กันไม่ได้ตลอดปัญญาไม่อยู่ฮันนารีที่นั่งกูสักแค่ไหนก็ใจเขาเสียร้อยก็ลงหน้าเบียร์ช่วยจับปีบารี จะเป็นที่เราเนี่ยเงียบๆนั่งรอจะบูรณาโมโจที่มันจะเจ้าจูบยาเกวารีตัวก้าเอ็มว่าก้าปีนี้เชนีพิจิตรประเดี๋ยวเป๊ะเป๊ะประเดี๋ยวนี้กูไปกับวิโรที่เงียบๆนะจะบูติดกูพิโลเซบีทำไมเต็มลงเกวารีเลยโมโจนั่นสักแค่ไหนก้าฮันนารีเนบิโรก้าไม่งาเสกกว่าวิเรตแต่เลี้ยมยามาติชีเรจะเข้าเซโรก้าทอมินดังอ่ะลิบิซิตคุมยามยาชีเกวาวเลยโมโจนั่นแต่ก่อนเนาะปีมาจีเชนซาบูนั่นแต่เคลาบยามารี พี่มาจีเชื่อสาวบุลัตเตอร์แต่ก็เรื่องเชื่อในเสกคนนี้มาเงี้ยยี่จีเป็นส่วนลูกตาเจ้าใจเขาสีโรจีพี่เบียเขียบยามารีเขมรอยใจเขาสีโรก้าเป็นหนึ่งตาตาเมียตาใจเงี้ยบีโรเป็นหนึ่งเทพิงหงี้บีโรพเนตโตก้าเงี้ยเบียวบุโอโยอุสงหงพี่มาจีเชื่อสาวบุกาละก้าที่เงี้ยเมียน่ะยาวเชื่อใจบุรีกูแต่ไม่โดนที่เมื่อสิรินเนตมีโรเนติกาทารุกาละก้ามุ่งแม่มิวเนมยากาละก้า จากยาเชื่อมีกูใจหนูบิดามยากาละก้าอดีตที่เราสั่งงานในแบบแรกเข้าใจกูมารีแต่การเรียนเชี่ยนเสร็จในคนนี้มาปีเดียวสบิโรก็มีเชื่อมารีพี่มาจีเชื่อสาวบุกามาด้านเราเด็กกามุมยากูใจเขาสีโรเชี่ยมาพิเกวารีทุกุดอริโกเชี่ยนอแต่ไม่สิ่งตัวเสียมหาที่อาดูราเสียกะลีจีดังยูเสียจะเรียกพี่เสียมุนิเสียมยากูจีนายมารี สนอเชใจเขาสิริอาแต่การเรียนเชี่ยนเสร็จตรงนี้มาก็ลุ้นอบีช่วยดึงเงากลุ่มไปเกวารีใจเขาสิริโรเนตกว่าเจ้าในเสียจะสามยากูพิลลบัวจวะเราจุยต้องเสียเนี่ยเลยก็เนี่ยงาสิกุเลลูเรงเกวารี
ตั้งแต่เรื่องเชี่ยนเส้นงานคนนี้ก็เชี่ยตัวเส้นคนนี้ด้วยพี่มาจีก็ถูกมีมาเส้นก็ตอนนั้นเชี่ยมีกูตานี่เส้นสามเอ็ดจอมมือเส้นจากการสื่อรักกูนี่เส้นเนี่ยได้ลาบีรอที่มีสิ่งเล่จริงเชี่ยมีเป็นส่งงานลูกจริงอุปโภคเชี่ยสร้างจริงงานเนี่ยกูตัวบ้ารอมุกเกอร์บารี พี่มาจีเชื่อสาวกูก็กูตัวมีผิวเลี้ยวิบิวสิ่งเจ้าวกันที่กงสันโอชิมาในเส้นวันไม่เปลี่ยนผิวเราไม่เลี้ยงเฉยๆอเมริกันนี่เป็นเพื่อใจใจเสียทุบละในเส้นเนี่ยไม่จำมาผิดจอมบารีแต่มาจอดแต่มาเจดีเนี่ยแต่มีรอจีวิหารเทวีแต่มีเงียสาเทวีรู้กันเสียรอมีรอมีแต่มาจอมมีเนี่ยเป็นหูยาใจจวนตัวบ้าบ้าข้อสังเลยแต่กงลาบีรอพี่มาจีบ้ามาเนี่ยไม่เปลี่ยนสามเจ้ากูได้ผิวสูจาวารี พี่มาจีเอ๋ลูกชอบกันก็ตัดใจหนูไม่ใจไม่แต่ก็เรื่องเสียต้องเสียจากคนนี้ทุกเรื่องล่าสุดสตองเช่ปวดหัวหนีมาฉันน่ะดูต่อมาไม่รู้สาเหตุอันนี้สาเหตุก็คือยุ่งชอบเปล่าจ้าในวันสนองมุดตัวบารี แม่เนี่ยอยากสวยเนี่ยแม่มาสวยส่งแจ้งจีโรมาพี่มาจีเชื่อสาวบุแกน้องคนนี้สวยกว่าอีดูพบยาท่าจ้าก็เลยสอนให้ดูยาบารีพี่มาจีเชื่อสาวบุก็แต่ก็เรื่องเสียต้องเสียลิโกนี่แต่จากคนนี้สักคนนี้มาฉันก็ไม่มาเสียนี่สิแกงออกมาเลยพี่ท้าวสูไม่มาอยากสวยแต่เช้าทำไมเราต้องปีจีนสิพี่มาจีบ่าวิเขมรมาโนตาโรจูโรเน่แต่ไม่รอดูกาไม่จีนเนี่ยพี่จ้าบีก็เลยเลี้ยพี่มาไม่พี่มีกาแม่มาพี่เลี้ยบ่าวิมีพี่เสียเสียที่แม่จีแ
ရှင်ကုန်းမြို့ရဲ့ရှင်ကုန်းမှာဆက်မြန်းစင်ကဘီမာကြီးရဲ့ဆိုင်တော်ကရှင်ကုန်းနောက်တောင်မှာရှိစစ်တပ်နေရာဖြစ်မယ်လို့ခန့်မှန်းရကြောင်းရှင်ကုန်းတမိုင်းဆောင်မှာဖော်ပြပါရီဘီမာကြီးနေရာဆိုင်နေခါမှာလောင်းတော်ကိုဟန်နာရီကိုပြန်မြူဝေးဘီမာကြီးပြောင်းမိတဲ့တကုံရှင်ကုန်းမှာတကြိုခဲ့ပါရီ ရှင်ကုန်းမြို့မြင်းနီကုန်းပြည်သူ့ရှေ့တဲ့စကန်နဲ့ဆန်းကြောက်ကြမှာရှေ့စောဘူးကုန်းဆိုပြီးရှင်နေတိုင်းခုံမော်နေကြတဲ့အရက်ရှိတော့ထိုးရက်ကဘီမာကြီးရှင်စောဘူးတင်ရရှိရာရဲလို့ယူဆကြပါရီဘီမာကြီးအသုံးပြုတဲ့ရွှေကောင်းဆောင်တစ်ခုကိုလည်းလန်ဒန်မြို့ဝီတိုရီယာနဲ့အဲလဘက်ပြနိုင်ကြီးမှာယနေ့တိုင်းပြသထားပါရီဟုတ်ကဲ့ပါ ဒီကနေ့မှကျမတို့ရဲ့ကေဘရာလောကချန်နယ်ကနေတင်ဆက်ပေးခဲ့တဲ့ဇာလန်လီကတော့စာရေးဆရာတန်ထွန်လှေကူရှိသားထားတဲ့မြမပီးရဲ့ဒူရဲတော်ဘီယင်မကြီးရှင်စောဘူးဆိုတဲ့တမိုင်းဇာလန်လေးပဲဖြစ်ပါရရှင်ဒီနေ့မှတင်ဆက်ပေးခဲ့တဲ့ဇာလန်လီကိုအစားကနေအဆုံးထိနားဆင်ရပေးခဲ့ကြတဲ့ပရိသတ်များလို့ကိုကျေးဇူးတူပဲတင်ရှိပါရီနားဆင်ရပေးခဲ့ကြတဲ့ပရိသတ်များအားလုံးပဲတာယာပြောရှင်မေကောင်းတဲ